މެއިން ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. ކޯ ސްޕޮންސަރ، BHM ޓްރޭޑަރސް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އަމާން އަދި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން އަދި ހަމައެއާއެކީގަ އަޅުމެން ފާހަގަކުރަމުން މިދާ ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަޅުމެން ޕީއެސްއެމް ނިއުސް ޓީމްގެ ފަރާތުން ހުރިހާ ބޭފުޅުން ވެސް އަރިސް ކުރަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޤައުމީ ދުވަހާ ގުޅިގެން ޕީއެސްއެމުން ގެނެސްދޭ ހާއްސަ ކޮންޓިނިއުޓީ ޝޯ. މި ކޮންޓިނިއުޓީ ޝޯގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދުވަހުގެ އެކި އެކި ގަޑިތަކުގަ ހިނގަމުންދާނެ މުހިއްމު އެކި ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދެމުންދާނަން. މިއަދުގެ މި ހަރަކާތްތަކަށް ބަލާއިރު ހަމަ ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މި ވަނީ. ގައުމީ ދުވަހުގެ މިއަދުގެ އެންމެ ގިނަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މި ވަނީ އެ ދުވަހެއް ނިސްބަތްވާ ބަތަލުގެ އުފަން ރަށް ކަމަށްވާ ހަމަ މި އުތީމަށް. އެހެންވީމަ އުތީމުގަ ގިނަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވާއިރު އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ހުރިހާ މަންޒަރުތަކެއް ވެސް ގެނެސްދެމުން ދާނަން. އަދި ހަމަ ކޮންމެ އަހަރެކޭ އެއްގޮތަށް މި އަހަރު ވެސް ހަމަ ގައުމީ ދުވަސް ފެށިގެން ދާނީ ގައުމީ ދުވަހުގެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކުގަ. މި ރަސްމިއްޔާތު މާލޭގަ ކުރިއަށް ދާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ އެމަނިކުފާނު ހަމަ މި ގައުމީ ދުވަހުގެ އިތުރު ހަރަކާތްތައް ފެށުމުގެ ގޮތުން ހަމަ އުތީމަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން ގައުމީ ދުވަހަށް ބަލާއިރު މި ދުވަސް ނިސްބަތްވަނީ ބޮޑުތަކުރުފާނަށް. އަޅުމެން ފަސޭހަކަށް ބޮޑުތަކުރުފާނޭ ދެންނެވިކަން ނުގެނެސް އެމަނިކުފާނުގެ މި އަސްލު ނަންފުޅަކީ މި އުތީމު ބޮޑުތަކުރުފާނު އަލްޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދިއްތަ މަހާރަދުން. އަޅުމެންގެ ރާއްޖެ ދުށް ވަރަށް ބަނަ އަދި އަނދިރި ދުވަސްތަކަކުން އަޅުމެން ސަލާމަތް ކުރުމަށްޓަކާ ވަރަށް ހިތްވަރާއެކީގަ މަސައްކަތް ކުރެއްވި ވަރަށް ވަރުގަދަ ފަހުލަވާނެއްގެ ގޮތުގަ ބޮޑުތަކުރުފާނު މި ފާހަގަކޮށްލެވެނީ. އެހެން ކަމަށް ވުމާއެކީގަ އަޅުމެން މިއަދު މި ޒިކުރާ އާކުރަމުން މި ދަނީ އެމަނިކުފާނު އަޅުމެންގެ ޤައުމަށްޓަކާ މި ކޮށްދެއްވި މަތިވެރި ޤުރުބާނީއާ އަދި ހަމަ ދެއްކެވި މަތިވެރި ނަމޫނާއަށްޓަކާ އަޅުމެން ހަމަ މި އެކަމަށްޓަކާ އެ ދުވަސްތައް އެ ބޭފުޅުންގެ އެ ޤުރުބާނީގެ ހަނދާން އާކުރުމަށްޓަކާ އަސްލު ހަގީގަތުގަ މިފަދަ ދުވަހެއް އަޅުމެން މި ފާހަގަކުރަމުންދަނީ. އުތީމު އަޅުމެންނަށް އެކި ގޮތްގޮތުން ޚާއްޞަވާ މައިގަނޑު ސަބަބަކީ ވެސް ބޮޑުތަކުރުފާނުކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ރާއްޖޭގެ އެންމެ ވަރުގަދަ އެއް މިސްކިތްކަމުގަވާ އަޅުމެންގެ އިސްލާމީ މަރުކަޒު އެންމެ ފުރަތަމަ ރާއްޖޭގެ އެހާ ބޮޑު މިސްކިތެއްގެ ގޮތުގަ މި ތަރައްގީވެގެން ދިޔަ މިސްކިތް ވެސް އަޅުމެން މި ނަން ދެވިގެން މިދިޔައީ ބޮޑުތަކުރުފާނަށް. މި ހުރިހާ ކަމެއްގެ ވެސް އަދި އަޅުމެންގެ މާލެއަށް ބަލާއިރު ފުރަ މާލޭގެ ވަށައިގެން މިވާ އެންމެ ބޮޑު މަގަށް ވެސް ނަން ދެވިގެން މިގޮސްފަ ވަނީ ބޮޑުތަކުރުފާނަށް. މި ހުރިހާ ކަމެއް ގުޅިގެން މިގޮސްފަ ވަނީ ހަމަ ހަގީގަތުގަވެސް އަޅުމެން އެ ބޭފުޅަކު އެ ކުރެއްވި މަތިވެރި ޖިހާދާ އަދި ހަމައެކީ ޤައުމަށްޓަކާ ވެވަޑައިގެންނެވި މަތިވެރި ޤުރުބާނީގެ ހަނދާން އާކޮށްދީ، އެ ޒިކުރާ އަބަދުވެސް އަޅުމެންގެ ތެރޭގަ ކުދި ބޮޑަށް އަންނަ ކޮންމެ ޖީލަކަށް އެކަން ހަނދާން ކޮށްދިނުމަށްޓަކާ އެހެންނު. އާދެ، އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަ މިކުރަނީ ހިޖުރައިން 981 ވަނަ އަހަރު މި ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މި ސަލާމަތް ކުރެވޭ ދުވަހާ ގުޅިގެން. މި ބޮޑު ޖިހާދަކީ ހަމަ އަޅުގަނޑުމެން މިއަދުވެސް މިއަދާ ހަމަވެސް ފަޚުރުވެރިވާ ހަމަ ޖިހާދެއްކަން ފާހަގަކޮށްލެވޭ. މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ހަމަ މި ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ މި އަޅުގަނޑުމެންގެ މި ބަތަލުންގެ ޒިކުރާ އާކުރުމުގެ އިތުރުން ހަމަ ކުރިއަށް އޮތް ޖީލުތަކަށް ވެސް މި ވާހަކަތައް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން އެބަ ޖެހޭ. އެގޮތުން ހަމަ މި ދުވަހުގަ އަޅުގަނޑުމެން ތަފާތު އެކި ރިޕޯޓްތައް މެދުވެރިކޮށް އަދި ތަފާތު މި ޒަމާނާ ގުޅުންހުރި ތަފާތު އެކި މި މަންސަތައް މެދުވެރިކޮށް، އާ ޖީލުތަކަށް ކުޑަކުދިންނަށް މި ދުވަހުގެ ޚާއްޞަކަމާ އަދި މީގެ އިތުރުން މި ދުވަސް އެ ދުވަހަކަށް ޚާއްޞަ ވީ ބޭފުޅުންގެ ވާހަކަތައް އެބަ ޖެހޭ ގެނެސްދޭން. އެއީ އެކި އެކި ގައުމުތަކުގެ ހީރޯއިން މިހާރު ފިލްމްތަކުން ފެނިގެން ދާއިރުގަ އަޅުގަނޑުމެން އަމިއްލަ ހީރޯއިންގެ ވާހަކަތައް ދެއްކުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އޭރަށް ކުޑަކުދިން މި ވާހަކަތަކަށް ޝައުގުވެރިވެ، އަޅުގަނޑުމެންގެ މި ޤައުމިއްޔަތު ދިރުވާ އާލާވެގެން ދާނީ. މިއަދު އަޅުގަނޑުމެން ދެކެވޭ އެންމެ ބޮޑު ވާހަކަޔަކީ ރާއްޖޭގަ ޤައުމިއްޔަތު ދިރުވުމުގެ ވާހަކަތައް. ރާއްޖޭގަ ޤައުމިއްޔަތު ދިރުވާ ކަމުގަ ވާނަމަ، މި ބަތަލުން މި ކުރެއްވި ޖިހާދުތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކަން އެބަ ޖެހޭ. މިއަދު ޤައުމު މި އޮތް މިނިވަން ހަމައެއްގެ ތެރޭގަ ނުވަތަ މި އަޅުގަނޑުމެންނަށް މި ޤައުމު މިގޮތުގަ ލިބިފަ މިވަނީ މިފަދަ ތަފާތު އެކި ދިވެހި ދަރިންތައް މި ކުރެއްވި މަތިވެރި ޖިހާދުތަކުގެ ސަބަބުން. އެހެންކަމުން އެ ވާހަކަތައް އަޅުގަނޑުމެން ހުއްޓާ ނުލާ ދައްކަން ޖެހޭ. އަދި ޚާއްޞަކޮށް މިފަދަ ދުވަހެއް ފާހަގަ ކުރާއިރުގަ އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ވާހަކަތައް އަޅުގަނޑުމެންގެ މި ކުރިއަށް ހުރި ޖީލުތަކަށް ފޯރުކޮށްދޭން އެބަ ޖެހޭ. ދެން އަޅުމެންގެ މިނިވަންކަން ގެއްލުނު ކޮންމެ ފަހަރަކަށް އަޅުމެން ނަޒަރު ހިންގާލާއިރު ފެންނަން އޮތް ހަގީގަތަކީ، އަޅުމެންގެ ރާއްޖޭގެ މިނިވަންކަން ގެއްލުނު ކޮންމެ ދަނޑިވަޅެއްގަ އެކަމުގެ ފަހަތުގަ ކޮންމެސް ބޭރު ބަޔަކާ ދިވެހިންތަކެއް ގުޅިފަ އޮންނަކަން. އަދި ހަމައެކީގަ އަޅުމެން ވަރަށް ފަޚުރުވެރި ކަމާއެކީގަ އަޅުމެން ފާހަގަކުރަން ޖެހޭ އެއްކަމަކީ، އެއިން ކޮންމެ ދަނޑިވަޅެއްގަ ދިވެހި ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ޙިމާޔަތްކުރުމަށްޓަކާ ދިވެހި ދަރިންތަކެއް އަބަދުވެސް ތެދުވިކަން. މާޒީއިން ފެންނަން އޮތް 4000އެއްހާ ދިގު ދިވެހި ތާރީހަށް ބަލާއިރުވެސް ހަމަ މި ހަގީގަތް އަޅުމެންނަށް އެބައޮތް ފެންނަން. އަދި ބޮޑުތަކުރުފާނުމެން އެ ކުރެއްވި ވަރުގަދަ ޖިހާދު. އުތީމު ތިންބެން އެހެންނޫންތޯ؟ މި ވެވަޑައިގެންނެވި މަތިވެރި ޤުރުބާނީއަކީ މީ މިއަދު އަޅުމެންގެ ފަތްފުށްތަކުން އަދި ހަމައެކީގަ އަޅުމެންގެ ދޫތަކުގެ އެ ވާހަކަތަކެއް ދެކެވެން ޖެހޭ ވާހަކަތަކެއް. ސަބަބަކީ މިފަދަ ވާހަކަތަކުން ހަގީގަތުގަ އަޅުމެންގެ ޒުވާން ޖީލަށް އެ މި މަގު ދައްކައިދެނީ މުސްތަޤްބަލްގަ މިފަދަ އެއްވެސް ކަމެއް އަޅުމެންގެ ތެރެއިން އައިސްފި ކަމުގަ ވަނީނަމަ، އަޅުމެން ތެދުވަން ޖެހޭނެކަން އަދި އަޅުމެންގެ ޤައުމަށްޓަކާ ޤައުމުގެ މިނިވަންކަން އަބަދުވެސް އަމިއްލަ ފުރާނަޔާ، އަމިއްލަ މިނިވަންކަމާ އަދި އަމިއްލަ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކަށްވުރެ އިސް ވާނެކަން ހަމަ ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރަން ޖެހޭ. އެހެންކަމަށް ވުމާއެކު މިފަދަ ދުވަހެއް ފާހަގަކުރަމުން ދާއިރު އަޅުމެން ބަލާލަން އެބަ ޖެހޭ މި ތާރީހަށް. ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް ޕޯޗުގީޒުން އެއީކީ އާދައިގެ ބައެއް ނޫން. އެއީ އަޅުމެންނަށް އެ ވާހަކަތައް އަދި ހަމައެކީ އަޅުމެންގެ އެކި މި ގްރޭޑްތަކުގެ ވާހަކަ ކިޔަވައިވެސް ދެވުނު. އަދި ހަމައެކީގަ އެކި އެކި މި ފޮތްތަކުން އަޅުމެންނަށް ފެންނަން އޮތް ހަގީގަތަށް ބަލާއިރު އެއީ ކަނޑުގެ ބާޒުންތަކުގެ ގޮތުގަ އެ ދުވަސްވަރު ހަމަ މުޅި ދުނިޔޭގަ ވެރިކަން ކުރަމުން ދިޔަ ވަރަށް ނުރައްކާތެރި ބައެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ސިފަކުރެވިފަ މި ވަނީ. އެހެންކަމަށް ވުމާއެކު އެފަދަ ބަޔަކާ ދެކޮޅަށް ރާއްޖޭން ތެދުވިއިރު އާއްމު ގޮތެއްގަ އަޅުމެން ދައްކާ ވާހަކައެއް މިހާރުވެސް ރާއްޖެއަށް ބަލާއިރު ދުނިޔޭގެ އެހެން ޤައުމުތަކާ އަޅާ ބަލާއިރު އަޅުމެން ވަރަށް ކުޑައޭ. އެހެންނަމަވެސް ރާއްޖެ ކުޑަ ނޫންކަން، ރާއްޖެއަށް ކޮންމެ ބަޔަކާ ދެކޮޅަށް، ރާއްޖެއާ ދެކޮޅަށް ތެދުވާ ކޮންމެ ބަޔަކާ ދެކޮޅަށް ދިވެހިން ތެދުވާނެކަން އަޅުމެންނަށް ފެންނަން އޮތީ މިފަދަ މާޒީގެ ރީތި ޞަފްޙާތަކުން. އެހެންނޫންތޯ؟ ރާއްޖޭގެ ބިން ކުޑަ ނަމަވެސް ރާއްޖޭގެ މި ދިވެހީންގެ އަޒުމްތައް ކުޑަ ނޫންކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ. ދެން އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި ދުވަހުގެ ވާހަކަތައް ދެކެވޭ އިރުގަ މި ދުވަހާ ގުޅޭ ތަފާތު އެކި ވާހަކަތައް އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ވެސް ހަމަ ކިޔާދޭން އެބަ ޖެހޭ. އެހެންކަމުން ހަމަ ޕީއެސްއެމް ނިއުސްއިން ވެސް މި ގެންދަނީ އެ މަސައްކަތް މި ކުރައްވަމުން. އެގޮތުން ހަމަ މި ޕީއެސްއެމް ނިއުސްއިން މިވަނީ ހަމަ ޤައުމީ ދުވަހާ ގުޅިގެން ޚާއްޞަ ޑޮކިއުމެންޓްރީއެއް ވެސް ތައްޔާރުކޮށްފަ. އަޅުގަނޑުމެން ހަމަ މިއަދު ތިބޭފުޅުންނާ ހިސާބަށް އެ ޑޮކިއުމެންޓްރީ ވެސް ހަމަ ގެނެސްދޭނަން. މި ޑޮކިއުމެންޓްރީގެ މަޤްޞަދަކީ ވެސް ހަމަ މި ރައްޔިތުން އަދި ޚާއްޞަކޮށް މި ޖީލުތަކަށް މި ޤައުމީ ދުވަހާ ގުޅޭގޮތުން މީގެ ކުރިން ނޭނގޭ ގިނަ ވާހަކަތައް ހިއްސާ ކުރުން. އެގޮތުން މިރޭ 10 ޖަހާއިރުގަ މި ޑޮކިއުމެންޓްރީ އަޅުގަނޑުމެން އެއާ ކުރާނަން. އެހެންކަމުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ މި ޑޮކިއުމެންޓްރީ ބެއްލެވުމަށް ދައުވަތު އަރުވަން. އަޅުގަނޑުމެން މި އަމާޒު ހިފާފަ މިވަނީ ހަމަ ތަފާތު އެކި ދުވަސްތަކާ ގުޅިގެން ރައްޔިތުންނަށް މި ނޭނގޭ ވާހަކަތައް ދިވެހިންނަށް އެ ކަމުގަ މި އެކަމާ ގުޅިގެން މި އެނގެން ހުރި ވާހަކަތަކަށްވުރެ ގިނަ ވާހަކަތަކެއް ތަފާތު އެކި އެކި މި ބޭފުޅުން މެދުވެރިކޮށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ހަމަ މި ޑޮކިއުމެންޓްރީ ތެރެއިން ވެސް ހަމަ ގިނަ މައުލޫމާތުތަކެއް ލިބިގެންދާނެ ކަމަށް ހަމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަން. ދެން ހަމައެކީގަ އަޅުމެންގެ މި ދުވަހަށް ބަލާއިރު، ދުވަހުގެ ހަރަކާތްތަކަށް ބަލާއިރު، ޤައުމީ ދުވަހުގެ ހާއްސަ ރަސްމީ ޖަލްސާއެއް ކޮންމެ އަހަރަކުވެސް އެބަ ބާއްވާ. މި ރަސްމީ ޖަލްސާ މި އަހަރު ފުރަތަމަ ފަހަރަށް ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ އުތީމުގަ. މި ބޮޑުތަކުރުފާނު އެ ރަށަކަށް ނިސްބަތް ވަޑައިގަންނަވާ ރަށްކަމުގަވާ އުތީމުން ހަމަ މި ދުވަހާ ގުޅިގެން ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވަމުން އަންނަކަން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. އަޅުމެންގެ ނިއުސް ޓީމްގެ ފަރާތުން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތާ މަންޒަރު ގެނެސްދިނުމަށްޓަކާ މި ވޭތުވެދިޔަ މި މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަވާކަން ފާހަގަކުރެވޭ. ހަމަ އެއާ އެކީގަ އުތީމުގެ ރައްޔިތުން މި ފަޚުރު ބަލައިގަންނަނީ ހަމަ ވަރަށް ތަފާތު، ވަރަށް އާދަޔާ ހިލާފު ޖޯޝެއް. އެ ރަށުގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ހިތުގަ ތަފާތު ވިންދެއް، ތަފާތު ޖަޒްބާތެއް އަޅުމެންނަށް ހަމަ ކޮންމެ ރިޕޯޓަކުން ވެސް ފެނިގެން ދިޔަ. އެއީ ޤައުމީ ވަންތަ ރޫހު ހަމަ އެ ރަށުގެ ކުދިބޮޑު އެންމެންގެ ހިތުގަ މި އޮންނަ އޮތުން. އަދި ބޮޑުތަކުރުފާނު އެ ރަށަކަށް ނިސްބަތްވެވަޑައިގަތީތީ، އެ ރަށުގެ ރައްޔިތުން އެ ވާ އުފަލާ އަދި ހަމައެކީ އެކަމުގެ ޝަރަފް އެ ކޮންމެ ރައްޔިތެއްގެ ހަމަ މި ވާހަކަތަކުން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންކަމަށް ވުމާއެކީގަ މިއަދު އަޅުމެން މި ގެނެސްދޭ ބޮޑުތަކުރުފާނަށް ހާއްސަ އަދި ހަމައެކީގަ މި ދުވަހަށް ހާއްސަ ޑޮކިއުމެންޓްރީގެ ތެރެއިން މިފަދަ ވަރަށް މުހިއްމު އެކި އެކި ޖަޒްބާތުތަކާ އަދި އެއާއެކީގަ އެކި ވާހަކަތައް ހަމަ ހިމެނިގެންދާ ޑޮކިއުމެންޓްރީއެއް މި. އަޅުމެން ޑޮކިއުމެންޓްރީ މިރޭ އެޅުވިކަމުގަ ވިޔަސް މިއަދު މި ކުރިއަށް މިދާ ކޮންޓިނިއުޓީ ޝޯގެ ތެރެއިން ދުވަހާ ގުޅުން ހުރި އެކި އެކި ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިވަނީ ހަމަޖެހިފަ. މިގޮތުން އަޅުން ކުރިން ފާހަގަކުރިހެން ޤައުމީ ދުވަހުގެ ހާއްސަ ޖަލްސާ އުތީމުން މިއަދު ގާތްގަނޑަކަށް 9:30 އެހާކަން ހާއިރު އެ ރަށުގަ ކުރިއަށް ދިއުމަށް ހަމަޖެހިފަވާއިރު، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޤައުމީ ދުވަހުގެ ޖަލްސާ ވެސް ގެނެސްދޭނަން. އަދި ޖަލްސާގެ ތެރެއިން ހަމަ މި ފަހަރު އަޅުމެންނަށް ދިވެހި ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފަވާ އެކި އެކި ބޭފުޅުންގެ އަގު ވަޒަން ކުރުމަށްޓަކާ މި ދެއްވާ ހާއްސަ އިނާމް ވެސް ހަމަ މި ޖަލްސާގެ ތެރޭގަ ދެވުމަށް ހަމަޖެހިފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ފުރަތަމަ ފަހަރަށް މި މާލެއިން ބޭރުގެ އެހެން ރަށެއްގަ ހަމަ މި އިނާމު ދޭ ފުރަތަމަ ފަހަރު ކަން ފާހަގަކޮށްލެވޭ. ޖަލްސާ މީގެ ކުރިން ވެސް ހަމަ އުތީމުގަ ބާއްވާފަ ވެސް އެބަ ވޭ. އެހެން ނަމަވެސް ހަމަ މި ރަސްމިއްޔާތުގެ ތެރެއިން މި ދޭ އިނާމު ކުރިން އަބަދުވެސް ދެމުން އައީ މާލޭގަ މި ބާއްވާ ޖަލްސާގަ. އެހެން ނަމަވެސް މިއަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމާފަ މި ވަނީ މި ޖަލްސާގެ ތެރެއިން، އުތީމުގަ މި ބާއްވާ ޖަލްސާގެ ތެރޭގަ އިނާމުވެސް ދިނުމަށް. އަދި މީގެ އިތުރުން ހަމަ މި ޤައުމިއްޔަތަށްޓަކާ މި ވަފާ ކުރިން ވެސް ދެންނެވި ގޮތަށް ހަމަ މި އުތީމުގެ ރައްޔިތުން މި ކުރާ މަސައްކަތްތަކަށް، އެ މަސައްކަތް މި ބަލާގަތުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ މި އުތީމުގެ ރައްޔިތުންނަށް ޚާއްޞަ ޝަރަފު އެރުވުމަށްޓަކާ ވެސް ނިންމަވާފަ. އެހެންކަމުން މިއަދުގެ ޖަލްސާގަ ހަމަ މި އެ ޝަރަފު ވެސް އެރުވުން ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދިޔަ ތަފާތު އެކި މި އަޅުގަނޑުމެން މި ގެނެސްދިން މި ދުވަސްތަކުގަ ގެނެސްދިން ރިޕޯޓްތަކުން ވެސް ފެނިގެން ދިޔަ އުތީމުގެ ރައްޔިތުން މިހާރު އެ ރަށުގަ ހުރި ތަރިކަތައް ރައްކާތެރި ކުރުމަށްޓަކާ އެންމެ ކުރިއްސުރެން ކުރަމުން އައި ބުރަ މަސައްކަތް. މިއަދު ވެސް ހަމަ އެގޮތަށް އެ ތަންތަން ފެންނަން ހުރުމަކީ އެއީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ ބުރަ މަސައްކަތްކަން ހަމަ ފާހަގަ ކުރެވޭ. އެއީ މިހާރު އެ ތަންތަން ބެލެހެއްޓުމަށްޓަކާ ވަކި އިދާރާއެއް އޮތް ނަމަވެސް މި ކުރިން އެ ތަފާތު އިދާރާތަކެއް އުފެދިފައެއް ނުވޭ. އެހެން ނަމަވެސް ރައްޔިތުން އަމިއްލަ ޒިންމާއެއް ގޮތުގަ ދެކިގެން އެކަންތައްތައް މި ބަލަމުން ގެންދިޔައީ. އެހެންކަމުން ހުރިހާ ފަރާތްތަކުން ވެސް މިގޮތަށް ރަށުގަ ހުންނަ ތަރިކަތައް ބެލެހެއްޓުމުގަ ރަށުގެ ރައްޔިތުން އެ މަސައްކަތް ކުރަން ޖެހޭ ކަމަށް މި ވަނީ ހަމަ ފާހަގަކޮށްފަ. ދެން ހަމަ މިއާއެކީ އަޅުމެންނަށް އިދު ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ، ރާއްޖޭގެ ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ ޤައުމާ ގުޅުން ހުރި މުހިއްމު ތާރީހީ ވަރަށް ގިނަ ގިނަ ބިނާތަކެއް ހުރިކަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް އުތީމު ރައްޔިތުން މި ދެއްކި މި ނަމޫނާ މި ވޭތުވެ ދިޔަ އެތައް ސަތޭކަ އަހަރެއް ވަންދެން މި ތަން ބަލަހައްޓާ ބޮޑުތަކުރުފާނުގެ ހަނދާންތައް ރައްޔިތުންނާ ހިސާބަށް ގެނެސް، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ކޮންމެ އަހަރަކު ވެސް ހަމަ އެކި ދުވަސްތަކުގަ މި ގަނޑުވަރަށް ޒިޔާރަތްކޮށް، ގަނޑުވަރުގެ މި ވަރަށް ގިނަ އާދަޔާ ހިލާފު ކަންތައްތައް ވެސް ހިމެނޭ ތަނެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވިފަ ހުންނަ ގަނޑުވަރެއް. މިހެންކަމާއެކީގަ ގަނޑުވަރު ބަލާލުމަށްޓަކާ ހަމަ ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންނަށް ވުރެ ހަމަ ދިވެހިން ވެސް ދާވަރު މަދެއް ނޫން. އެހެންކަމުންމާއެކީގަ އަޅުމެންނަށް މި އެނގިގެން ދިޔައީ އުތީމު ރައްޔިތުން މި ފަހުރު ބަލާގަތީކީ އިއްޔެއަކު ނޫންކަން، މިއަހަރު ގައުމީ ދުވަހާ ޖެހިގެންނެއް ނޫންކަން. މީގެ އެތައް އަހަރެއް ކުރިން ފެށިގެން ވެސް އެ ރަށުގެ ރައްޔިތުން ހަމަ މި ޝަރަފު ބަލާގަނެ ބޮޑުތަކުރުފާނު އެ ރަށަށް ނިސްބަތް ވަޑައިގަތީ އެކަން ދެމެހެއްޓުމަށްޓަކާ، އެ ޒިކުރާ އާކުރުމަށްޓަކާ ގައުމީ ފެންވަރުގަ މި ދުވަސް ފާހަގަކުރުމަށް މި ފެށުމުގެ މާ ކުރިން ފެށިގެން ވެސް މި ކަންތައްތައް ބަލަހައްޓަމުން ދިޔަކަން އަޅުމެންނަށް މިއަދު އެނގެން މިއޮތީ. އިދުވެސް ހަމަ ތި ފާހަގަކުރެއްވިހެން ވަކި ހާއްސަ އިދާރާއެއް އެހެން ހިސާބުތަކުގަ ހަމަ މިފަދަ އަޅުމެންގެ މި ރަސްކަމުގެ ކޮއިލާ ގުޅުން ހުރި ހަމަ އެހެން ތަންތަން ހުރި ބައެއް ރަށްރަށް އެބަހުރި ރާއްޖޭގަ. އަދި ހަމައެކީގަ އަޅުމެންގެ ދީނާ ގުޅުން ހުރި މި ހިރިގަލު މިސްކިތްތަކާ މިފަދަ އެތައް ތަނެއް ހަމަ ހިމާޔަތް ކުރެވިގެން އެ ވާހަކަ އަޅުމެން ތެރޭގަ ވަރަށް ގިނައިން ދެކެވޭ. އެހެންނަމަވެސް އުތީމު ރައްޔިތުން މި ދައްކަވައިދިން ނަމޫނާ މީ ހަމަ ތަފާތު ނަމޫނާއެއް، އެހެންނު؟ އުތީމުގެ ރައްޔިތުން ހަމަ މި ކުރަމުން އަންނަ ބުރަ މަސައްކަތްތައް ފާހަގަކުރުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ޤައުމިއްޔަތަށް ޚިދްމަތް ކުރެވުމުގެ މި ޚާއްޞަ ޝަރަފު އެރުވުމަށްޓަކާ ނިންމަވާފަ. މިކަމާ ގުޅިގެން ހަމަ އުތީމުގެ ރައްޔިތުންގެ ޚިޔާލު ވެސް އަޅުގަނޑުމެން ބަލާލިން. އެކަމަކު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް އުތީމުގެ ރައްޔިތުން މި ޚާއްޞަ ޝަރަފާ ގުޅޭ ގޮތުން ދެކޭ ގޮތް ގެނެސްދޭނަން. އަލިފް އުތީމަކީ ރާއްޖޭގަ އާސާރީ ބިނާތައް ނުވަތަ ރާއްޖޭގެ ތާރީޚާ ގުޅޭ އާސާރީ ތަންތަން އެންމެ ގިނައިން ފެންނަން ހުރި އެއްރަށް. މި ރަށަށް ބަލާލާއިރުގަ އުތީމު ގަނޑުވަރާ، ކަނދޮޅު މިސްކިތާ، ކަޑަކާނިގަހާ މިފަދަ ތަންތަނަކީ ރާއްޖޭގެ ތާރީޚާ ވަރަށް ބޮޑަށް ގުޅުންހުރި ތަންތަން. މި އާސާރުތަކަކީ ގާތްގަނޑަކަށް 500އެއްހާ އަހަރު ވެފަވާ ތަންތަން. މި ތަންތަން އެގޮތުގަ މިހާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ އުތީމުގެ ރައްޔިތުން މިވަނީ ވަރަށް ބޮޑު ޤުރުބާނީއެއް ވެފަ. އަދި ހަމަ ވަރަށް ބުރަ ބޮޑެތި މަސައްކަތެއް މިރަށުގެ ރައްޔިތުންނާ އަދި ހަމަ ބޮޑުތަކުރުފާނު ހަނދާނީ މަރުކަޒުގެ މުވައްޒަފުން މިއަންނަނީ ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މިރަށުގެ ރައްޔިތުން ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ މަސައްކަތްތައް ފާހަގަކުރައްވާ، އެކަމުގެ ޚާއްޞަ ޝަރަފު ރަށުގެ ރައްޔިތުންނަށް އެރުވުމަށް ނިންމަވާފަ. މިކަމާ ގުޅިގެން މިރަށުގެ ރައްޔިތުން ފާޅުކުރަމުންދަނީ ވަރަށް އުފާވެރި ޝުޢޫރުތަކެއް. އުތީމުގެ ބަސްބުނަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން މިކަމާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ފަޚުރުވެރިވެ އުފާވޭ. މި ފުރަތަމަ ކަމަކަށް އުތީމު ރައްޔިތުންނަކީ މި ތަރިކަ ހިމާޔަތްކުރުމަށް މި ކާބަފައިން އިރުއްސުރެ ފެށިގެން ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް ވެފަ އޮތް ރަށެއް. އެހެންވީމަ އެދުވަހު އުތީމު ރައްޔިތުން ކުރި މި މަސައްކަތުގެ އަގު ދިވެހި ސަރުކާރުން ބަލައިގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ތަކުރުފާނާ ގުޅުން ހުރި ހުރިހާ ބިނާތަކެއް ވަރަށް ލޯތްބާ ވަރަށް އިޙުތިރާމާ އެކީ މިތާ ހުރިހާ މުވައްޒަފުން އުތީމު ރައްޔިތުން މީގެ ކުރީގަސް ވަރަށް ލޯތްބާ އިޙުތިރާމާ އެކީ މަސައްކަތް ކުރަމުން ގެންދިޔަ. އަޅުގަނޑު މި ރައްޔިތުން މިކުރާ މަސައްކަތް މިއަދުގެ މި ސަރުކާރުން ބަލައިގެންފި. އެއީ އަޅުގަނޑުމެންނަށް މިދިޔަ އެއްވެސް، މާޒީގަ މިދިޔަ އެއްވެސް ސަރުކާރަކުން މިކަހަލަ އެވޯޑެއް، މިކަހަލަ އަޅުގަނޑުމެންގެ މި ކުރަމުންދާ މަސައްކަތުގެ އަގު ވަޒަންކުރުން ފުރަތަމަ ފަހަރަށް ރައީސަށް އަޅުގަނޑު ހިތުގެ ލޯތްބާއެކު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބަށް ހަތަރުސަތޭކަތަކެއް އަހަރު ވީއިރުވެސް އިމާރާތަކީ ހަމަ އެ އިމާރާތް ދެމެހެއްޓިގެން އަންނާނެ ބަޔަކު މީހުންގެ ސަބަބުން އެ ދެމެހެއްޓިގެން އަންނާނެ. އެހެންވީމަ އެގޮތުން ބަލާކަމަށްވަންޏާ އެވޯޑް ހަމަ ހައްގު އުތީމު ރައްޔިތުންނަށް. އުތީމު ތާރީހީ ރަށަކަށް ވާތީވެ، އުތީމު ރައްޔިތަކަށް ވާތީ ހަމަ ހުރިހާ މީހުންނަކީ ވެސް ވަރަށް ފަޚުރުވެރިކަމާއެކީ މި ތާރީހީ ބިނާ ރައްކާތެރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއް. މިއޮންހާ ދިގު މުއްދަތުގަ އުތީމު ގަނޑުވަރު ބެލެހެއްޓުމަށްޓަކާ ރައްޔިތުން ކުރި މަސައްކަތުގެ އަގު ވަޒަންކުރެއްވި ހަމައެކަނި ވެރިޔަކީ މި ރައީސް މުއިއްޒޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އެއީ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ވެސް ވާހަކައަކީ އެކަހަލަ ހާއްސަ ކަމެއް އަދި މިހާތަނަށް ނިންމާފައެއް ނުވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އެ ނިންމެވި ނިންމުމަކީ އުތީމު ރައްޔިތުން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ނިންމުމެއް. ދެން އެ ގަނޑުވަރާ ދޭތެރޭ ލޯބި ހުންނާނެ ވަރު ދެން ކޮއްކޮމެން ވިސްނާ އުތީމު ރައްޔިތުން. ހަމަ މިހާރުވެސް އެ ލޯބި މި ހުންނަނީ. އެހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ކާބަފައިން މިކުރި މަސައްކަތަކީ މީ މިއަދުގެ ޒުވާނުން އަޅުގަނޑުމެން އުތީމު ރައްޔިތެއްގެ ހައިސިއްޔަތުން ފަޚުރުވެރިކަމާއެކުގަ އަޅުގަނޑުމެން މިކަން ބަލައިގަނެ، ކުރިއަށް އޮތް ޖީލުތަކަށް މިކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ޒުވާނުންނަށް ވެސް އެ ހިތްވަރު ލިބި، އެ އަޒުމުގަ މަސައްކަތް ކުރަން ލިބުނު ފުރުސަތު. 1986 ވަނަ އަހަރު ބޮޑުތަކުރުފާނު ހަނދާނީ މަރުކަޒު އުފެދުމާ ހަމަޔަށް މިތަނަށް ރަސްމީކޮށް މުވައްޒަފުން ލައިގެން މިތަން ބަލަހައްޓަމުން އައިސްފައެއް ނުވޭ. އުތީމުގަ މިހުރި އާސާރީ ބިނާތައް މިގޮތުގަ އަންނަން އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަށްޓަކާ އުތީމުގެ ރައްޔިތުން ވަނީ ވަރަށް ބުރަ ބޮޑު މަސައްކަތެއް ކުރައްވާފަ. ހާއަލިފު އުތީމުން އައިމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް. އާދެ، ހަމަ ރައްޔިތުންގެ ޚިޔާލުން ވެސް ހަމަ އިނގެން މިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވާ ޚާއްޞަ ޝަރަފަކީ ހަމަ މި ވަރަށް މުހިއްމު ޝަރަފެއްކަން އަދި ރައްޔިތުންނަށް ވެސް. އެހެން ރައްޔިތުން މި މަސައްކަތް ކުރަމުން މި ދަނީ އަމިއްލަ ކަމެއް ގޮތުގަ ދެކިގެން މި ކޮންމެހެން ޤައުމުގެ އެންމެ އިސް ވެރިޔާ ވިދާޅުވެގެން ކުރަންޖެހޭ ކަމެއް ނޫން ކަމަށާ އަދި އަމިއްލަ އެކަންތައްތައް ކުރަންޖެހޭ ކަމަށް މިވަނީ ފާހަގަކުރައްވާ. ދެން ހަމައެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ، މި ދުވަސް ފާހަގަކުރަން ރާއްޖޭގެ ރަސްމީކޮށް ފެށިގެން މިދިޔަ 1946 ވަނަ އަހަރު، މި ރާއްޖޭގަ މި ދުވަސް ޤައުމީ ފެންވަރުގަ ފާހަގަކުރާތާ މިހާރު ގާތްގަނޑަކަށް 79 އަހަރު ވެގެން ދިޔައިރު، އެ ޝަރަފު މީގެ ކުރިން ލިބިފައެއް ނުވެވޭ. މި ޝާޒިޔާގެ ރިޕޯޓުން ވެސް ފާހަގަކުރެވިއްޖެ 500 ވުރެ ގިނަ ދުވަސްވެފަވާ އާސާރީ ބިނާތަކެއް ހިމެނޭއިރު، މި ތަންތަން ހިމާޔަތްކުރުމަށްޓަކާ އަދި ރައްކާތެރި ގޮތުގަ ދެމެހެއްޓެނިވި ގޮތުގަ ކުރިއަށް އޮތް ޖީލުތަކަށް ގެނެސްދިނުމަށްޓަކާ އެ ރަށުގެ ރައްޔިތުން މިވަނީ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. މި ކުރު މުއްދަތެއް ނޫން، ދިގު މުއްދަތެއްގަ ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން މިފަދަ އާސާރުތައް ދެމެހެއްޓުމަކީ މީ ހަމަ ގިނަ މަސައްކަތެއް. ހަމައެކީގަ އެކަމުގެ ވަރަށް ކަވި މަސައްކަތެއް މި މަސައްކަތަކީ. އެހެންކަމުން ވުމާއެކީގަ މި ޝަރަފު ދެމެހެއްޓުމަށްޓަކާ އުތީމު ރައްޔިތުން މި ވެވަޑައިގެންނެވި ގުރުބާނީ އަދި ހަމައެކީ ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކުރައްވާ ރާއްޖޭގެ އެންމެ މަތީ ވެރިޔަކު މިފަދަ ޝަރަފެއް ރަށުގެ ރައްޔިތުންނަށް އެރުވުމަކީ މި ރަށުގެ ރައްޔިތުން ހަމަ ވަރަށް އުފާވާ ކަމެއް ގޮތުގަ އަޅުމެންނަށް މި ދެންމެ ރިޕޯޓުން ހަމަ ފެނިގެން މިވަނީ ގޮސްފަ. ދެން ހަމައެކީގަ މިހާރު އަޅުމެންނަށް ތިބޭފުޅުންނަށް ހަމަ މި ގެނެސްދެނީ މިއަދު 7 ޖެހުމާ އެކީގަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށްޓަކާ މި މާލަން އެ ސަރަހައްދު ތައްޔާރުވެފަވާ މަންޒަރު. މި ގައުމީ ދުވަހާ ގުޅިގެން ދިދަ ނެގުމަށް ހަމަޖެހިފަ މިވަނީ ޖުމްހޫރީ މައިދާން މި ހިމެނޭ ސަރަހައްދުގަ. އަދި މި ސަރަހައްދުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އަދި ހަމައެކީގަ ދައުލަތުގެ އިސް ވެރިން ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް ހަމަ ވަގުތުން 7 ޖެހުމާއެކީ ގެނެސްދޭން ވާހަކަ ދަންނަވާލަން. އަދި ހަމަ މި ގައުމީ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރުގަ ހަމަ މި އުތީމުގެ ވާހަކަތައް ނުދައްކާ ހަމަ ނުވާނެ. އެހެން އުތީމަކީ މި ކަންތައްތައް ފެށިގެން އައި ހިސާބު. އެގޮތުން ހަމަ ތިން ބެއިން، އުތީމު ތިން ބެއިން އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް އަލި ތަކުރުފާނާ އަދި މުޙައްމަދު ތަކުރުފާނާ ހަސަން ތަކުރުފާނާ. ވަރަށް ގިނަ އަޅުމެން މިހާރުވެސް މިސާލު ޖަހާ. ތިން ބެއިން ފެނިއްޖެ ނޫން، ތިން ފިރިހެނުން ފެނި ކަމެއްގަ އުޅޭ ކަމުގަ ވަނީނަމަ އަޅުމެން މިއަދުވެސް އުތީމު ތިން ބެއިންނޭ އަޅުމެން ބުނަން. އެއީ އަޅުމެންގެ އަތްމަތީ ބަހެއް، އުތީމަށް ނިސްބަތް ނުވި ކަމުގަ ވީނަމަވެސް އަޅުމެން ބޭނުން ކުރާ ބަހެއް. އޭގެ މާނައަކީ ހަގީގަތުގަ އަޅުމެންގެ ހިތުގަ ހަގީގަތުގަ އަޅުމެން ގަބޫލު ކުރަމޭ، ކޮންމެވެސް ހިސާބެއްގަ މި ވާހަކަ ނުދެއްކި ކަމުގަ ވީނަމަވެސް، ކޮންމެ ދުވަހެއްގެ ކޮންވަރސޭޝަން ތެރޭގަ ނުވަތަ އެ ވާހަކަ ދެކެވޭއިރު، އެ ވާހަކަ އަޅުމެން އަބަދު ދުލަށް ނުގެނަ ކަމުގަ ވީނަމަވެސް އަޅުމެން ގަބޫލު އެބަ ކުރަމޭ، އުތީމު ތިން ބެއިންނާ ދަނޑހެލު މިވީ ގުރުބާނީ ނުވަތަ އެ ބޭފުޅުންގެ މަތިވެރި ޖިހާދަކީ މީ ހަމަ މުޅި ޤައުމު މިއަދުވެސް ހަނދާން ކުރާ އަދި މަތިވެރި ޒިކްރާގެ ގޮތުގަ އަޅުމެންގެ ހިތުން އެކަން ގަބޫލު ކުރާކަން އަންގައިދޭ ދަލީލެއް އެހެންނު. އަޅުގަނޑުމެން ހަމަ މި ދުވަސް ފާހަގަ ކުރާއިރު ކުރިން ވެސް ދެންނެވިހެން މި ދުވަހުގެ މި ޚާއްޞަކަމާ އަދި މީގެ އިތުރުން މި ދުވަހުގަ ކަންތައްތައް ހިނގާދިޔަ ގޮތާ ގުޅޭ މައުލޫމާތުތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން. އަދި އޭގެ އިތުރުން ހަމަ އާ ޖީލުތަކަށް މި ވާހަކަތައް ފޯރުކޮށްދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ހަމަ ސޯޝަލް މީޑިއާގެ އެކި މަންސަތަކުން ވެސް ހަމަ ފެނިގެން ދާ ގޮތުގަ މި ބައެއް ފަހަރު އަދިވެސް ހަމަ މި އާ ޖީލުތަކަށް މި ފަދަ ދުވަސްތައް ރާއްޖޭގަ މި ފާހަގަކުރާ ދުވަސްތައް އޮޅިފަ އޮންނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. ކީއްވެގެންކަން ގައުމީ ދުވަހެއް ފާހަގަކުރަނީ، މާދަރީ ބަހުގެ ދުވަހެއް ފާހަގަކުރަނީ، ނުވަތަ މި އެނޫންވެސް މި ތަފާތު އެކި ނަސްރުގެ ދުވަސް ވެސް، އެއީ ވަރަށް އޮޅުވާލާ ދެ ދުވަސްތައް. ޝަހީދުންގެ ދުވަހާ ނަސްރުގެ ދުވަހާ ވެސް މި އޮޅުވާލާ ކަމަށް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ރާއްޖޭގަ މި ފާހަގަކުރާ މުހިއްމު ދުވަސްތައް މި ފާހަގަކުރަނީ ކީއްވެގެން ކަމާ، މި ދުވަސްތައް ފާހަގަކުރުމުގެ މުހިއްމުކަމަކީ ކޮބާކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްޔިތުން މި އާ ޖީލުތަކަށް ވެސް ބުނެދޭން. ބައެއް ޤައުމުތަކުގަ ހަމަ އަޅުގަނޑުމެން ފެނިގެން މިދަނީ އެ ޤައުމުތަކުގެ ތަރިކަ ރައްކާތެރި ކުރުމަށްޓަކާ، ޤައުމުތަކުގެ ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ ތަފާތު އެކި ކަންކަން ކުރަމުން އަންނަ މަންޒަރު ހަމަ އެގޮތުން މި ތަފާތު އެކި ތަރިކަތައް ރައްކާތެރިކޮށް އެ ވާހަކަތައް ގެނެސްދޭކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި އެކި އެކި ޤައުމުތަކުގަ މިއުޒިއަމްތައް ހަދައިގެން އެ މިއުޒިއަމްތަކުގަ އެ ވާހަކަތައް މި ހިއްސާ ކުރެވޭ ގޮތްތައް ހަދާ، ވަރަށް ގިނަ، ވަރަށް ބުރަ މަސައްކަތްތައް ކޮށްގެން ޤައުމުގެ ތާރީޚު ދަމަހައްޓާ ކަމަށް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި އުތީމުގަ މި ހުންނަ ގަނޑުވަރަކީ ވެސް އަދި ތަފާތު އެކި އަޅުގަނޑުމެން ދެންމެ ރިޕޯޓުން ވެސް ހަމަ ފާހަގަކުރި ގޮތަށް ހަމަ މި ތަފާތު އެކި މި ތާރީޚީ ތަންތަން އެބަހުރި އުތީމުގަ. އެ ހުރިހާ ތަނެއްވެސް މިއަދާ ހަމަޔަށް މި ރައްކާތެރި ގޮތުގަ ހުރިއިރުގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވެނީ ވެސް، އަޅުގަނޑުމެންނަށް މި މަންޒަރުތައް ދެކެވެނީ ވެސް ހަމަ އެ ތަންތަން ރަނގަޅަށް ބެލެހެއްޓުމުގެ ސަބަބުން. އެހެންކަމުން ރާއްޖޭގެ އެކި ތަންތަނުގަ މިފަދަ ތަފާތު އެކި ވާހަކަތައް އެބަހުރި. މި ރާއްޖޭގެ ހަމަ އެ ތަފާތު އެކި ހީރޯއިންތައް ވެސް އެބަތިބި. އެހެން އެ ބޭފުޅުންގެ ވާހަކަތައް ދެކެވޭ އިރުގަ ވެސް އެ މަންޒަރުތައް ގެނެސްދިނުމަށްޓަކާ ނުވަތަ މިއަދުގެ ކުދިންނަށް އެ ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ވަރަށް ފަސޭހަވެގެން ދާނެ އެ ތަންތަން ރަނގަޅަށް ހިމާޔަތް ކުރެވިފަ ހުރި ކަމުގަ ވާނަމަ. އެގޮތުން ހަމަ އުތީމުގެ ވާހަކަތައް ދެކެވޭ އިރުގަ އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ ދައްކާފަ ބުނެވެން އެބައޮތް މީ ބޮޑުތަކުރުފާނު މި އުޅުއްވި ގަނޑުވަރެއް، މީ ބޮޑުތަކުރުފާނުގެ މި ބޭނުން ކުރެއްވި އެއްޗިސްތަކެއް އެގޮތަށް އަޅުގަނޑުމެންނަށް ބުނެވެން އެބަހުރި. އެހެންނު؟ ދެން ހަމަ އެއާއެކީ އަޅުގަނޑުމެން މި ދުވަހަށް ނަޒަރު ހިންގާލާއިރު ކުރިން ވެސް ފާހަގަކުރިހެން މި ދުވަސް ނިސްބަތްވަނީ ބޮޑުތަކުރުފާނު ނުވަތަ އުތީމު ތިން ބެއިންނަށް. މި ތިން ބެއިންނާ އަދި ހަމައެކީގަ ދަނޑެހެލު މި ކުރެއްވި ޖިހާދުގަ ވަރަށް ތަފާތު މި އުޅަނދެއް ބޭނުންކުރި. ހަމަ މިއަދުވެސް އެ އުޅަނދެއްގެ ނަން ހަމަ އަޅުމެންގެ ތެރޭގަ އެކި ކަންކަމުގަ ބޭނުން ކުރަމުން ދާއިރު ކަޅު އޮށް ފުންމިއަކީ މި ފާހަގަކޮށްލެވޭ ދޯންޏެއް. ދެން މި އެކި ދުވަސްވަރު ފާހަގަކުރެވުނު އެކި އެކި މި ދުވަހާ ގުޅިގެން ގެނެސްދީފަވާ އެކި އެކި ޑޮކިއުމެންޓްރީތަކާ އެކި އެކި ވާހަކަތަކު ހަމަ ކަޅު އޮށް ފުންމި ބަނުމަށްޓަކާ އެ ބޭފުޅުން ކުރެއްވި މަސައްކަތާ އަދި ހަމައެކީގަ އެ ނެގި މުއްދަތާ މި 6އަށް ވެސް މީގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ނުވަތަ މުހިއްމު މަންޒިލެއްގެ ގޮތުގަ ހިމެނިގެން ގޮސްފަ ވާއިރު، މި ސަރަހައްދަކީ މި ދިވެހިރާއްޖޭގަ މި ކަނޑުން ރާއްޖެއަށް ވަންނައިރު، ނުވަތަ އެހެން ގައުމުގެ ބަޔަކު ރާއްޖެއަށް ވަނުމުގަ ވަރަށް މުހިއްމު މި ސަރަހައްދެއް ގޮތުގަ ފާހަގަކުރެވޭއިރު، މި ރައްކާތެރިކަމަށްޓަކާ ދިވެހި އަޅުމެން އަބަދުވެސް ދައްކާ ވާހަކައެއް ރާއްޖެއަށް ކޮންމެ ކޮންމެ ބަޔަކަށް ނުއެއް ވަދެވެވޭނެ. އެއީ ދިވެހިން އެ ބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދީގެން ދިވެހި މާކަނޑުތަކާ ގުޅޭ މައުލޫމާތު އެނގިގެން ދިވެހި ރާއްޖޭގެ މި ވަށައިގެންވާ ފަރުތަކާ މި އަޅުމެންނަށް ހިމާޔަތްކަން ދީފަވާކަން އެއީ އަޅުމެންނަށް އިނގެން އޮތް ހަގީގަތެއް. އެހެންކަމާއެކީގަ މި ސަރަހައްދަކީ މި އަޅުމެން ތާރީހުން އިނގެން އޮތް ގޮތުގަ ބޮޑުތަކުރުފާނުމެން މިކުރެއްވި ޖިހާދުގަ ހަމަ ވަރަށް ބޮޑު، ވަރަށް ރޭވުންތެރިކަމާއެކު ކުރިއަށް ގެންދެވި މި ޖިހާދުގަ ހަމަ ވަރަށް މުހިއްމު ދައުރެއް މި ސަރަހައްދުގެ އެކި ރަށްރަށުގެ ކުރިއަށް ގެންގޮސްފަވޭ. ދެން އަޅުމެން ކަޅު އޮށް ފުންމީގެ ވާހަކަ ދައްކާއިރު، އުތީމަށް ޒިޔާރަތްކުރާ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ކަޅު އޮށް ފުންމީގެ ރެޕްލިކާއެއް ގޮތަށް އެ ދައްކާލުމަށްޓަކާ އެރަށުގަ މީގެ ކުރިން ހަމަ އަޅުމެންނަށް ފެނިގެން ގޮސްފަވޭ މީގެ މި ރެޕްލިކާ ތައްޔާރުކޮށް ބެހެއްޓިފަވާ މަންޒަރު. އަދި ހަމައެކީގަ މި އެ ރަށުގެ ރައްޔިތުން މިފަދަ އާސާރީ ތަންތަން ދެމެހެއްޓުމަށްޓަކާ މި ކުރާ މަސައްކަތާ އަދި ހަމައެކީގަ ކުރިއަށް ޖީލުތަކަށް މި ވާހަކަތައް ބުނެދިނުމަށްޓަކާ މި ކުރާ މަސައްކަތް މިވެސް ފާހަގަކޮށްލެވޭ ކަމެއް. އިދު ކުރިން ފާހަގަކުރެވިހެން އަޅުމެންނަށް ރާއްޖޭގެ މި ތާރީހު ވަރަށް، ވަރަށް ދިގު، ވަރަށް މުއްސަނދި ތާރީހެއް އޮތްއިރު، އަޅުމެންނަށް ޓެކްނޮލޮޖީގެ އެހީގަ މި ތާރީހު ޑިޖިޓަލައިޒް ކުރެވި ކުރިއަށް ޖީލުތަކަށް ގެނެސްދިނުމުގެ މަސައްކަތް ކުރެވިދާނެ. އަޅުމެން ހަމަ ތި ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ މި ދުވަހާ ގުޅިގެން ކުރިއަށް ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯ. ކޮންޓިނިއުޓީ ޝޯގެ މި ހަތްޖެހުމާއެކީގަ މި ތި ބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ގެނެސްދިނީ ދިދަ ނެގުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި މާލެ ވަޑައިގެންނެވި މައުލޫމާތު. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. ولا تكونوا كالذين تفرقوا واختلفوا من بعد ما جاءهم واختلفوا من بعد ما جاءهم البينات وأولئك لهم عذاب عظيم. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު އަދި އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެދެއްވީ ޚަތީބް މުޙައްމަދު ޝަޔާން އިބްރާހީމް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ކޯއްޓޭއަށް ޤައުމީ ދިދަ ނެގުން. އެއަށްފަހު ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ބޭންޑް ޕާޓީގަ ޤައުމީ ސަލާން ކުޅޭނެ. ދިދަ ބިސީ ނަގާ ދިދަ. ތަކްބީރު، ރަސްމީ ކުރުނީސް ވެދުމަށް ހަތިޔާރު ވެދުން. ދެން އޮންނާނީ ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ޚާއްޞަ ދުޢާއެއް ކުރުން. މި ދުޢާ އިސްވެ ކޮށްދެއްވާނީ އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން. މި ދުޢާގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން. بسم الله الرحمن الرحيم. نحمدك يا ربنا كما ينبغي لجلال وجهك وعظيم سلطانك، ونشكرك اللهم على جميع نعمائك وآلائك. سبحانك اللهم وبحمدك، وتتبارك اسمك وتعالى جدك ولا إله غيرك. ونصلي ونسلم على نبيك ورسولك وخيرتك على جميع خلقك. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ދީނާ ޢަޤީދާ ރައްކާތެރި ކޮށްދެއްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ފާފަތަކާއި، އަޅަމެންގެ ކަންތައްތަކުގަ ހައްދު ފަހަނަޅާ ދިއުމުގެ ކުށް އަޅަމެންނަށް ފުއްސަވާނދޭ. އަދި ތެދުމަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭ. އަދި ކާފިރުވެގެންވާ ޤައުމުތަކުގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރު ދެއްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އަމަން އަމާންކަމާއި ޞުލްޙަ މަސަލަސްކަމުގެ ހިޔާވަހިކަން ދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެއާއި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ހުރިހާ ނުރައްކާތަކުން ސަލާމަތް ކުރައްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނުގެ ތެދުމަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ ތަނަވަސްކަމުގެ ނިޢުމަތް ދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ކަންތައްތައް އިޞްލާޙުކޮށް ހިންގެވުމަށް އިސްވެ ތިއްބެވި ވެރީންނަށް އިބަރަސްކަލާނގެ ރުހިވޮޑިގެންވާ މަގަށް މަގުދައްކަވާ ނަޞްރާ ތައުފީޤު ދެއްވާދޭވެ. ދިވެހިރާއްޖެއަށް ލާބަ ހުރި މަގުގާ އެއުރެންގެ ފާތިލަތައް ސާބިތު ކުރައްވާދޭވެ. އަޅަމެންގެ ރާއްޖެ ހިދާޔަތާ ޢިލްމުގެ ނޫރުން އަލިކުރައްވާދޭވެ. އަމަންއަމާންކަމާ ޞުލްޙަ މަސަލަސްކަމުގާ އަޅަމެން ލަހައްޓަވާދޭވެ. وصلى الله وسلم وبارك على سيدنا محمد وعلى آله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ޤައުމީ ދުވަހުގެ މުނާސަބަތުގާ ބޭއްވި ދިދަނެގުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދިވެހި ބަހާ، ސަގާފަތާ، ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ބޭންޑް ޕާޓީގަ ކުޅެވޭ ޤައުމީ ސަލާން. ޤައުމީ ސަލާން ކުޅެމުންދާއިރު ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ދެން އޮންނާނީ ރަސްމިއްޔާތު ނިންމާލުމުގެ އިޒްނައަށް އެދި ލަޝްކަރުގެ ކޮމާންޑަރ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ދެންނެވުން. އާދެ، މިހާ ހިސާބުން ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވުނު ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ނިމުނީ. އަދި މި އުފާވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުންތައް އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ދިވެހި ޤައުމަށް އަމާން، ބާއްޖަވެރި، އުފާވެރި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ޤައުމީ ދުވަހާ ގުޅިގެން މި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. ކޮންމެ އަހަރެއްގަ ވެސް ހަމަ ޤައުމީ ދުވަސް ފެށިގެން މިދަނީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެއްގަ. ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން. އަދި މި ރަސްމިއްޔާތުގަ ދައުލަތުގެ ވަޒީރުންނާ އިސް ވެރިން ހަމަ ބައިވެރިވަޑައިގެންނެވިކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވީ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު، އަދި މީގެ އިތުރުން ދިފާޢީ ވަޒީރާ، ޗީފް އޮފް ޑިފެންސް ފޯސް ކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތަކީ މި ކޮންމެ އަހަރެއްގަ ވެސް ހަމަ ބާއްވާ ރަސްމިއްޔާތެއް. އެގޮތުން ހަމަ ރާއްޖޭގަ މިފަދަ ދުވަސްތައް ފާހަގަކުރުމުގެ ގޮތުން އެންމެ ފުރަތަމަ މި ބާއްވާ އެއް ރަސްމިއްޔާތަކީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި ވަނީ ހަމަ ޤައުމަށް މި ޤައުމީ ދުވަހާ ގުޅިގެން ޚާއްޞަ ދުޢާއެއްވެސް ހަމަ މި ކޮށްފަ. މި ކޮންމެ އަހަރެއްގެ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން މިފަދަ ދުޢާއެއް ކުރާ ކަމަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކުރަމުން ދާ ޤައުމީ ދުވަހަކީ މި ބޮޑުތަކުރުފާނު ކުރެއްވި އަދި މި އުތީމު ތިން ބޭންނާ މި ދަނޑަހެލު ކުރެއްވި މަތިވެރި ޖިހާދުގެ އެ ތާރީޚު އަޅުގަނޑުމެން މި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ނޫނިއްޔާމު މި އެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ފާހަގަކުރާ ދުވަހެއް. މި ދުވަސް ފާހަގަކުރާ އިރުގަ ހަމަ އަޅުގަނޑުމެން ތާރީޚަށް ވެސް ބަލާލަން އެބަ ޖެހޭ. އެއީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރެވުނީ ކީއްވެގެންކަން، ކުރަން ޖެހުނީ ކީއްވެގެންކަން. ޕޯޗުގީޒުންނަކީ ވަފާ ކުރިން ވެސް ދެންނެވި ގޮތަށް އޭރު މުޅި ޤައުމު، މުޅި ދުނިޔޭގަ ވެސް މި ބަލާކަމުގަ ވާނަމަ ވަރަށް ބޮޑު ބާރެއް ހަމަ ކަނޑުގެ ބާޒުތަކުގެ ގޮތުގަ ޕޯޗުގީޒުން ފާހަގަ ކުރެވެނީ. އެއީ ހަމަ އެކި އެކި ޤައުމުތައް ހިސޯރު ކުރަމުން ހަމަ ދިޔަ ބައެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ ބައެއް. އެހެންކަމުން އެ ފަރާތްތަކާ ދެކޮޅަށް ދިވެހިން ނުކުންނަން ޖެހުނީ ކީއްވެގެން ކަމަށް ބަލާނަމަ، ޕޯޗުގީޒުން ރާއްޖެ އައުމަށް ފަހުގަ މި ރާއްޖެއަށް އަރާ، ޕޯޗުގީޒުން ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔައީ ރާއްޖޭގަ މިއޮތް އިސްލާމް ދީން ނައްތާލުމަށްޓަކާ، އަންހެނުންގެ އިއްފަތްތެރިކަން ނަގާލާ، އަދި އޭގެ އިތުރުން ހަމަ މި ކުޑަކުދިންނާ ބޮޑެތި މީހުން ވެސް މަރަމުން ގެންދިޔަ. އެހެން މި ކަނޑުތައް ފުރާލާފަވީ ދިވެހިންގެ ލޭތަކުންގެ ގޮތުގަ މި ތާރީޚުގެ ފޮތްތަކުގަ ހަމަ ސިފަކޮށްފަ މިވަނީ. އެހެންކަމުން އެ ކަންތައްތަކާ ދެކޮޅަށް ދިވެހިންތަކެއް މި ތެދުވިކަން މި އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ މި ހާދިސާއިން ވެސް. އެގޮތުން ހަމަ މި ގައުމުގެ ދިފާޢުގަ، ދީނުގެ ދިފާޢުގަ ކުރެއްވި މަތިވެރި ޖިހާދެއްގެ ގޮތުގަ މި ގައުމީ ދުވަހުގަ މި ކުރެއްވި ޖިހާދު ފާހަގަކޮށްލެވެނީ. އެގޮތުން މި ޕޯޗުގީޒުން ރާއްޖެ ހިފާފަ މިވަނީ އަލި ރަސްގެފާނު ޝަހީދުކޮށްލެވުމަށްފަހުގަ 1 ޝައުބާން 965ގަ، ގާތްގަނޑަކަށް 15 އަހަރާ 6 މަސް ދުވަސް ޕޯޗުގީޒުންގެ އަތްދަށުގަ މި ރާއްޖެ އޮތް ކަމަށް މި ވަނީ. އަދި މި މަތިވެރި ޖިހާދަށް ފަހުގަ މި ރާއްޖެ މިނިވަން ކުރެވިގެން މި ދިޔައީ ހިޖުރައިން 981 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހުގަ. އެހެންވެ، އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަކުރަމުން ވެސް މިދަނީ މި ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު ކޮންމެ އަހަރެއްގެ ވެސް. އެހެން. ދެން ހަމައެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމެއް، މި ހިދުގެ ވާހަކައިގަ ވެސް ދިވެހި ތާރީހީ ފަތްފުށްތަކުގަ މި ދުވަސްވަރުގެ ހަގީގަތް ސިފަކޮށްދީފަ ވާއިރު ވަރަށް ވޭން ހުރި އަދި ވަރަށް ހިތްދަތި ދުވަސްތަކެއް. އަޅުމެން މި ފޮތްތަކަށް ބަލާއިރު އަޅުމެން ތާރީހު އެކި ދުވަސްވަރު ދިވެހިންގެ އަޅުވެތިކަން ކުރުމަށްޓަކާ ދިވެހިންގެ މިނިވަންކަމާ ކުޅެލަން ވެގެން އެކި ފަހަރު މަތިން މަސައްކަތް ކުރެފަ. އެހެންނަމަވެސް އެންމެ ހިތްދަތި ވާހަކަތަކެއް ތާރީހުގަ ރިކޯޑު ކުރެވިފަވާ ނުވަތަ ލިޔެފަވާ އެއް ދުވަސްވަރަކީ އަޅުމެން ޕޯޗުގީޒުންގެ އަތްދަށުގަ މިވީ ގާތްގަނޑަކަށް 15 އަހަރާ މި 6 މަސް ދުވަސް ކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކު އަޅުމެން މި ދުވަހަށް މިފަދަ ދުވަހެއް އަޅުމެން ބަރުދާސްތު ކުރަން ނުވަތަ ދިވެހި ޤައުމު މިފަދަ ދުވަހެއް ދެކެން ޖެހުނު ހަގީގީ ސަބަބުތައް އަޅުމެން ދެނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެފަދަ ކަމެއް ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ އިނގިރޭސި ބަހެއް ހަރުބަހެއްގަ އޮވޭ ހަމަ ތާރީހު ނޭނގޭ ކަމުގަ ވަނީނަމަ ތާރީހު އިއާދަވުމަކީ އެއީ ހަމަ ވަރަށް ގާތުގަ ވާ ކަމެއް. އަޅުމެންނަށް ޕޯޗުގީޒުންގެ އަތްދަށަށް ދިވެހިން ދާންޖެހުނު މައިގަނޑު ސަބަބަކަށް ބަލާއިރު، މި ފެނިގެންދަނީ ވެރިކަމުގެ ކޮއިލުގެ ތެރޭގަ ހިނގަމުންދިޔަ ހަމަނުޖެހުންތަކެއްކަން އެބަ ފާހަގަކުރެވޭ. އަޅުމެންނަށް އެކި ދުވަސްވަރުގަ ހަމަ ރާއްޖޭގެ ވެރިކަމާ ހެދި އެކި އެކި ހަމަނުޖެހުންތައް ހިނގާފަ ވާކަން ފެންނަން އެބައޮތް. އެހެންކަމާއެކު ދިވެހިންގެ ތެރޭގަ އާއްމުކޮށްވެސް ދެކެވޭ ވާހަކައެއް މި ވެރިކަމުގެ މި ޝާނާ ޝައުކަތުގަ މި ހުންނަ މަސްތީ ނުވަތަ ބާރަކީ އެއީ ކޮންމެ ކޮންމެ މީހަކަށް އެއާ ދުރުވުމަށްޓަކާ މި ފަސޭހަ ކަމެއް ނޫން. އެއީ ދުނިޔެ ކޮންމެ ހިސާބަކަށް ބެލިކަމުން އަޅުމެންގެ އިންސާނުންނަށް ވީތީ އެއީ އެކަން އޮތް ގޮތް. އެހެންނަމަވެސް އަޅުމެންގެ އިސްލާމް ދީނާ، އަޅުމެންގެ ދިވެހި ޤައުމަށްޓަކާ އަޅުމެން އެންމެ ފުރަތަމަވެސް ވެރިކަމުގަ ތިބި ފަރާތްތަކުން ވިޔަސް، އަދި އެންމެ އާދައިގެ މުވައްޒަފުން ވެސް، އަދި ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ވެސް ހިތުގަ ފުރަތަމަ ޖަހަންޖެހޭ ވިންދަކީ ދިވެހި ޤައުމުގެ ވިންދު. ދިވެހި ޤައުމު އިސްކުރަން އެބަޖެހޭ. ވަޒީފާއަށްވުރެން ވެސް އަދި ހަމައެކީގަ އާއިލާއާ އަމިއްލަ ނަފްސަށްވުރެ ކުރިއަށް ޤައުމު ނެރެންޖެހޭކަން އަޅުމެންނަށް މިއިން ކޮންމެ ވާހަކައަކުން އެބަ ބުނެދެމުންދޭ. ޕޯޗުގީޒުންގެ އަތްދަށަށް ހަމަ ދިވެހިން ދިޔުމުގަ މި ހިމެނިގެން ދިޔައީ ނުވަތަ ފެންނަން އޮތް ހަގީގަތަކީ، ދިވެހި ރާއްޖޭގެ ވެރިކަމުގެ ކޮއިލުގެ ތެރޭގަ ހިނގަމުން ދިޔަ ހަމަނުޖެހުމުގެ ތެރޭގަ ދިވެހި ރަސްގެފާނު އޭރު ހުންނެވި އަލި ރަސްގެފާނު ޝަހީދު ކޮށްލާ އަދި ހަމައެކީގަ އޭރު މި އަޅުމެންނަށް ފެންނަން އޮތް ހަގީގަތުން މި އެނގެން އޮތީ މި އޭރު މި ހަސަން ރަސްގެފާނު ނުވަތަ ހިލާލީ ދަރިކޮޅަށް ނިސްބަތްވެވަޑައިގަންނަވާ ނުވަވަނަ ހަސަން ރަސްގެފާނު ދިވެހިރާއްޖެ ދޫކުރައްވާ މި އިންޑިއާގެ ގޯވާޔަށް ވަޑައިގެން، އިސްލާމް ދީން ދޫކުރައްވާ ނަޞާރާ ދީނަށް ވައްދެވަޑައިގެން މި ދިވެހިންގެ އަނެއްކާވެސް ވެރިކަން ހޯދުމަށްޓަކާ މި ކުރެއްވި މަސައްކަތާ އެކީގަ ފެނިގެން މިދިޔައީ ޕޯޗުގީޒުންގެ އެހީއަށް އެދުނު މަންޒަރު. އަދި އެ އެހީތެރިކަމާ އެކީގަ ޕޯޗުގީޒުންނަށް މި ދިވެހި ރާއްޖޭގެ ވެރިކަން މި ހޯދައިދީ އަދި ހަސަން ރަސްގެފާނަށް ވެރިކަން ހޯދައިދިނުމަށްޓަކާ އެމީހުން މި ކުރި މަސައްކަތުގެ ތެރޭގަ ހަގީގަތުގަ މި ހުރިހާ މި ކަންތައްތަކެއް ހިނގައިގެން މި ދިޔައީ. އެހެންކަމުން އަޅުމެން މިއަދު ގަބޫލުކުރަން ޖެހޭ އަދި އަޅުމެންގެ ކުރިއަށް އޮތް ޖީލުތަކަށް ވެސް ވިސްނައިދޭން ޖެހޭ ހަގީގަތަކީ، ވެރިކަމުގެ ބާރުގެ ތެރޭގަ ހިނގާ ހަމަނުޖެހުންތަކުގެ ސަބަބުން ދިވެހިންގެ މިނިވަންކަން އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ގެއްލިގެން ގޮސްފަ އެބަވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ވެރިކަން ދިފާއުކުރުމަށްޓަކާ ކޮންމެ ބަޔަކު ވެރިކަމުގަ ތިބިކަމުންވެސް ދިވެހި ރާއްޖޭގެ އިސްތިގުލާލީ މިނިވަންކަމާ މި ހުރިހާ ކަމެއް ދިފާއުކުރުމުގަ ދިވެހި ރައްޔިތުން އަބަދުވެސް އެއިރެއްގެ އޮންނަ ވެރިކަމުގެ ބާރުތަކަށް އިޙްތިރާމް ކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫންކަމުގަ ވަނީނަމަ، އަޅުމެންގެ ސިޔާސީ މައިދާނުގަ ނުވަތަ ސިޔާސީ ގޮތުން އަޅުމެން މި ދެކޭ ދެކުމުގެ ތެރޭގަ މުޅި ޤައުމުގެ މިނިވަންކަން ގެއްލުމަކީ ވަރަށް ގާތުގަ އޮތްކަން އަޅުމެންނަށް މިފަދަ ތާރީހީ ދުވަސްތަކުން ހަމަ ފެންނަން އެބައޮތް. އެހެންނު؟ އާދެ، އަޅުގަނޑުމެން ހަމަ މި ވާހަކަތައް އަޅުގަނޑުމެންގެ ކުރިން އޮތް ޖީލުތަކަށް ވެސް ގެނެސްދޭން މި ޖެހެނީ މިހެންވެ. އަޅުގަނޑުމެންގެ މި ތާރީޚުގެ ތެރޭގައި ވެސް މި އަޅުގަނޑުމެންނަށް މި ތަފާތު އެކި ފަރާތްތަކުން ޤައުމުގެ ދިފާޢުގަ އަދި މީގެ އިތުރުން ދީނުގެ ދިފާޢުގަ މި ކުރެއްވި ޖިހާދުތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. އޭގެ ސަބަބުން ހަމަ މި ކުރިން އޮތް ޖީލުތަކަށް ވެސް މި ކަންކަމުން ނަމޫނާ ލިބިގެން މި ޤައުމުގެ ދިފާޢުގަ އަދި ޤައުމުގެ ހައްގުގަ މަސައްކަތް ކުރުމަށްޓަކާ މި އެ ލިބިގެންދާ ބާރަކަށް އެބަ ވެގެންދޭ މި ކަންތައްތައް. އެގޮތުން ހަމަ މިހާރުވެސް ހަމަ ކުޑަކުއްޖެއް ކައިރީގަ ހަމަ އެ ބޮޑުތަކުރުފާނު މި ކުރެއްވި މަތިވެރި ޖިހާދުގެ ވާހަކަތައް ދެކެމުން ހަމަ އެ ކުއްޖަކުވެސް ވަރަށް ބޮޑަށް އުފާވެގެން ދާނެ. އެހެންނު؟ ރާއްޖޭގަ ވެސް މިފަދަ ފަރާތްތައް އެބަ ތިބިކަން. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ފެނިގެން ދާނީ، ގިނައިން އަޅުގަނޑުމެންނަށް މި ކިޔެނީ ބޭރުގެ ވާހަކަތައް، އަޅުގަނޑުމެންނަށް މި ބެލެނީ ބޭރުގެ ފިލްމްތައް. އެހެން ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގެނީ ބޮޑަށް ބޭރުގެ ކަންކަން. އެހެން ބޭރު ގައުމުތަކުން ވަރަށް ބޮޑަށް އެ ގައުމުތަކުގެ މި ހުންނަ މިފަދަ ތަފާތު އެކި ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ ފިލްމްތަކުގެ ޒަރީއާއިންނާ އަދި އެނޫންވެސް ތަފާތު ގޮތްތަކުން ވާހަކަތަކުގެ ޒަރީއާއިން ވެސް މި ގެނެސްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރޭ. އެހެންކަމަށް އެ ތާރީޚުތައް އަޅުގަނޑުމެންނަށް އެނގޭއިރުގަ އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ތާރީޚު އެގޮތަށް އެނގިފަ އޮތުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. މީގެ ސަބަބުން ހަމަ މި ދިވެހިންނަށް މި ގައުމުގެ ކަންކަމުގަ ގޮތް ނިންމުމަށްޓަކާ އިތުރު މި ވަރަށް ބޮޑު މި ބާރަކަށް އެބަ ވެގެން ދޭ. އެގޮތުން ހަމަ މި ފާހަގަކޮށްލެވޭ، ދީނުގެ ދިފާޢުގަ ކުރެއްވި މަތިވެރި ޖިހާދެއް ގޮތުގަވެސް މި ޖިހާދު ފާހަގަކޮށްލެވޭ. އެއީ ހަމަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ގޮތަށް ޕޯޗުގީޒުން ގައުމަށް، ރާއްޖެއަށް އައުމަށްފަހުގަ ރާއްޖެ ހިފާ އެންމެ ބޮޑަށް ބޭނުންވި އެއްކަމަކީ ހަމަ ރާއްޖެއިން އިސްލާމް ދީން ނައްތާލުން. އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މި ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމަކަށް ވުމަކީ ވެސް، މީގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ވެގެން އެބަދޭ. އެއީ މި އިސްލާމް ދީނުގެ އެއްބައިވަންތަކަން އޮންނަން ޖެހޭ އިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބައިވަންތަކަން އެބައޮވޭ. ޤައުމުގެ ދިފާޢުގަ ނުކުންނަން ޖެހޭކަން އެބައޮވޭ. އެހެންކަމުން އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރިން ފެށިގެން އެނގޭތީވެ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އެހެން ބައެއްގެ އަތްދަށުގަ އޮންނާކަށް، އެހެން ބަޔަކު އަޅުގަނޑުމެންގެ ކަންކަމުގަ ގޮތް ނިންމާކަށެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން އަމިއްލައަށް އެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް. އެއީ ތާރީޚުން ވެސް ހެކިދޭ އެހެން ބަޔަކު އަޅުގަނޑުމެންގެ ގޮތްތައް ނިންމަން ޖެހިއްޖެ ކަމުގަ ވާ ނަމަ، މި ގައުމަށް ލިބޭނީ ގެއްލުންކަން. އެހެންކަމުން އަޅުގަނޑުމެން މި އަބަދުވެސް މަސައްކަތް ކުރަނީ ގައުމުގެ ކަންކަމުގަ ގޮތް ނިންމުމަށްޓަކާ، ގޮތް ނިންމާނީ އަމިއްލައަށްކަން. މި އަޅުގަނޑުމެން މި ޖިހާދުން ވެސް ހަމަ ނަގަން ޖެހޭ އެއް ފިލާވަޅަކީ މި ގައުމާ ދީނުގެ ހައްގުގަ އަޅުގަނޑުމެން މިފަދަ ތަފާތު އެކި ޖިހާދުތައް ކުރަން ޖެހޭކަން. މި އޭރު ހަމަ މި ދެންނެވި ގޮތަށް މި ގައުމު ހިފާ އަދި މި އަންހެނުންގެ އިއްފަތްތެރިކަން ނަގާ އަދި އޭގެ އިތުރުން ކުޑަކުދިންނާ މި ބޮޑެތި މީހުން ވެސް ހަމަ މަރަމުން ގެންދިޔަ އިރުގަ، މި އުތީމު ތިން ބަންޑާރައިން މި ދެއްކެވި ނަމޫނާއަކީ މި ކޮންމެ ދިވެހި ރައްޔިތަކު ވެސް މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، ދައްކާނެ ނަމޫނާއެއް ކަމާ މެދު އަޅުގަނޑުމެންގެ ހަމަ އެއްވެސް ޝައްކެއް ނެތް. އެއީ އަޅުގަނޑުމެން މިއަދު ވެސް ހަމަ ގައުމިއްޔަތު ދިވެހިންގެ ތެރޭގަ ހަމަ ވަރަށް މި ބޮޑަށް އާލާވެފަވާކަން ހަމަ ފާހަގަކޮށްލަން. އެހެން. ދެން އިދު ހަމަ ތި ފާހަގަކުރިހެން އިސްލާމް ދީނަކީ އަޅުމެންގެ އައްޑަނައެއް. އަޅުމެންގެ އެކި ގޮތްގޮތަށް ބަލާއިރު އަޅުމެންގެ ރައްކަލަކަށް އަޅުމެންނަށް މާތް ﷲ މިންވަރު ކުރައްވާފަވާ މި މަތިވެރި މި އިސްލާމް ދީނުގެ ހިމާޔަތް، އަޅުމެން ހަގީގަތުގަ އިސްލާމް ދީން އަޅުމެން ހިމާޔަތް ކުރާ އިހުސާސް އަޅުމެންނަށް މި ކުރެވިގެން ދަނީ. ސަބަބަކީ އަޅުމެންނަށް މި ތާރީހީ ވާހަކަތަކުން ފެންނަން އެނގޭ ހަގީގަތަކީ އަޅުމެން ރާއްޖޭގަ މި އެކި ފަހަރު މަތިން މި ކުރިއަށް ދިޔަ އެކި އެކި ހާދިސާތަކުގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ އިސްލާމް ދީން ނައްތާލުމަށްޓަކާ މި ކުރަން މަސައްކަތް ހަމަ ނައްތާލެވުނު. އާދެ، އަޅުގަނޑުމެން މިހާރު ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ހާއަލިފު އުތީމުގަ މިއަދު ހެނދުނު 6 ޖެހިއިރުގަ ކުރިއަށް ދިޔަ މި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. މި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު މާލޭގަ މި ބާއްވާ ރަސްމިއްޔާތުގެ އިތުރުން ހަމަ މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ރަސްމިއްޔާތު ކުރިއަށް ދާ ކަމަށް ފާހަގަކޮށްލެވޭ. އުތީމުން އަޅުގަނޑުމެން މި ގެންދޭ މަންޒަރުތަކަކީ، މި ގެނެސްދޭ މަންޒަރުތަކަކީ މި އުތީމުގަ މިއަދު ހެނދުނު ބޭއްވި ރަސްމިއްޔާތުގެ މަންޒަރުތައް. މި ދިދަ ނެގުމަކީ މީ ހަމަ ގައުމީ ދުވަސް ފެށުމުގެ ގޮތުން ކޮންމެ ރަށެއްގަ ވެސް ހަމަ ކުރިއަށް ގެންދާ އެންމެ ފުރަތަމަ ހަރަކާތް. މި ހަރަކާތުގެ ތެރެއިން މި ގައުމީ ދުވަހުގެ ޚާއްޞަ ދުޢާ ކުރުމުގެ އިތުރުން މި ހަރަކާތް، ގައުމީ ދުވަހުގެ ހަރަކާތްތައް ފެށިގެން މި ދަނީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކުގަ. ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ ވެސް ގައުމީ ދުވަސް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަމުން ދޭ. އެހެންނަމަވެސް މިއަދު މި ޚާއްޞަ ވެގެން ދާ އެއް ރަށަކީ ހަމަ އުތީމުކަން ފާހަގަކޮށްލެވޭ. ދެން އުތީމުގަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާއިރު، މިއަދު 6 ޖެހިއިރު ހަމަ މި ރަސްމިއްޔާތު ކުރިއަށް ގެންގޮސްފަ މިވަނީ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަ މިހާރު މި ގެނެސްދެމުން ދަނީ މިއަދު 6 ޖެހިއިރު އެ ރަށުގަ ކުރިއަށް ދިޔަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. އަދި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު މި ސިފައިން ކުރިއަށް ގެންދަވާފަ ވާއިރު ހަމަ ރަށު ކައުންސިލާ އަދި ހަމަ ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުންގެ އިތުރުން މިއަދު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވާ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެރަށަށް ވަޑައިގެންނެވި ހަމަ ގިނަ ބޭފުޅުން މި ސަރަހައްދުގަ ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އިދުވެސް ހަމަ ފާހަގަކުރެވެން ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ މި ދުވަހާ ގުޅިގެން ހަމަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ހަމަ ކުރިއަށް ދާއިރު، މި ޤައުމީ ދުވަހާ ގުޅިގެން އެކި އެކި މި ހަރަކާތްތައް ސްކޫލްތަކުގަޔާ އަދި އޮފީސްތަކުގަޔާ އާއްމު ލެވެލްގެ އިތުރުން ރަށު ފެންވަރުގަޔާ ޤައުމީ ފެންވަރުގައި ހަމަ އެކި ދުވަސްވަރު ފާހަގަކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ބޭއްވޭ ހަރަކާތް ތެރެއިން އަޅުމެން އެންމެ ފުރަތަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ މި ކުރިއަށް ގެންދިޔަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު. މިއަދު 7 ޖަހާ އިރު އެމަނިކުފާނު އިސްރަށްވެހިންގެ މައިޒާން ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް އެބަ ކުރިއަށް އޮތް. އެހެންކަމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މަންޒަރުތައް ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނަން. އަދި ހަމައެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްރަށްވެހިންނާ ބައްދަލު ކުރެވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނަން. ދެން ހަމައެކީގަ މި ދުވަހުގެ އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ދާއިރު، އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ހަރަކާތުގަ ބައިވެރިވެވަޑައިގަންނަވަން ދެނެވުނު އޮޅުމަކުން މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އިދު އަޅުމެން ރާއްޖޭގެ މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރު، މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ އަޅުމެންގެ އެންމެ މުހިއްމު އެއްބަޔަކީ އަޅުމެންގެ އެއްބައިވަންތަކަން. މި ދުވަސް އަޅުމެން ފާހަގަކުރަމުން ދާއިރު، އުތީމު ތިންބޭންނާ މި ރާ ދުވާފަރު ދަންޑެހެލުގެ މި ވާހަކަތަކަކީ މި ވަރަށް ގިނަ ފަތްފުށްތަކުގަ ލިޔެފަވާ ވާހަކަތަކެއް. އަޅުމެން ސްކޫލްގަ އުޅުނުއިރު ހަމަ ވަރަށް ޝައުގުވެރިވާ ވާހަކަތަކެއް. ދަންޑެހެލުގެ މޮޅު އުކުޅުތަކާ އަދި ހަމައެކީގަ ދެއަތުން މި ކުރާ މަސައްކަތްތަކާ އާދައިގެ އިންސާނުންނަށް ނުކުރެވޭ ބައެއް ކަންތައްތައް ދަންޑެހެލު ކުރެވޭ ކަމަށް ވެސް ލިޔެފަ އެބަވޭ. އަދި ހަމައެކީގަ މި ވަރަށް ޙިކުމަތްތެރިކަމާއެކީގަ މި ހަނގުރާމައިގެ ހާލަތުގަ ދިވެހިރާއްޖެ ވަނިކޮށް، ދިވެހިންގެ މިނިވަންކަމުގެ ދިފާޢުގަ ބޮޑުތަކުރުފާނާ އަދި އުތީމު ތިންބޭން މި ކުރެއްވި ޖިހާދުގެ މި ވާހަކަ ވާހަކަތަކަކީ މީ ހަގީގަތުގަ އަސްކަރީ މައިންޑްސެޓަކުން ވެސް އަދި ހަމައެކީގަ ޤައުމީ މައިންޑްސެޓަކުން ވެސް އަދި ހަމައެކީގަ އެކުވެރިކަން ވެސް ހަމަ ވަރަށް ބޮޑަށް ދައްކުވައިދޭ ވާހަކަތަކެއްކަން ފާހަގަކޮށްލެވޭ. މި އަޅުމެންގެ ތެރޭގަ ވާހަކަތައް އެކުވެރިންނާއެކީގަ ދެކެވޭއިރު، ހަގީގަތުގަ މިފަދަ ވާހަކަތައް ދައްކާލުމަކީ މުހިއްމު ކަމެއް. އެއީ ބޮޑުތަކުރުފާނު ކުޑައިރު ނުވަތަ ތުއްޕުޅުއިރު ހިތަކަށް އަރާވަޑައިނުގެންފާނެ ކަންނޭނގެ މި އެބަ ޖެހޭ ހަނގުރާމައެއްގަ ބައިވެރިވާން. މިފަދަ މައިންޑްސެޓެއްގަ ނޫން ކަންނޭނގެ ތިބެނީ. އެހެންނަމަވެސް ޤައުމު ދެކެ ވާ ލޯތްބާ އަދި ޤައުމަށްޓަކާ އެ ހިތުގަ އޮތް ޝުޢޫރާ މި ހުރިހާ ވާހަކަތައް ތެރެއިން އަދި ހަމައެކީގަ އިސްލާމް ދީނުގަ އެއްބައިވަންތަކަމާ، އިސްލާމް ދީނުގެ ތެރޭގަ މި ހިމެނޭ މުހިއްމު އެކި އެކި އަސާސްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ވަރަށް މި ދިވެހި ޤައުމާ އިސްލާމް ދީން ހިމާޔަތްކުރުމަށްޓަކާ ކޮންމެ ދިވެހި ދަރިޔަކު އުފުލަން ޖެހޭ ޒިންމާތަކެއްގެ ވާހަކަ. އެހެންކަމާއެކީގަ މި ވާހަކަތަކުން ނުވަތަ މިއަދު މި ފާހަގަކުރަމުންދާ ޤައުމީ ދުވަހުން އަޅުމެން ނަގަން އޮތް އެންމެ މުހިއްމު ފިލާވަޅަކީ ދިވެހި ޤައުމު އެދި ގޮވާލި ކޮންމެ ވަގުތަކު އަޅުމެން އިޖާބަދީ އެކަމަކަށް އަޅުމެން ތެދުވަން ޖެހޭކަން. އެއީކީއެއް އެއްވެސް ގޮތަކަށް ސިޔާސީ ގޮތުން އަދި އެއްވެސް ގޮތަކަށް އަޅުމެން އެހެން އެއްވެސް ފިކުރަކާ އަޅުމެންނާ ގުޅޭ ކަމެއް ނޫން. އެހެންނަމަވެސް އެއީ ޤައުމިއްޔަތުކަން އަޅުމެންގެ ހިތުގަ ކޮންމެ ދިވެހި ދަރިއެއްގެ ހިތުގަ އޮންނަން ޖެހޭ. އެ މިންވަރަށް އޮވެއްޖެ ކަމުގަ ވަނީނަމަ އަޅުމެންގެ ދިވެހި ޤައުމު މާދަމާޔަށް ޖީލްތަކަށް ދާނީ އިރާދަކުރެއްވިއްޔާ ރަނގަޅު އަތްތަކެއްގެ މައްޗަށް. އެހެންނު؟ އާދެ، ވަފާ ތި ދެންނެވި ގޮތަށް ހަމަ މި ރާއްޖޭގެ މި ގައުމު ގޮވާލާ ކޮންމެ ފަހަރެއްގަ އަޅުގަނޑުމެން ހަމަ އެ އެއްބައިވަންތަކަން މިހާރުވެސް ހަމަ ފެނިގެން ދޭ ގޮތަށް މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ ހަނދާނުގެ ތެރޭގަ މި ހިނގާދިޔަ ބައެއް ހާދިސާތަކުގަވެސް، ކާރިސާތަކުގަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ދިވެހިންގެ އެއްބައިވަންތަކަން. އެހެންކަމުން ދިވެހިން އެންމެ މި އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފަޚުރުވެރިވާ އެއް ދާއިރާ ކަމުގަ ވާ ފަތުރުވެރިކަމުގެ ދާއިރާގަވެސް އަޅުގަނޑުމެން ފެނިގެން މި ދަނީ ރާއްޖެއަށް އަންނަ ފަތުރުވެރިން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރަނީ ދިވެހިންގެ އެއްބައިވަންތަކަމާ ދިވެހިންގެ ހިތްހެޔޮކަމުގެ ވާހަކަތައް. އެހެންކަމުން ދިވެހިންނަކީ މި ސިޔާސީ ގޮތުން މިހާރު ރާއްޖޭގެ ދެން ސިޔާސީ ކަންތައްތައް އިތުރުވެގެން ދިޔަ ކަމުގަ އޭރުވެސް އެންމެ ކުރިން ފެށިގެން ވެސް ސިޔާސީ ކަންތައްތައް އޮވޭ. އެހެން ނަމަވެސް ރާއްޖޭގެ އެ ކަންތައްތައް ގައުމު ބޭނުން ޖެހިއްޖެ ހާލަތެއްގަ އެ ކަންތައްތައް ދޫކޮށްލާފަ އެންމެން ވެސް މަސައްކަތް ކުރަނީ އެކުގަ އެއްބައިވަންތަކަމާއެކުގަ އެ ދިމާވާ ކަމަކުން އަރައިގަތުމަށްޓަކާ. އެފަދަ ހަމަ ލާމަސީލު މި މިސާލެއް މި ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ މި ކުރެވުނު މަތިވެރި ޖިހާދަކީ މި ރާއްޖޭގަ ހަމަ މި ކޮންމެސް އެއްބަޔަކު އެކަމަކަށް އިސް ނަގައިގެން މަސައްކަތް ކުރުމުންކަން މީގެން ވެސް އެނގިގެން ދަނީ. ހަމަ މި އެންމެން އެ ދުވަސްވަރުގަ ޕޯޗުގީޒުން ރާއްޖެއަށް އަރައިގެން އުޅުނު ދުވަސްވަރުގަ މި ކޮންމެސް އެހެން ބަޔަކު އެ މަސައްކަތް ކުރާނެ ކަމުގެ މި އެ ގޮތަށް ވިސްނައިގެން އެ އުއްމީދުގަ ތިބި ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް މިއަދު މި ރާއްޖެ ނުފެނުނީސް ކަންނޭނގެ. މި އުތީމު ތިންބޭން ވެސް އެގޮތުގަ މި ވިސްނަވަޑައިގެން އެގޮތަށް ތިއްބެވި ނަމަ، އަޅުގަނޑުމެންނަށް މި ރާއްޖެ މިއަދު މިއޮތް ރާއްޖެ ނޫން އަޅުގަނޑުމެންނަށް ފެންނާނީކީ. ރާއްޖެ ވަރަށް ބޮޑަށް ބަދަލުވެފައި އޮތްތަން. އެ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް މި ޕޯޗުގީޒުންގެ އެންމެ ބޮޑު އަމާޒަކަށް ވެގެން ދިޔަ އަޅުގަނޑުމެންގެ މި މަތިވެރި އިސްލާމް ދީން ނައްތާލުން. އެއަށްފަހުގަ ހަމަ މި ރާއްޖޭގަ މި ކުރީ ޒަމާނުއްސުރެ މިއޮތް އެއްބައިވަންތަކަމާ އަދި ރާއްޖޭގެ މި ގައުމިއްޔަތު މި ނައްތާލުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންކަމުން އެކަމުގެ ދިފާއުގަ ކޮންމެސް ބަޔަކު ނުކުންނަން ޖެހޭކަން އެނގިގެން މި އުތީމު ތިންބޭންނާ އަދި މި ތިންބޭން މަސައްކަތް މި ކުރެއްވި. އެހެންކަމުން އަޅުގަނޑުމެން މި މަސައްކަތްތައް ބަލައިގަންނަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ވާހަކަތައް ދައްކަން އެބަޖެހޭ. އެ ބޭފުޅުންނަކީ ގައުމީ ހީރޯއިންގެ ގޮތުގަ، އެހެންނު؟ ހީރޯއިންނޭ އަޅުގަނޑުމެން މިހާރު މި ކިޔަނީ. އެހެންކަމުން އެގޮތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ސިފަކޮށް އަޅުގަނޑުމެންގެ މި ޖީލުތަކަށް މި ވާހަކަތައް ގެނެސްދޭން. ދެން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ދުވަހުގެ އެކި ހަރަކާތްތައް ގެނެސްދެމުންދާއިރު ފާހަގަކޮށްފިން މިރޭ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގައުމީ ދުވަހުގެ ޚާއްޞަ ޑޮކިއުމެންޓްރީ ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަމުން މިދަނީ. މި ޑޮކިއުމެންޓްރީއާ ގުޅިގެން އަޅުމެން ހަމަ ޚާއްޞަ ރިޕޯޓެއް ތައްޔާރުކޮށްފަ އެބަވޭ. އެހެންކަމުން ޑޮކިއުމެންޓްރީއާ ގުޅޭ މުހިންމު މައުލޫމާތުތައް ހިމެނޭ މި ރިޕޯޓު ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިސާބުން ގެނެސްދޭނަން. ޤައުމީ ދުވަސް ގެނެސްދެނީ ޤައުމިއްޔަތުގެ ހަނދާންތަކެއް. ޤައުމީ ދުވަހަށް ޚާއްޞަކޮށް ޕީއެސްއެމް ނިއުސުން ގެނެސްދޭ ޚާއްޞަ ޑޮކިއުމެންޓްރީއަކީ، ވަށާޖެހޭ ގޮތަށް މި މުޅި ހާދިސާގެ މައްޗަށް ތައްޔާރުކުރާ ޑޮކިއުމެންޓްރީއެއް. މީގެ ކުރީގަ ނޭނގޭ ވާހަކަތަކާ އަދި އާއްމު ނުވާ އެތައް ވާހަކަތަކެއް މި ޑޮކިއުމެންޓްރީގަ ހިމެނޭ. މީގަ ބަލާލާފާނީ ހަމައެކަނި ކުރެއްވި ހަނގުރާމައަށް އެކަންޏެއް ނޫން. އެއަށްވުރެން މާ ފުނަށް މި މައުލޫމާތުތައް ގެނެސްދީފަ ވާނެ. އެ ދުވަސްވަރު ދިވެހިރާއްޖެ އޮތްގޮތާ، ދިވެހިންގެ ފޯރުންތެރިކަމާ މުއްސަނދިކަމުގެ ވާހަކަތަކާ، ދުނިޔެއަށް ދިވެހިރާއްޖެ މަޝްހޫރުވެފާވާ ގޮތުގެ ވާހަކަތައް ހިމެނޭ. އެފަދަ މުހިއްމު ސަރަހައްދަކަށް ދިވެހިރާއްޖެ ވުމުގެ ސަބަބުތަކާ، ބޭރުގެ ޤައުމުތަކުން ދިވެހިރާއްޖެއަށް ކަޅިއަޅަމުންދިޔަ ސަބަބުތައް ހިމެނޭ. އަދި ޕޯޗުގީޒުން ރާއްޖޭގަ ވަޒަންވެރިވެ، ދިވެހިންގެ ވިޔަފާރިތައް ކޮންޓްރޯލްކޮށް، ބާރު ފޯރުވަމުންދިޔަ ގޮތުގެ ވާހަކަތަކަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބަލާލާފާނެ. ތިލަދުންމަތީ ބާރަށޭ ބުނީމަ އަޅުގަނޑުގެ ބޮލަށް އެންމެ ފުރަތަމަ އަންނަނީ މީ ތިލަދުންމަތީ މުސްކުޅި ވެރިރަށެއް. ކޮންމެސް އެއްބޭފުޅެއްގެ ބޮލަށް ގޮންޖެހީ، ދެން ޖެހިއިރުގަ މި ޖެހުނީ މުހައްމާ ތަކުރުފާނުގެ ބޮލަށް. ކޮޅުން ދުއްވާ ގޮސް އެގައު ކޮންމެސް ބަޔަކު ފަހައިގަތިއްޔޯ ދެގޯ. ރާވުތެރޭ މަރަމުން ނޫނީ އިންނާނަމޭ. މާދަމާ މީ ގަނޑުވަރު ބަލައިލާ ދުވަހެއް. ހަގީގަތުގަ މި ތަނަކީ އެބޭފުޅުންގެ މުސްކުޅި ގެ. މުހައްމަދު ތަކުރުފާނު އެ ބަޑި ބޭނުން ކުރައްވާފަ ހުންނާނެ މި ރޭންޖުގެ ތެރޭގެ އަނދިރި އަނދިރިންނަށް ހަމަލާ ދިނުމަށް ވެސް. އެންމެ ޝައުގުވެރި އެއްބަޔަކީ އުތީމު ތަކުރުފާނުގެ ރަސްމަތިފުށުގެ ވާހަކަފުޅުތަކާ، އެ ބޭފުޅުންގެ ކުޅަދާނަކަމުގެ ވާހަކަތައް. ތަކުރުފާނުންގެ ތުއްޕުޅު ދުވަސްވަރާ ތައުލީމް ހާސިލްކުރެއްވި ދާއިރާތަކާ، އަދި ހުނަރުވެރިކަމުގެ ވާހަކަތައް ހިމެނޭނެ. މީގެއިތުރުން މިފަދަ ހަނގުރާމަޔަކާ ކުރިމަތިލެއްވުމުގެ ކުރިން، އެކަމަށް ބޭނުންވާ މައުލޫމާތުތައް އެއްކުރެއްވުމާ، ދިވެހިރާއްޖެ ގުދުރަތީ ގޮތުން އޮތްގޮތް ދެނެގަތުމަށް ކަޅު ފުންމީގަ ކަނޑުމަތީގަ ހޭދަކުރެއްވި ދުވަސްތަކުގެ ވާހަކަތައް ހިމެނޭނެ. އަދި ހަނގުރާމަޔަށް ނިކުންނެވުމަށް ބައިވެރިން ހޯއްދަވާ އެއްކުރެއްވި ގޮތާ، ހަނގުރާމައިގެ އުކުޅުތައް ދަސްކުރެއްވުމުގެ ވާހަކަތަކާ ހަމައިން ފެށިގެން، ހަމަލާތައް އަމާޒުކުރެއްވުމުގަ ބޭނުންކުރެއްވި އާދަޔާ ޚިލާފަށް ހުނަރުވެރި އުކުޅުތަކުގެ ތަފްސީލްތައް ހިމެނޭ. މީގެ ތެރޭގަ އުތީމު ބާރަ ތަކަންދޫ އަދި އާއިލާޔާއެކު މަލިކުގަ ހޭދަކުރެއްވި ދުވަސްތަކުގެ ވާހަކަތައް ހިމެނޭ. މި ޑޮކިއުމެންޓްރީ ގެނެސްދޭނީ ޤައުމީ ދުވަހުގެ ރޭ 22 ގަޑި 0 މިނެޓްގަ ޕީއެސްއެމް ނިއުސުން. ޑޮކިއުމެންޓްރީ ތައްޔާރުކުރުމަށް ޕީއެސްއެމް ނިއުސްގެ ޓީމުން ވަނީ އުތީމު ބާރަށް އަދި ތަކަންދުއަށް ދަތުރުކޮށްފަ. ޕީއެސްއެމް ނިއުސްގެ އަމާޒަކީ މިފަދަ ތާރީޚީ ވާހަކަތަކުގެ ތެދު ހަގީގަތް ބުނެދީ، އެ މައުލޫމާތުތައް އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ރައްކާތެރިކަމާއެކު ގެންގޮސްދިނުން. ހިނިތުންވުމާއެކީ މިއަދު އަތްތައް އެކީ ގުޅާލަމުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޤައުމީ ދުވަހާ ގުޅިގެން ޕީއެސްއެމުން ތައްޔާރުކޮށް މި ގެނެސްދޭ ޑޮކިއުމެންޓްރީއާ ގުޅޭ ޚާއްޞަ ރިޕޯޓެއް. ޑޮކިއުމެންޓްރީގެ ތެރެއިން ވެސް ހަމަ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް މި ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދާ ގުޅޭ ގޮތުން އަދި ހަމައެކީގަ އެ ހާލަތަށް ދިވެހި ޤައުމު ދިޔުމާ ގުޅޭ ގޮތުން އަދި މުހިއްމު އެކި މައުލޫމާތުތައް ހިމެނޭކަން ހަމަ ޝާޒިޔާގެ ރިޕޯޓުގަ ފާހަގަކޮށްފި. ދެން އިދު އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ދެންމެ ފިލާގަ ވެސް އަދި ހަމަ އެ ރިޕޯޓް ތެރޭގަސް ފާހަގަކުރަން އުތީމުގެ ކުދިބޮޑު އެންމެން މިކަމުގަ ޝާމިލްވެ އުޅޭކަން. އަޅުމެންނަށް މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިފަދަ އެކި އެކި ދުވަސްތައް ފާހަގަކުރެވޭއިރު ހަމަ ފެންނަ ރީތި އެއް އާދަ މި ދިވެހިން އަބަދުވެސް އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް ކުރާނީ. މި އީދު އައި ކަމުގަ ވީނަމަވެސް އީދުގެ ތައްޔާރީތަކުގަ ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ދޮށީ އުމުރުގެ ބޭފުޅުން ވެސް އަދި އިސް ރަށްވެހިން ވެސް މިކަމުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ހަމައެކީގަ ރަށުގެ ހަމަ ކުޑަ ކުދިންނާ ހަރު މީހުން މިކަމުގަ ބައިވެރިވެ، ވަރަށް ގުޅިގެން އެކުވެރި ކަމާ އެކީގަ މިފަދަ ހަރަކާތްތައް ދިވެހިން ކުރިއަށް ގެންދަނީ. އުތީމުގަ މިއަދު މި ކުރިއަށް ދިއުމަށް ހަމަޖެހިފަވާ ހަރަކާތްތަކުގެ ތެރޭގަ ހަމަ މި ތައްޔާރުވުމަށްޓަކާ އުތީމު މީގެ އެތައް ދުވަހެއް ކުރިން މަސައްކަތް ފެށިގެން އަޅުމެންނަށް މީގެން އެބަ ފެނިގެން އެބަދޭ. މިގޮތުން ރަށުތެރެ ޒީނަތްތެރި ކުރުމާ، މި ދުވަހާ ގުޅިގެން އެކި އެކި ހަރަކާތްތައް ތައްޔާރު ކުރުމުގަ ސްކޫލް ކުދިންނާ އަދި ހަމައެކީގަ ރަށުގެ ޒުވާނުން ވަރަށް ބުރަ މަސައްކަތް ކޮށްފަވާކަން އަޅުމެންނަށް މި ގެނެސްދެމުންދާ ރިޕޯޓްތަކުން ހަމަ ފެނިގެން އެބަދޭ. މީގެން މި ދައްކުވައިދެނީ ހަގީގަތުގަ އަޅުމެން މި ދުވަހެއް ފާހަގަކުރަން މިދާ ގައުމީ ދުވަސް. އެ ދުވަހުގެ އަޅުމެންގެ އެ ދަސްކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް ފިލާވަޅެއް ކަމުގަ މި ވަނީ އެކުވެރިކަން. އަދި އެކުވެރިކަމުގެ ސަބަބުން އެއީ ހަމައެކަނި ކުޑަކަމެއް ނުވަތަ ދެމީހެއް ތިންމީހެއްގެ ދެމެދުގަ އޮންނަ ގުޅުމަށްވުރެ ބޮޑަށް އެއީ ވަރަށް މުހިއްމު ގުޅުމެއްކަން ޤައުމަށް ނުވަތަ އެ ނުރައްކަލަކަށް ހުށަހެޅިގެން ދާ ވަގުތު އަޅުމެން އެ ކަމަކުން ސަލާމަތްވުމަށްޓަކާ. މި ވަރަށް ކުޑަކުޑަ މިސާލެއް ކަންނޭނގެ މީ ދެން އޭރުގެ ޒަމާނުގަ އަޅުމެންނަށް މި އުތީމު ތިންބެއިންގެ ވާހަކަ މިސާލު ޖެހުނު ކަމުގަ ވިޔަސް މިއަދު އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ރާއްޖޭގަ ހަމަ މި ކަނޑުމައްޗަށް ނުކުންނައިރު ހާއްސަކޮށް ސަލާމަތީ ބާރުތަކުން ފާހަގަކުރައްވާ އެއްކަމެއް، އިތުރު މީހަކާ އެކީގަ ދާށޭ. މީގެން ވެސް ހަމަ އެންމެ ބޮޑަށް މި ބޭނުންވަނީ ތިމާޔަށް ނުރައްކަލަކަށް ހުށަހެޅޭ ވަގުތު އެ އެހީތެރިކަމަށް އެދި ގޮވާލުމަށްޓަކާ އިތުރު މީހެއްގެ އެހީ އޭގަ އެބަ ހިމެނޭ. އެކަމާއެކީގަ މިއަދު އަޅުމެން މި ހުރިހާ އެންމެން ވެސް ދަސްކުރަން ނުވަތަ މި ހަނދާނަށް ގެންނަން ޖެހޭ އެއްކަމެއް ކަންނޭނގެ އަޅުމެންގެ އެކުވެރިން މީ މުހިއްމު ބައެއްކަން އަދި ހަމައެކީގަ ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތަކެކޭ އެއްގޮތަށް މި ވަޒީފާއެކޭ އަދި ޤައުމީ ފެންވަރުގަ މި ކުރިމަތިވާ ކަންތައްތަކުގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ބައެއްކަން އެކުވެރިކަމުގަ މި ހިމެނެނީ. އާދެ. އަޅުގަނޑުމެން ހަމަ މި ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯއަކީ ގައުމީ ދުވަހާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯއެއް. މި ގައުމީ ދުވަހަކީ މި ބޮޑުތަކުރުފާނު މި ވެވަޑައިގެންނެވި، ގައުމަށްޓަކާ މި ވެވަޑައިގެންނެވި ޖިހާދުގެ ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކުރާ ދުވަހެއް. ޕޯޗުގީޒުންގެ އަތްދަށުގަ ރާއްޖެ ގާތްގަނޑަކަށް ހަމަ 15 އަހަރާ 6 މަސް ދުވަސް ވަންދެން މި އޮތް އިރުގަ މި ދުވަސްތައް ވެގެން ދިޔައީ ރާއްޖޭގެ ތާރީޚުގަވެސް އެންމެ އަނދިރި ދުވަސްތަކުގެ ގޮތުގަ ހަމަ މި ތާރީޚީ ފޮތްތަކުގަވެސް ހަމަ ސިފަކޮށްފަ ވަނީ. މި ދުވަސްތަކުގަ މި ދިވެހިން ދުށް ކަންތައްތަކުގެ ސަބަބުން މި އުތީމު ތިން ބެން ނިންމެވީ ރާއްޖެ ސަލާމަތް ކުރަން ޖެހޭކަން. އެހެންކަމުން މި ގައުމާ މި އިސްލާމް ދީނުގެ ދިފާޢުގަ އުތީމުގެ ތިން ބެން ކުރެއްވި މަތިވެރި ޖިހާދު މި ބޮޑުތަކުރުފާނު މި އިސްވެ ހުންނަވައިގެން މި ޖިހާދު ކުރެއްވި. އަޅުގަނޑުމެން މިއަދު މި ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެ މި ޖިހާދަށް ހަމަ މި ފަޚުރުވެރިވާން ޖެހޭ. އެއީ ޤައުމު މިއަދު އަޅުގަނޑުމެން މިހާ ހިސާބަށް އައިސްފަ މި ވަނީ މީގެ ސަބަބުން ކަމަށް ފާހަގަކޮށްލެވޭ. ދެން އަޅުގަނޑަށް ހަމަ މި ވަފާ ތި ދެންނެވި ގޮތަށް މި ދެންމެ މި ގެނެސްދިން ރިޕޯޓްގަ ވެސް ތަފާތު އެކި ކަންތައްތައް ފާހަގަކުރެވުނު. ދެން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއް ކަންތައްތަކަކީ މި މޮނިއުމެންޓް ރަށުގަ އިން މޮނިއުމެންޓްގެ ވެސް އެންމެ ތިރީގަ ޖަހާފަ ވަނީ ހަމަ މި The Island of National Hero. އެއީ ހަމަ މި ބޮޑުތަކުރުފާނު މި ކުރެއްވި ޖިހާދަށް ހަމަ އުތީމުގެ ރައްޔިތުން ފަޚުރުވެރިވާކަން ހަމަ ދައްކުވައިދޭ އެއް ކަންތައް ކަންނޭނގެ. މި އަދި ހަމަ މިހާތަނަށް އެމަނިކުފާނުގެ މި ތަރިކަ މި ރައްކާތެރި ގޮތުގަ ބެލެހެއްޓުމަށްޓަކާ މި ކުރައްވަމުން ގެންދެވި މަސައްކަތްތަކަކީ ވެސް ހަމަ ގައުމުގެ މި އެ ރަށުގެ ރައްޔިތުން މި ގައުމީ ބަތަލު ދެކެ މި ލޯބިވާ އަދި ފަޚުރުވެރިވާކަން ދައްކުވައިދޭ ކަމެއް. އާދެ. އާދެ، އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަ މި ކުރިއަށް ގެނެސްދެމުން ދަނީ ޤައުމީ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯ. މި ޝޯގަ ހަމަ އަޅުމެން ޤައުމީ ދުވަހުގެ މި ބަތަލުގެ ވާހަކަތަކާ އަދި ހަމައެކީގަ މި ކުރެއްވި ޖިހާދުގެ ވާހަކަތައް ގެނެސްދެމުން މި ދަނީ. އިދު އަޅުމެން ކުރިއަށް މި ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯ އަޅުމެން ބެލުންތެރިންނާ ހަމަޔަށް ހަމަ އިރުކޮޅަކުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. އަޅުމެން ހަމަ ކުޑަވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނެ ވާހަކަ ދަންނަވާލަމުން ހިސާބުން ކުރުކޮށްލާނަން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. މެއިން ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. ކޯ ސްޕޮންސަރ، ބީއެޗްއެމް ޓްރޭޑަރސް. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާ ދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. އެކަމްލަ ހާދަ ރީތިވެގެން. ދެން ހިނގާ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. އަޅޭ، އިންޓަރނެޓްގަ ވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާތަ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. އަދި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމުން ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. އާއިލާގެ މޭސްތެރިޔަކީ އެމީހަކު ނެތް ދުނިޔެއެއްގާވެސް އާއިލާ ބިކަނުވާނެކަން ކަށަވަރު ކުރުމަށް އެދޭނެ މީހެއް. އާއިލާގެ ކަންކަން ބަލަހައްޓާ، މީހާ ދުނިޔެއާ ވަކިވެދާ ހާލަތުގަ އާއިލާގެ މާލީ ޒަރޫރީތައް ފުއްދުމުގަ ދިމާވާ ގޮންޖެހުމަށް މަދަދުވެރިޔަކަށް ލައިފް އިންޝުއަރެންސް ވެދޭ. މީގެ އިތުރުން، ލައިފް އިންޝުއަރެންސް ހަމަވުމުން ގަނޑުކޮށް ފައިސާ ލިބި، އަދި ބޯނަސްގެ ޒަރީއާއިން އުމުރުން ދުވަސްވާއިރު، އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެކަން ޔަގީންކުރުމަށްޓަކާ، ފައިސާ ރައްކާކުރުމުގެ މަގު ތަނަވަސްވެގެންދޭ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެއް ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ، ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by Ooredoo Maldives. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. ޕީއެސްއެމް ނިއުސްއިން މި ގެނެސްދޭ މި ގައުމީ ދުވަހުގެ ޚާއްޞަ ކޮންޓިނިއުޓީ ޝޯ ބަލަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޝޯއަކީ މި ގައުމީ ދުވަހަށް ހާއްސަކޮށްގެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ރާއްޖޭގަ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަދި މި ހަރަކާތްތަކުގެ މަންޒަރުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ކޮންޓިނިއުޓީ ޝޯއެއް. މިހާރު ހަމަ މި ދުވަސް ފެށިގެން ގޮސްފަ މި ވަނީ މި ދިދަ ނެގުމުގެ ޚާއްޞަ ރަސްމިއްޔާތަކާއެކުގަ. އެގޮތުން މާލޭގަ މި ރަސްމިއްޔާތު ބާއްވާފަވާއިރުގަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް ހަމަ މި ރަސްމިއްޔާތު ކުރިއަށް ދިޔަކަން ފާހަގަކޮށްލެވޭ. މި ދުވަސް ފެށުމުގެ ގޮތުން ކޮންމެ އަހަރެއްގަ ވެސް މި ކުރިއަށް ގެންދާ ހަރަކާތެއް. އެއަށް ފަހުގަ މި ޤައުމީ ދުވަހުގެ ހަރަކާތްތައް މި ކުރިއަށް މި ދަނީ. އެގޮތުން ހަމަ މިއަހަރުގެ ހަރަކާތްތައް އެންމެ ބޮޑަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މި ވަނީ ހާއަލިފު އުތީމުގަ. އެއީ މި އުތީމުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ބަލާއިރުގަ މި ޤައުމީ ދުވަހުގެ މި ރަސްމީ ޖަލްސާ ވެސް ބޭއްވުމަށް ހަމަޖެހިފަ މި ވަނީ އުތީމުގަ. އަދި މި ޖަލްސާގަ މި އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ވެސް ބޭއްވުމަށް މި ވަނީ ހަމަޖެހިފަ. މި ރާއްޖޭގަ މާލެން ބޭރުގަ އެންމެ ފުރަތަމަ ފަހަރަށް އެހެން މިފަދަ މި އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ބާއްވާ ފުރަތަމަ ފަހަރުކަން ވެސް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި އުތީމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ޝަރަފަކަށް އެބަ ވެގެންދޭ މިއަދު. މިއަދު ދެން ކޮންމެ ގޮތެއް ވިޔަސް އުތީމު ވަރަށް ބޮޑަށް ޚާއްޞަވެގެން އެބަދޭ. އެއީ އުތީމު ތިންބޭން އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް އުތީމު ބޮޑުތަކުރުފާނު ނިސްބަތްވެވަޑައިގަންނަވާ ރަށް އުތީމަކީ. އެހެންކަމުން އުތީމު ވަރަށް ބޮޑަށް މިއަދު އަޅުގަނޑުމެން ފާހަގަކުރާއިރުގަ މި އުތީމު ވެސް އަޅުގަނޑުމެން ފާހަގަކުރަން އެބަޖެހޭ. އެއީ އެ ރަށުގެ މި ތިން ބަޠަލުން މި ދެއްކި ނަމޫނާ އަޅުގަނޑުމެންނަށް މިއަދު މި ފާހަގަ ކުރެވެނީ. އެހެންކަމުން މި ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ، ތާރީޚަށް ބަލާކަމުގަ ވާނަމަ، ފެށުނީއްސުރެ ވެސް ހަމަ މި އުތީމަކީ ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ އަދި ގައުމީ ވަންތަ ދިވެހިން އުޅެމުން އައި ރަށެއްކަން ހަމަ އޭތި އަޅުގަނޑުމެންނަށް ހަމަ މި ފެނިގެން މި ދިޔައީ ތާރީޚުގެ ތެރެއިން ވެސް. އެގޮތުން ހަމަ މި ބޮޑުތަކުރުފާނު އިސްވެ ހުންނަވައިގެން މި ކުރެއްވި ޖިހާދަކީ ވެސް ގައުމުގެ މި މިނިވަންކަން ރައްކާތެރި ކުރުމަށްޓަކާ، ގައުމިއްޔަތު ދިރުވުމަށްޓަކާ، އަދި މި ނެތެމުން ދިޔަ ގައުމިއްޔަތު މި އަނބުރާ ހޯދުމަށްޓަކާ ކުރެއްވި މަތިވެރި ޖިހާދެއް އަދި އިސްލާމް ދީނުގެ ދިފާޢުގަ ކުރެއްވި މަތިވެރި ޖިހާދެއްކަން ފާހަގަކޮށްލެވޭ. މި ވާހަކަތައް އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ޖީލުތަކަށް ކިޔާދޭން އެބަ ޖެހޭ. މި އުތީމު މި ކުރެއްވި މަސައްކަތްތަކަށް ބަލާއިރުގަ ހަމަ މިހާރު ހުރި ތަރިކަތައް މި ޤައުމީ ދުވަހާ ގުޅިގެން މިހުރި ތަރިކަތައް ވެސް އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު މިއަދާ ހަމަޔަށް ގެނެސްދީފަ ވާކަމަށް ފާހަގަކޮށްލެވޭ. ދެން އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބަލާލަން ހަމަ ކުރިން ވެސް ފާހަގަކުރިހެން ވަރަށް މިފަދަ އާސާރީ އެކި އެކި ބިނާތައް މާލެއާ އަދި އަތޮޅު ތެރޭގެ ރަށްރަށުގެ އެކި ސަރަހައްދުތަކުގަ ހުރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އެހެންނަމަވެސް، ހިތާމަޔަކީ މިފަދަ ގިނަ އާސާރުތައް މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ނުވަތަ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިއިރު މި ޖީލަށް އައިއިރުވެސް ފެންނަން ނެތްކަން. އެހެން ނަމަވެސް، ގާތްގަނޑަކަށް 500އެއްހާ ދުވަހަށްވުރެ މި އަހަރަށްވުރެ ގިނަ ދުވަސްވެފަވާ ބޮޑުތަކުރުފާނު އެ ތަނެއްގަ ދިރިއުޅުއްވި ގަނޑުވަރު އަޅުގަނޑުމެންނާ ހިސާބަށް މިއަދުގެ ޖީލަށް ވަރަށް އާރޯކަމާއެކީގަ މި ފެންނަ ފެންނަން ހުރި ހުރުން މީ ހަގީގަތުގަވެސް ކޮންމެސް ބަޔަކު ވަރަށް ބުރަ މަސައްކަތް ކޮށްގެން އެކަން ކޮށްފަ ވާކަން އަޅުމެންނަށް ދަލީލުން ފެންނަން އޮތް ހަގީގަތެއް މީ. އެއީ އަޅުމެންނަށް މިއަދަށް ބަލާއިރު، އަޅުމެންގެ އާއްމު ގޭބިސީތަކުގެ ކަންތައްތަކަށް ބަލާއިރުވެސް ފެންނަން އޮތް ހަގީގަތަކީ ވަރަށް ގިނައިން އާބާތުރަ ފިލުވަން ޖެހޭކަން. އަޅުމެންނަށް މީގެ ގާތްގަނޑަކަށް 50އަކަށް އަހަރު ކުރިން އަޅުމެންގެ ރަށްރަށުގަ ގާއިމް ކުރެވިފައިވާ ގޭބިސީތަކުގެ އާބާތުރަ ފިލުމަށްޓަކާ އަޅުމެން ކުރަން ޖެހޭ މަސައްކަތް. އެއީ އަޅުމެން ފާހަގަ ކުރަން ޖެހޭ މިކަމުގެ ހަގީގަތް ގަބޫލުކޮށް ވިސްނާގަތުމަށްޓަކާ އަޅުމެން ބަލާލުން ރަނގަޅު ކަމެއް. އެހެންކަން ވުމާއެކު 500 އަހަރު ނުވަތަ އެއަށްވުރެ ގިނަ ދުވަސްވީ ގަނޑުވަރެއް އަޅުމެންގެ ހިސާބަށް މިހާ ހިސާބަށް އައިއިރު، ގަނޑުވަރުގެ ހަގީގަތް ނުވަތަ އަސްލު ނުގެއްލޭނެ ގޮތަށް ބަލަހައްޓާ އެ ރައްކާތެރިކަން މަތީގަ ގެނެސްދިނުމަކީ މީ ކުޑަ ކަމެއް ނޫން. މީ އެރަށުގެ ރައްޔިތުން ގާތްގަނޑަކަށް އެކި ޖީލުތަކުގަ އުތީމުގެ ރައްޔިތުން ކުރަމުން އައި ވަރަށް ފަޚުރުވެރި މަސައްކަތެއް، ވަރަށް ޝަރަފްވެރި މަސައްކަތެއް. އެހެންކަމުން ވުމާއެކު މީ އެ ރަށުގެ ރައްޔިތުން މި ކުރެއްވި މަސައްކަތާ އުފުއްލެވި ބުރަ ގަބޫލުކޮށް، އަދި އެއާއެކީގަ އެފަދަ ގޮތަކަށް އާސާރުތައް ބެލެހެއްޓިއްޖެ ކަމުގަ ވީނަމަ، އަޅުމެންނަށް އެކަންކަން ވަރަށް ދިގު މުއްދަތަކަށް ބެލެހެއްޓިދާނެކަން، ރައްކާ ކުރެވިދާނެކަން އިނގެން އޮތް ހަގީގަތެއް މި އަޅުމެންނަށް އުތީމުން ފެންނަން މިއޮތީ. އެހެންކަމުން ވުމާއެކީގަ މިއަދު އަޅުމެން އަޒުމް މިއަދު އާކުރަންވީ އެއްކަމެއް އެބައޮތް ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް އަދި މާލޭގެ އަދި ހަމައެކީގަ މި ހުރި އާސާރުތައް ބެލެހެއްޓުމަށްޓަކާ ނުވަތަ ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކުން އަޅުމެންނަށް ދާދި ފަހުން މިފަދަ މަސައްކަތްތަކެއް ކުރެވުމުގެ ވާހަކަތަކެއް އަޑުއިވިގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، މީގެ 500 އަހަރު ކުރިން މިފަދަ ވުޒާރާތަކާ އަދި ބަޔަކު ބުނެގެންނެއް ނޫން، ނުވަތަ ސަރުކާރުން އަންގައިގެންނެއް ނޫން، އެ އުތީމު ރައްޔިތުން މިކަން ކުރަން ފެށީ. އެހެންވީމަ އޭގެން އެނގެނީ ގައުމީ ލޯބި، ވަތަނީ ލޯބި ހަގީގަތުގަ ވެސް އުތީމުގެ ރައްޔިތުންގެ ހިތްތަކުގަ މީގެ 500 އަހަރު ކުރިން ވެސް އޮތްކަން. ބަޔަކު ބުނެދީގެން، ބަޔަކު ނަސޭހަތްދީގެން ނުވަތަ މިކަން ކުރަންވީ މިހެންނޭ ބުނެދީގެން ނޫންކަން އުތީމުގެ ރައްޔިތުން މި. އެހެންކަމުން ވުމާއެކު މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަށްޓަކާ އުތީމު ރައްޔިތުން މި ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް މި ދެއްވާ ޝަރަފަކީ މި ހަގީގަތުގަ ވެސް އުތީމުގެ ރައްޔިތުން އެޔަކަށް ނުވަތަ ޑިޒާވް ވާ އެއްޗެއްކަން ނުވަތަ އެއީ ހައްގު ޝަރަފެއްކަން އަޅުމެންނަށް އެނގިގެން މިދަނީ. މި ވޭތުވެދިޔަ ދިގު މާޒީގަ މި ތަންތަން ރައްކާތެރިކުރުމަށްޓަކާ އުތީމުގެ ރައްޔިތުން މި އުފުލާފަވާ ބުރަ އަދި ކޮށްފަވާ ބުރަ މަސައްކަތުންކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ވުމާއެކީގަ މިއަދު އެހެން ރަށްރަށުގެ ރައްޔިތުން ވެސް އެ ރަށްރަށުގަ ހުރި މިފަދަ އާސާރުތަކާ މުހިއްމު ބިނާތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ ރަށު ފެންވަރުގަ، ރަށު ރައްޔިތުންގެ ފެންވަރުގަ ނުވަތަ ކައުންސިލް ފެންވަރުގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިދާނެކަން ޤަބޫލުކޮށް، އެ މަސައްކަތް ފަށައިގަންނަ ދުވަހަކީ މި ދުވަސް ކަމުގަ ހަދައިގެން ކުރިއަށް ދިޔަ ކަމުގަ ވަނީނަމަ، މީގެ 500 އަހަރު ފަހުން އިރާދަކުރެއްވިޔާ އަޅުމެންގެ އެހެން ޖީލުތައް މި ވާހަކަ ހަމަ ގެނެސްދޭނެކަން ކަށަވަރު. އެހެންކަމުން ވުމާއެކީގަ މި ވާހަކަތައް ކުރިއަށް ޖީލުތަކަށް ގެނެސްދިނުމަށްޓަކާ މިފަދަ އާސާރުތައް މާލެ ބަލާއިރުވެސް ވަރަށް މުހިއްމު އެކި އާސާރުތައް އަޅުމެންނަށް އެކި ސަރަހައްދުތަކުގަ ހުރިކަން ފާހަގަކުރެވޭ. އަދި މިހާރުވެސް ބައެއް އާސާރުތަކުގެ ނިޝާންތައް އެބަހުރި. ނަމަވެސް އުތީމު ގަނޑުވަރު މި ހުރިހާ ފުރިހަމަކޮށް ހުރި ތަނެއް އަޅުމެންނަކަށް ނުއެއް ފެނޭ. އެހެންނު؟ އާދެ، މި އުތީމު ގަނޑުވަރަށް ބަލާކަމުގަ ވާނަމަ، މި އުތީމުގަ ތަކުރުފާނުންނާ ގުޅޭ އެކި ބިނާތައް ސަރުކާރުގެ ބެލުމުގެ ދަށުން މި ރަސްމީކޮށް ބެލެހެއްޓުމުގެ މަސައްކަތް މި ފެށިގެން ކުރިއަށް ދިޔައީ ބޮޑުތަކުރުފާނު ހަނދާނީ މަރުކަޒު ތަރައްގީ ކުރުމާއެކު، އެއީ 1986ގަ. އެހެންނަމަވެސް މި ތާރީޚުން އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް މި އުތީމު ގަނޑުވަރާ އަދި އެހެނިހެން ތަންތަން މިއަދު މި ހިމާޔަތް ކުރެވިފަ މިވާ ތަންތަނަކީ މި ވަރަށް ދިގު ތާރީޚެއް އޮތް ތަންތަންކަން. އެހެންނަމަވެސް ހަމަ ވަފާ ތި ފާހަގަކުރެއްވި ގޮތަށް މި މިއަދުވެސް އަޅުގަނޑުމެން އެތަންތަން ފެނިގެން ހުރީ މި މިއަދު އެޅި ބިނާތަކެއްގެ ގޮތުގަ، މިއަދު ޤާއިމްކުރި ތަންތަނެއްގެ ގޮތުގަ. އެހެންކަމުން އެއީ ވަރަށް ގިނަ ބައެއްގެ ބުރަ މަސައްކަތްކަން ފާހަގަކުރެވޭ. އަޅުގަނޑުމެން މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިން ރިޕޯޓްތަކުގަވެސް މި މަސައްކަތްތަކާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ވާނީ ގެނެސްދީފަ. ހަމަ އެގޮތުން މި ޚާއްޞަކޮށް ހަމަ އަޅުގަނޑުމެން ފާހަގަކުރެވުނު އަންހެން ވެރިން މި މަސައްކަތުގަ ވަރަށް އިސްކޮށް ހަރަކާތްތެރި ވާކަން މި ވަރުނިސް، މި ކުރިން ލާފަ ހުންނަ ވަރުނިސް ކަހާ އަދި މި އާ ކުރުމާ އަދި މީގެ އިތުރުން އާބާތުރަ ފިލުވުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތްތަކާ، މި ގައުމީ ދުވަހަށް ޚާއްޞަކޮށްގެން މި ވަމުން އަންނަ ތައްޔާރީތަކާ، އޭގެ އިތުރުން ހަމަ މި ބައެއް ތަންތަނަށް ބައެއް ރަށްރަށުގައި އަދި މި ބައެއް ތަންތަނުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ ވަކި ދުވަހަކާ ގުޅިގެން އެ ތަނެއް ޚާއްޞަވާ ކަމުގަ ވާނަމަ، އެ ދުވަހަކަށް އެ ތަނެއް ތައްޔާރު ކުރާކަން. އެހެންނަމަވެސް، އުތީމުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ މުޅި އަހަރުގެ ތެރޭގަ މި އުތީމު ގަނޑުވަރާ އަދި މި ދެންނެވި ގޮތަށް ހަމަ މި ތަކުރުފާނުންނަށް ޚާއްޞަ ތަންތަން މި އެ ތަންތަނުގެ އާބާތުރަ ފިލުވާ އެތަންތަން މި ރީތިކޮށް ބެހެއްޓުމަށްޓަކާ، މި ރަށުގެ ރައްޔިތުން އަދި މިހާރު ދެން މި ސަރުކާރުގެ އިދާރާއެއް ގާއިމްވެފަ ވާތީވެ، އެ އިދާރާގެ މަސައްކަތްތަކުން މި އެތަންތަން މި ރީތިކޮށް ބެހެއްޓުމަށްޓަކާ މަސައްކަތްތައް ކުރިއަށް ގެންދާކަން. އެހެން ނަމަވެސް ހަމަ މި ކަންކަމުގަ މިއަދުވެސް މި ރަށުގެ ރައްޔިތުންގެ ހަމަ މި ވާހަކަތަކުން އަޅުގަނޑުމެން އެނގެނީ މިއަދުވެސް ހަމަ މި ރަށުގެ ރައްޔިތުންނާ އެ މަސައްކަތް ހަވާލުކުރި ކަމުގަ ވީ ނަމަވެސް، ވަރަށް އުފަލާއެކުގަ އެކަންކަން ބަލައިގަނެ އަމިއްލައިން އެކަންތައްތައް ކުރާނެކަން. އެއީ މި ތަކުރުފާނުންނަށް އޮތް ލޯބި އެޔަށްވުރެވެސް ބޮޑުކަމަށް މި އެރަށުގެ ރައްޔިތުން ހަމަ ސިފަ ކުރައްވަނީ. އެހެންކަމުން އަދި ހަމަ ފާހަގަކުރެވޭ މިއަދު ގައުމީ ދުވަސް، އަޅުގަނޑުމެން ގައުމީ ދުވަސް ކަމުގަ މި ބުނި ނަމަވެސް، އުތީމުގެ ރައްޔިތުން ގައުމީ ދުވަސް މި ކިޔަނީ ބޮޑު ގައުމީގެ ގޮތުގަ އެ ފަރާތް ސިފަކުރަނީ. އެހެންކަމުން ވަރަށް ޚާއްޞަ ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އުތީމަށް މި އެއީ އެ ދުވަހެއް ޚާއްޞަވެގެން މިދާ ބަތަލަކީ އުތީމަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް. އަޅުގަނޑުމެން މިއަދު މިދެކޭ ދިވެހި ރާއްޖެ މިހާ ހިސާބަށް އައިސްފަ މިވަނީވެސް މި ބޮޑުތަކުރުފާނުގެ މި މަތިވެރި ޖިހާދުގެ ސަބަބުން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ޤައުމީ ދުވަހާ ގުޅިގެން މި ގެނެސްދޭ ޚާއްޞަ ކޮންޓިނިއުޓީ ޝޯ. މި ކޮންޓިނިއުޓީ ޝޯގެ ތެރެއިން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އެކި އެކި މަންޒަރުތަކާ އަޑުތައް މި ގެނެސްދެމުން ދަނީ ޤައުމީ ދުވަހާ ގުޅިގެން ރާއްޖޭގެ ސަރަހައްދުގަ ހިނގަމުންދާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ ގޮތުން. އެހެންކަމުން އުތީމު މިއަދު އަޅުމެން ފާހަގަކުރަމުން ދާއިރު، އުތީމުގަ ކުރިއަށް މިއޮތް ހަރަކާތްތަކާ ގުޅޭ ގޮތުން މިކަމާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އެކޮޅުގަ ހުރި އަޅުމެންގެ ޕްރެޒެންޓަރ ޝާޒިޔާއާ މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން. ހާލިފް، އުތީމުގަ ޤައުމީ ދުވަހުގެ ހަރަކާތްތައް ފަށާފަ މިވަނީ ހެނދުނު 6 ގަޑި 0 މިނެޓުގަ ބޭއްވި ދިއްދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކީގަ. އުތީމުގެ އިތުރަށް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަދު ހެނދުނު 6 ގަޑި 0 މިނެޓުގަ މިވަނީ ދިއްދަ ނެގުމުގެ ރަސްމިއްޔާތު ބާއްވާފަ. އުތީމުގަ މި ކުރިއަށް ގެންދެވި ދިއްދަ ނެގުމުގެ ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ، އުތީމު ކައުންސިލްގެ ރައީސާ، ކައުންސިލް މެމްބަރުންނާ، މުއައްސަސާތަކުގެ އިސް ފަރާތްތަކާ އަދި ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ އިސް ފަރާތްތަކުން ވަނީ ބައިވެރިވެފަ. އަދި ހަމަ އުތީމުގެ ރައްޔިތުންނާ ސްކޫލް ދަރިވަރުން ވެސް މި ރަސްމިއްޔާތުގަ ވަނީ ބައިވެރިވެފަ. އުތީމުގަ މިއަދު މި ކުރިއަށްދާނެ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެންނެވުން އަދި ހަމަ މިރަށުގަ މި ބާއްވާ ޤައުމީ ދުވަހުގެ ރަސްމީ ޖަލްސާ. ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގަތުމަށް މި ހަމަޖެހިފަވަނީ ހެނދުނު 9 ގަޑި 30ގަ. އެމަނިކުފާނަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ރަށް ވަރަށް ބޮޑަށް ޒީނަތްތެރިކުރެވި ތައްޔާރުކުރެވިފައިވާކަން ފާހަގަކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން އެންމެ ފުރަތަމަ ބަނދަރު ސަރަހައްދުގަ ކުރިއަށްދާނީ، މިރަށުގެ ބަނދަރު ސަރަހައްދުގަ މި ކުރިއަށް ގެންގޮސްފައިވާ ބައެއް އުމްރާނީ މަސައްކަތްތަކުގެ ނިމުން ފާހަގަކުރެއްވުން. އަދި އޭގެ އިތުރަށް ޤައުމިއްޔަތު ޕްރޮގްރާމްގަ ހިމަނައިގެން އުތީމުގަ މި ރޭވިފައިވާ ބައެއް މުހިންމު މަޝްރޫޢުތައް ފެށުން ވެސް އެކަމުގެ ތެރެއިން ކުރިއަށްދާނެ. ރަސްމީ ޖަލްސާ އޮންނާނީ ހެނދުނު 10 ގަޑި 0 މިނެޓުގަ. މި ރަސްމިއްޔާތުގަ އަތޮޅުތަކުގަ ފުރަތަމަ ފަހަރަށް ޤައުމީ އިނާމް ދިނުން ވެސް މި އޮންނަނީ ހާލިފް އުތީމުގަ މި ބާއްވާ ޤައުމީ ދުވަހުގެ ރަސްމީ ޖަލްސާގެ ތެރެއިން. މީ މިރަށަށް ލިބިގެންދާ ވަރަށް ބޮޑު ޝަރަފެއްކަން ފާހަގަކުރެވޭ. އަދި ހަމަ ޤައުމިއްޔަތަށް ޚިދްމަތްކުރުމުގެ ޚާއްޞަ އިނާމު އުތީމުގެ ރައްޔިތުންނަށް އެރުވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އިއްޔެ ނިންމަވާފަ. އިނާމް ނުވަތަ އެ ޝަރަފް މިރަށުގެ ރައްޔިތުންނަށް އެރުވުން ވެސް މިއަދުގެ ޖަލްސާގަ ކުރިއަށްދާނެ. މީގެ އިތުރަށް މެންދުރު އޮންނާނީ ޝަރަފްވެރިންނަށް ދެވޭ ޚާއްޞަ ޖާފަތެއް ނުވަތަ ބޮޑު ކޭމެއް. މިއަދު ހަވީރު މިރަށުގަ ކުރިއަށްދާނެ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ 300 ކަނދުގަސް މިރަށު ކަނދޮޅު މިސްކިތް ނުވަތަ 500އެއްހާ އަހަރު ވެފަ މިވާ އާސާރީ މިސްކިތް މި ހިމެނޭ ސަރަހައްދުގަ 300 ކަނދުގަސް އިންދުމުގެ ހަރަކާތެއް ކުރިއަށް ގެންދާނެ. ސަގާފީ ހަރަކާތްތަކާ އެކި އެކި ކުޅިވަރު ހަރަކާތްތައް އޮންނާނީ މިރޭ 8 ގަޑި 30ގަ. އަދި ހަމަ އޭގެ އިތުރަށް މިދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މިރަށުގަ ހަވާ އެރުވުމުގެ ކުޅިވަރުތައް ވެސް މިރޭ ކުރިއަށްދާނެ. ފާހަގަކޮށްލަން އުތީމު ހަމަ ޤައުމީ ދުވަހަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާކަން. ގާތްގަނޑަކަށް މީގެ މަހެއްހާ ދުވަސް ކުރިން މަސައްކަތްތައް ފަށައި މި ރަށް މިވަނީ ރަށަށް ވަޑައިގަންނަވާ އިއްޒަތްތެރިންނާ އަދި ހަމަ މެހެމާނުންނަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މި މަސައްކަތުގަ ރަށުގެ ހަމަ ކުދިބޮޑު އެންމެހާ ރައްޔިތުން ޝާމިލްވިކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ފަރާތުން އެންމެހާ ބޭފުޅުންނަށް ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މިގެނެސްދިނީ އުތީމު މި ދުވަހަށް ތައްޔާރުވެފަވާ ވަރު. އަދި ހަމައެކީގަ މިއަދުގެ އެކި ގަޑިތަކުގަ އުތީމުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތު ހަމަ ޝާޒިޔާ މެދުވެރިކޮށް. މިގޮތުން ހަމަ އެންމެ ފާހަގަކުރެވޭ އެއްކަމަކަށް މިއޮތީ މި ހާއްސަ ޖަލްސާ، ޤައުމީ ދުވަހުގެ ހާއްސަ ޖަލްސާގެ ތެރެއިން ހަމަ މި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް މާލެން ބޭރުން ޤައުމީ ދުވަހުގެ މި ހާއްސަ ޖަލްސާގެ ތެރޭ ދެވޭ އިނާމް ދިނުން ފުރަތަމަ ފަހަރަށް މި ކުރިއަށް ދިއުމަށް ހަމަޖެހިފަ މިވަނީ އުތީމުގަ. ދެން މި ޖަލްސާއަށް ފަހު ފަހު ދެން މިއޮތީ އެންމެ ހާއްސަ އެއްކަމަކަށް މެންދުރު ރަށަށް ޒިޔާރަތް ކުރެއްވި ހަމަ ހުރިހާ މެހުމާނުންގެ ހައްގުގަ މި ބާއްވާ ހާއްސަ ޖާފަތް މި ގައުމީ ކޭންގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. ދެން އެއަށްފަހު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ގަސް އިންދުމުގެ ޕްރޮގްރާމެއް އެބަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވޭ. އުތީމާ އަދި ހަމަ ރާއްޖޭގެ އުތުރުގެ ރަށްރަށަށް ބަލާއިރު ވަރަށް ފާހަގަކުރެވޭ ކަމެއް ވަރަށް ފެހިކަން ގަދަ. އަދި އެތައް އަހަރެއްވީ ގިނަ ދުވަސްވީ ގަސްތަކެއް އެ ރަށުގަ ހަމަ ހުރިކަން ފާހަގަކުރެވޭ. އެހެންކަމާއެކުގަ މި ގަސް އިންދުމުގެ ޕްރޮގްރާމަކީ ވެސް މި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދެން އެމަނިކުފާނުގެ މި ރިޔާސީ ވައުދުތައް ތެރޭގަ މި ހިމެނޭ އަދި ހަމައެކީގަ ކޮޕް ސަމިޓްގެ ތެރެއިން ވެވަޑައިގެންނެވި ވައުދެއް މި ރާއްޖޭގަ 5 މިލިއަން ގަސް އިންދުން. ދެން އެމަނިކުފާނު މިފަދަ އެކި އެކި މުނާސަބާއާ ގުޅިގެން ހަމަ ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ހަމަ މިފަދަ އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކުރެވުން. ކަނދު ގަސް އިންދުމުގެ ހަރަކާތެއް އެބަ ކުރިއަށްދޭ. ދެން ހަމައެކީގަ ހަވީރު މި އެކި ކުޅިވަރުތައް އޮތްއިރު އެންމެ ހާއްސަ ކުޅިވަރުތަކެއް މިއޮތީ މިރޭ އެހެންނު؟ އާދެ، މިރޭ ހަވާއެރުވުމާ އަދި މީގެ އިތުރުން ސަގާފީ ތަފާތު އެކި ކުޅިވަރުތައް އުތީމުގަ ކުރިއަށްދާނެ. އޭގެ އިތުރުން ހަމަ މާލޭގަ ބަލާކަމަކަށް ވާނަމަ، މާލޭގަ ވެސް ސިފައިންގެ ޝަރަފުގެ ހިނގާލުން މިއަދު ހަވީރު އެބައިން. އެހެންކަމުން އަދި މީގެ އިތުރުން ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ގައުމީ ދުވަހާ ގުޅިގެން ތަފާތު އެކި ހަރަކާތްތައް މި ރަށު ފެންވަރުގަ ކުރިއަށް ގެންދާކަން. ދެން ސްކޫލްތަކުން ވެސް އިސްނަގައިގެން މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިހާރުގެ ދަރިންނަށް ހަމަ މި ކަންތައްތައް މި ފޯރުކޮށްދިނުމަށްޓަކާ، މި ވާހަކަތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް މި ސްކޫލްތަކުން އިސްނަގައިގެން މިފަދަ ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑުމެން ކުޑައިރުގަ އެންމެ ބޮޑަށް ފާހަގަކުރަން މިފަދަ ދުވަހަކާ ދިމާކޮށް އެންމެ ބޮޑަށް އެންމެ މި އިންތިޒާރު ކުރެވޭ އެއްކަމަކީ މި ދުވަހަށް ޚާއްޞަކޮށްގެން ގެނެސްދޭ ތަމްސީލުތައް. އެއީ މި އުތީމުގެ ތިން ބެއިން މި ކުރެއްވި ޖިހާދާ ގުޅޭ ގޮތުން މި ލިޔެފަވާ ކަންތައްތަކަށް ބަލާ އަމިއްލައަށް ތައްޔާރުކޮށްފަވާ ތަމްސީލުތަކެއް ސްކޫލްތަކުގަ ހަމަ ކުރިއަށް ދޭ. އެހެންކަމުން އެ ތަމްސީލުތައް ވަރަށް ބަލާ ހިތްވޭ އަޅުގަނޑުމެންނަށް. މިހާރުވެސް މި ވީޑިއޯ ރެކޯޑްތަކުގަ މި ހުންނަ މި ފެނިގެން އެބަދޭ ވަރަށް ކުރިން މި ދިފާއީ ބާރުތަކުން ވެސް މި ގެނެސްދީފަވާ މި ތަމްސީލުތައް. އެހެންކަމުން އެ ތަމްސީލުތައް ބެލުމަށްޓަކާ އަޅުގަނޑުމެން އޭރު ޝައުގުވެރިކަން ހުރިވަރު މި ދެންނެވީ. އެހެންކަމުން މިހާރުވެސް ހަމަ ކުޑަކުދިން އެފަދަ މި ތަފާތު އެކި މަންޒަރުތައް ބެލުމަށްޓަކާ ޝައުގުވެރިވާނެ. އެހެންކަމުން ވަރަށް މުހިއްމު ކަމެއް މިފަދަ މަންޒަރުތައް މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުމެން ދެއްކުމަކީ، މި ވާހަކަތައް ދެއްކުމަކީ އޭރުން މި ގައުމުގެ ހައްގުގަ، މި ދީނުގެ ހައްގުގަ މި އަޅުގަނޑުމެން ދިވެހިންގެ ތެރެއިން މި ގިނަ ފަރާތްތަކުން މި ކުރެއްވި ޖިހާދުތައް އެނގި އެ ވާހަކަތަކުން އިބްރަތް ހާސިލް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންގެ މި ޅަ ދަރީންނަށް ލިބިގެން އެބަދޭ. އެހެންކަމުން ގިނަ ގިނައިން ހަމަ މި ދުވަހުގެ ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަންވީ. މިއަދު ޚާއްޞަކޮށް މި ވާހަކަތައް ދެއްކި ކަމުގަ ވީ ނަމަވެސް ހަމަ އަޅުގަނޑުމެންގެ ތާރީޚުގެ ތެރެއިން މި ވާހަކަތައް ދެކެވެން އެބަޖެހޭ. މިސާލު ޖެހުމުގެ ގޮތުން ވެސް ވަފާ ހަމަ މި އަޅުގަނޑުމެންގެ މި ޝޯ ފެށުމުގެ ގޮތުން ވެސް ފާހަގަކުރި. އަޅުގަނޑުމެން މިއަދު މިހާރުވެސް ހަމަ މި އާއްމު ދިރިއުޅުމުގަ ވެސް މި މިސާލު ޖެހުމުގެ ގޮތުން އުތީމު ތިންބެއިން ތަނަކަށް ކޮންތާކަށް ހެއްޔޭ ތި ދަނީ؟ އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ވާހަކަތައް އެބަދެވޭ. މީގެ ސަބަބުން އެ ކުޑަކުދިން ޝައުގުވެރިކަން އެބަ އުފެދޭ. ކީއްވެގެން ހެއްޔޭ އުތީމު ތިންބެއިންނޭ ތި ކިޔަނީ؟ ދެން އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެބަ ދެކެވޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ތާރީޚު އެނގިފަ އޮތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް އެ ކުދިންނަށް އެ ވާހަކަތައް މި ގެނެސްދިނުމަށްޓަކާ. ދެން އިދު ތި ފާހަގަކުރި ގޮތަށް ހަމަ ރާއްޖޭގަ މި އެކި މިފަދަ އެކި މުނާސަބަތާ ގުޅިގެން ސްކޫލް ކުދިންނަށް ވަރަށް ޝައުގުވެރިވާނެ ފަދަ ގޮތަކަށް އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ދާއިރު، މި ދުވަހާ ގުޅިގެން ހަމަ ހާއްސަ ބަހުސް މުބާރާތެއް ވެސް ހަމަ ބޭއްވިފަވާކަން ފާހަގަކުރެވޭ. ހަމަ އެ މައުލޫމާތު ވެސް ހަމަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން އުތީމުގެ އަނެއް އުތީމު ހަމަ ވަރަށް ބޮޑަށް އެބަ ތައްޔާރު ވަމުން އެބަ ދޭ. މިއަދު މި ބޭއްވުމަށް ހަމަޖެހިފަވާ ޤައުމީ ޖަލްސާއާ އަދި ހަމައެކަނި ކުރިއަށް ހަރަކާތްތަކާ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ ކޮންޓިނިއުޓީ ޝޯގެ ތެރެއިން. މި ހިސާބުން ހަމަ މި މަންޒަރުތަކާ އަދި މި މައުލޫމާތު ގެނެސްދޭނަން. އެއްވުން އެދެން ފުރިހަމަ ޖަވާބު ދިރުން ލިބޭ. އުއްމަތް ދިވެހިވާ ފަދަ އަޖައިބު ސިހުން ލިބޭ. ޣާޒީ މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމުގެ މާތް އަރިހުގަ ހާޒިރުވެ ހުރެ ބަސް ދަންނަވަން ފަށަމޭ އަދަބު ތަޢުޒީމުގަ. ޣާޒީ މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމުގެ މާތް އަރިހުގަ ހާޒިރުވެ ހުރެ ބަސް ދަންނަވަން ފަށަމޭ އަދަބު ތަޢުޒީމުގަ. ޣާޒީ މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމުގެ މާތް އަރިހުގަ ހާޒިރުވެ ހުރެ ބަސް ދަންނަވަން ފަށަމޭ އަދަބު ތަޢުޒީމުގަ. ޣާޒީ މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމުގެ މާތް އަރިހުގަ ހާޒިރުވެ ހުރެ ބަސް ދަންނަވަން ފަށަމޭ އަދަބު ތަޢުޒީމުގަ. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ، ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އުތީމުން ވަމުން އަންނަ ތައްޔާރީތަކުގެ މަންޒަރުތައް. ހަމަ ތިބޭފުޅުންނަށް އެ މަންޒަރުތަކުން ވެސް ފެނިގެން ގޮސް ވާނީ މި އުތީމު ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އޮތްކަން، މި ރަށަށް މިއަދު ވަރަށް ގިނަ މެހެމާނުން މި ޒިޔާރަތް ކުރާނެ. އެހެންކަމުން މެހެމާނުންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވެފަ މިވަނީ. އިއްޔެވެސް ހަމަ ވަރަށް ގިނަ މެހެމާނުންތަކެއް ޚާއްޞަކޮށް ހަމަ ރާއްޖޭން މި އެކި އެކި ގައުމުތަކުން ރާއްޖެ ކަނޑައަޅުއްވާފަ ތިއްބަވާ ސަފީރުން ވެސް މިވަނީ މި އުތީމަށް ވަޑައިގެންފަ. އުތީމުން ހަމަ އެބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ މެހެމާންދާރީ އަދާ ކުރައްވާފަ އެބަވޭ. އަދި އޭގެ އިތުރުން ހަމަ މިއަދު މި ޖަލްސާއަށް ވަޑައިގެންނަވަން ހަމަޖެހިފަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވެސް އުތީމު ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން އުތީމު ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. ދެން ހަމަ އެއާއެކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ އުތީމުގެ މި ތައްޔާރީތަކުގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވި އެއްކަމެއް އިސްރަށްވެހިން. އިސްރަށްވެހިންގެ މި ބައިވެރިވުން މި ކަންކަމުގަ އެއީ މި ކެއުމެއް ތައްޔާރު ކުރިކަމެއް އަޅުގަނޑުމެންނަށް ހަމަ މި މަންޒަރުތަކުން ފެނިގެން ގޮސް ހަމަ ދިވެހިންގެ އެކި އެކި ސަގާފަތީ އެކި އެކި މުނާސަބަތަކާ ގުޅިގެން އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ހުރޭ އެކި އެކި ކެއުން ބުއިމުގެ ތަފާތު އެކި އެކި ބާވަތްތައް އުފެއްދުމުގެ ކަންތައްތައް ފެނިގެންދޭ. އަދި ދުރާލާ ތައްޔާރު ކުރެވޭ މިފަދަ އެކި އެކި ކާބޯތަކެތި ވެސް އެބަ ހުރޭ. އެހެންކަމާ މިފަދަ ކެއުން ބުއިމުގެ އެކި އެކި ތަކެތި ތައްޔާރު ކުރެވުމުގަ މި އިސް ރަށްވެހިން ވަރަށް ބޮޑަށް ބައިވެރިކޮށްގެން، އަޅުމެންނަށް މި ދުވަސްވަރަކީ މި ވަރަށް ބޮޑަށް އަޅުމެންގެ ތެރޭގަ އެ ވާހަކައެއް ދެކެވޭ މި އެ ވާހަކައަކަށް ވާނެ ހަމަ ގައިމުވެސް އަޅުމެންގެ ތެރޭގަ ތިއްބެވި އިސް ރަށްވެހިން ބާކީ މި ވުމުގެ ވާހަކަ. އަދި އެކަމަށްޓަކާ ގައުމީ ފެންވަރުގަ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަ މި ވަނީ ހަގީގަތުގަ އިސް ރަށްވެހިންނަށް އެ މުޖްތަމައު ތެރޭގަ އެ ބައިވެރިވުން އިހުސާސްކޮށްދިނުމަށްޓަކާ. އެހެންކަމާއެކީގަ މިފަދަ ވާހަކަތަކެއް މިފަދަ މިހާ ބާރުކޮށް އަޅުމެންނަށް އަޑު ގަދަވެފަވާ ދުވަސްވަރެއްގަ އުތީމުގެ ރައްޔިތުންގެ ފަރާތުން ފެނިގެން މިދަނީ ގައުމީ ފެންވަރުގަ މި މަސައްކަތް ނުކުރިކަމުގަ ވީނަމަވެސް، އުތީމު ރައްޔިތުން ރަށު ފެންވަރުގަ މިކަން ހަމަ ތާއީދު ކުރަމުން ދާކަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ގައުމީ ފެންވަރުގަ މިއަދު އުތީމުގަ މި ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރު، އެކަމަށްޓަކާ ތައްޔާރުވުމުގެ އެންމެ މުހިއްމު މަސައްކަތްތަކުގަ ހަމަ ބައިވެރިވުމުގެ ހިއްސާ ހަމަ އަންހެން ވިޔަސް ފިރިހެން ވިޔަސް އެކަމުގަ އިސް ރަށްވެހިންގެ ދައުރު ހަމަ ވަރަށް ބޮޑުކަން އެބަ ފާހަގަކޮށްލެވޭ. މި މަންޒަރުތައް އަޅުމެންނަށް ފެނިގެން ދިޔައިރު ހަމަ ތިބޭފުޅުންނަށް ވެސް ހަމަ މީގެން އެކަން ޔަގީން ކުރެވިގެން އެބަދޭ. އަދި ހަމައެކީގަ އަންހެނުން ބާރުވެރިކުރުމުގެ ވާހަކަ ދައްކާއިރު، ގައުމީ ފެންވަރުގަ ދިވެހިރާއްޖޭގަ ފާހަގަކުރެވޭ އެންމެ ޝަރަފުވެރި އެއް ދުވަސް، ގައުމީ ދުވަސް. މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ އަންހެނުންގެ ދައުރު ހަމަ ވަރަށް ފުޅާކަން އުތީމުގެ ރައްޔިތުން މިވަނީ އެކަން އަޅުމެންނަށް ކަށަވަރުކޮށްދެއްވާފަ. އަދި ހަމައެކީގަ މި ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ ޝާޒިޔާގެ ރިޕޯޓުން ވެސް އެނގިގެން ދިޔަ މަހެއްހާ ދުވަސް މިހާރު މި ވެގެން ދަނީ އުތީމުގެ ރައްޔިތުން ތައްޔާރުވަމުންދާތާ. މިއިން ކޮންމެ ދުވަހަކަށް ތައްޔާރުވުމަށްޓަކާ އެ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ ހައްގުގަ ވެސް ހަމަ ސައި ތައްޔާރުކޮށްދީ، އެކަމުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެނިގެން ދިޔަ ދެންމެ މި ދައްކާލި ފިލޯސްތަކުގެ ތެރެއިން. ހަމަ އުތީމުން މިކަން މި ކުރަނީ ޤައުމީ މަސައްކަތެއްގެ ގޮތުގަ. އާދެ. ހަމަ މި އުތީމުން މި ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ބަލާއިރުގަ، މި އުތީމު ކައުންސިލުން މިވަނީ މި ދުވަހަށް ހާއްސަކޮށްގެން، ގައުމީ ދުވަހަށް ހާއްސަކޮށްގެން ޚާއްސަ ލަވައެއްވެސް ތައްޔާރުކޮށްފަ. މިހާ ހިސާބުން އަޅުގަނޑުމެން ހަމަ ބެލުންތެރިންނާ ހިސާބަށް މި ލަވަ ގެނެސްދޭނަން. މި ލަވަޔާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ޚާއްސަ ރިޕޯޓެއް ގެނެސްދޭނަން. ހާލިފް އުތީމްގަ ރަސްމީކޮށް މިއަހަރު ޤައުމީ ދުވަސް ފާހަގަކުރެވުމަށްޓަކާ މި ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރު މިވަނީ ވެފަ. ރަށް މިވަނީ ވަރަށް ބޮޑަށް މި ދުވަހަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ޒީނަތްތެރި ކުރެވިފަ. އަދި ހަމަ ރަށަށް ވަޑައިންނަވާ ބައެއް މެހެމާނުން މިހާރު މިވަނީ ހަމަ ވަޑައިންނަވާން ފައްޓަވާފަ. ޤައުމީ ދުވަހުގެ ފޯރި ރަށުގަ ގަދަކުރުމަށްޓަކާ ކައުންސިލުން މިވަނީ މި ދުވަހަށްޓަކާ ޚާއްޞަ ލަވައެއް ވެސް ތައްޔާރުކޮށްފަ. ކޮބާތޯ މި ރައީސް މި ލަވައިގެ ޚާއްޞަ ކަމަކީ އަދި ހަމަ މިފަދަ ލަވައެއް ހެދުމުގެ ބޭނުމަކީ؟ މި ލަވާގެ ޚާއްޞަ ކަމަކީ ޚާއްޞަކޮށް އަޅުމެން ހަމަ ކޮންމެ ގައުމީއެއްގެ އެ ގައުމީއަކާ ގުޅުވައިގެން ތީމް ލަވައެއް އަޅުމެން ހަދަން. އެހެންވެ މި އަހަރުވެސް އަޅުމެން ޚާއްޞަކޮށް ބޮޑުކޮށް މި ރިޔާސީ ކޮންމެ އަހަރަކު 5 އަހަރަކުން ބޮޑުކޮށް ބާއްވާތީ ބޮޑު ގައުމީއެއް ވީމަ އަޅުމެން ހަމަ މި ވަރަށް ހާއްސަ ލަވައެއް މި ހެދީ. ހެދިއިރު އަޅުމެން ލަވަ ހަދާއިރު އާންމުކޮށް މި ބަލަނީ ރަށުގެ ތަކުރުފާނާ ބޮޑަށް ގުޅުވައިގެން ލަވަ ހަދަން. އެހެންވެ އަޅުމެން ލަވާގަ ގެނެސްދީފަ ހުރި މައިގަނޑު ބައިތަކަކީ މި ގަނޑުވަރުގެ ވާހަކަ އަޅުމެން ގެނެސްދޭ، ކަޅުއޮށްފުންމި ވާހަކަ، އުތީމު ދޫނި ތުނޑީގެ ވާހަކަ ގެނެސްދީފަ ހުންނާނެ. އެހެންވެ ދެން ލަވަ ހަދާއިރު އަޅުމެން މި ބަލަނީ މި އާންމުކޮށް މި މީހުން މި ހަދަނީ ހަދާފަ ހުންނަ ރާގުތަކަށް. އެހެންނަމަވެސް އަޅުމެން ހަމަ ކޮންމެ އަހަރަކުވެސް އެ ލަވަ މި ހަދަނީ އަމިއްލަ ރާގަކަށް ވާހަކަ. އެހެންވީމަ މި އެ ހާއްސަ ކަމަކީ. މި ލަވަ ކައުންސިލުން މިހާރު މިވަނީ ލޯންޗްކޮށްފަ. އުތީމުގެ ދޫނި ތުނޑި ވިދަނީ ޖިހާދުގެ ރަށްމަތުން ނޫންހޭ. މި ދީބުގެ ފަޚުރުވެރި ބަތަލެއްގެ ހިތްޕުޅު ހިކުމަތުން ނޫންހޭ. ޤައުމީ ދުވަހު މި ރަށުގަ ކުރިއަށް ގެންދާނެ ޚާއްޞަ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ، މާދަމާ ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތުމަށް މި ހަމަޖެހިފަނީ ހެނދުނު 9:30ގަ. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބާ ދައުލަތުގެ އިސްވެރިންނާ އެކި ޤައުމުތަކުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ސަފީރުން ބައިވެރިވެވަޑައިގަންނަވާ. އިތުރު ކަންތައްތަކަށް ބަލާލާއިރުގަ ބަނދަރު ސަރަހައްދުގަ ޤައުމިއްޔަތު މަޝްރޫޢުގެ ދަށުން މި ކުރެވޭ ބައެއް މަސައްކަތްތައް އިފްތިތާޙްކޮށްދިނުމާ އަދި ހަމަ ބައެއް މުހިއްމު މަސައްކަތްތަކުގެ ނިމުން ފާހަގަކުރުން ކުރިއަށް ގެންދާނެ. އޭގެ އިތުރަށް ރަސްމީ ޖަލްސާ އޮންނާނީ 10:30ގަ. މި ޖަލްސާގަ ފުރަތަމަ ފަހަރަށް އަތޮޅުތަކުގެ ރަށެއްގަ ޤައުމީ އިނާމް ދިނުން ކުރިއަށް ދާނެ. ޤައުމީ ދުވަހުގެ ހަރަކާތްތައް އުތީމުގަ ގާތްގަނޑަކަށް ދެ ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ދާނެ. މި ހަރަކާތްތަކުގަ ރަށުގެ ރައްޔިތުންނާ އަތޮޅުން ވެސް ހަމަ އެބަ ބައިވެރިވޭ. ހއ. އުތީމުން އެމް ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ އުތީމު ވަމުންދާ ތައްޔާރީތައް، ހާއްސަކޮށް މިއަދު އަދި މާދަމާ މި ބޭއްވުމަށް ހަމަޖެހިފަވާ އެކި އެކި އިވެންޓްތަކަށް އުތީމުން ތައްޔާރުވަމުން ދާއިރު، ވަރަށް ހާއްސަ ލަވައެއްވެސް އުތީމުގެ ކައުންސިލްގެ ފަރާތުން މިވަނީ ލޯންޗް ކުރުމަށް ނިންމާފަ. އަދި މި ލަވައިގަ ހަމަ މި ބޮޑަށް މި ފާހަގަކުރެވެނީ ހަމަ ކޮންމެ އަހަރަކުވެސް ނެރޭ ލަވައެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ހަމަ ލަވަ ބޮޑަށް މި ފާހަގަކުރެވެނީ އުތީމު ތިން ބެއިންގެ މައްޗަށް އަދި ހަމަ ގަނޑުވަރުތަކުގެ ތެރޭގަ މި ވާހަކަތަކާ މިފަދަ އެކި އެކި ކަންކަމަށް ރިއާޔަތްކޮށް ތައްޔާރުކުރެވިފަވާ ޅެމެއްކަން ފާހަގަކުރާ އަދި ހަމަ އެކީގަ އަމިއްލަ ރާގެއްކަން ކައުންސިލްގެ ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް މިއަދު އުތީމަށް ވަޑައިގެން ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް މި ކުރުމަށް ހަމަޖެހިފަވާއިރު، މި އުތީމުގަ ކުރިއަށް ގެންގޮސްފަވާ ބައެއް މި މަޝްރޫޢުތަކުގެ ނިމުން ފާހަގަކުރުމާ އަދި ހަމައެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ޚާއްޞަ އެއް މަޝްރޫޢުކަމަށް މިވަނީ ޤައުމިއްޔަތު މަޝްރޫޢު. މި މަޝްރޫޢުގެ ދަށުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ބައެއް ޕްރޮގްރާމްތައް އިފްތިތާޙު ކުރުމަށް ހަމަ ހަމަޖެހިފަ އެބަވޭ މި އުތީމުގަ. ދެން ހަމައެކީގަ ޤައުމިއްޔަތު މަޝްރޫޢަށް ބަލާއިރު، މި މަޝްރޫޢަކީ މި ދިވެހިންގެ ހިތްތަކުގަ ޤައުމާމެދު ވިސްނާ އަދި ޤައުމިއްޔަތުގެ ނަޒަރުން ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވީނަމަވެސް އަޅުމެންގެ ދިރިއުޅުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގަ ހަމަ ޤައުމިއްޔަތު މި ލެންސުން ބެލުމަށްޓަކާ އެކަން އެ ވިސްނާގަތުމުގެ ބާރު ދިވެހި ހުރިހާ މި އެކި ޖީލުތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ފެއްޓެވި މަޝްރޫޢެއް. އަޅުމެންނަށް ދިވެހި މި ޤައުމިއްޔަތުގެ ވާހަކަ ދައްކާއިރު، އެހެން ޤައުމުތަކުގެ މިފަދަ މަޝްރޫޢުތަކުން ވެސް ހަމަ މި ހިނގަމުންދާ ކަމެއް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި މަޝްރޫޢު އިޢުލާން ކުރެއްވުމާ އެކީގަ އެކި އެކި ބޭފުޅުންގެ ވިސްނުން ތަފާތުވެގެން ދިޔަތަން ފެނޭ. އެހެންނަމަވެސް އަޅުމެން ޤަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ދުނިޔޭގަ ކުރިއަރާފައިވާ ކޮންމެ ސިވިލައިޒޭޝަނެއް ނުވަތަ ޙަޟާރަތެއް ކުރިއަރާ ދިއުމުގަ އެ ބައެއްގެ އަމިއްލަ ވަންތަކަމާ، އެ ބައެއްގެ ބަހާ ސަޤާފަތާ އަދި އެ ބައެއްގެ ތާރީހު ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. އެހެންކަމުން މި އެތައް ހާސް އަހަރެއްވީ ގިނަ ޙަޟާރަތްތަކުގެ ނިމުން ވެގެން ދިޔައީ އެފަދަ ކަންތައްތައް ހަނދާން ނައްތާލާ އަދި އެކަންކަމުގެ ޒިކްރާ އާކުރުން ހަނދާން ނައްތާލުމުގެ ސަބަބުން. އެހެންކަމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި މަޝްރޫޢާ އެކީގަ ދިވެހިންގެ ދިވެހި ވަންތަކަން ކުރިއަރުވައިދިނުމަށްޓަކާ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ޤައުމީ ފެންވަރުގަ އަދި ރަށްރަށުގެ ފެންވަރުގަވެސް ހަމަ ކުރުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުގަނޑުމެން މި ގެނެސްދެމުންދާ މި ކޮންޓިނިއުޓީ ޝޯއަކީ މި ޤައުމީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި ކޮންޓިނިއުޓީ ޝޯއެއް. މި ޝޯގަ ހަމަ މިއަދު މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތު އަޅުގަނޑުމެން ގެނެސްދެމުން ދާނަން. އަދި މި ޝާޒިޔާ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މި ދެ ދުވަހަށް މި އުތީމުގަ ހަރަކާތްތައް ކުރިއަށް އެބަދޭ. ދެން އެންމެ ޚާއްޞަ ކަންތައްތައް ކުރިއަށް މިދަނީ މިއަދު. އެގޮތުން މި ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާ އުތީމުގަ ބާއްވަން ނިންމާފަވާއިރުގަ، އުތީމުގަ ހަމަ މި ޤައުމީ ދުވަހުގެ ސަގާފީ ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް މިރޭ މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ހަވާ އެރުމުގެ ހަރަކާތްތައް ވެސް ކުރިއަށް ދާނެ. މި އަޅުގަނޑުމެން ހަމަ މި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނެ. އެހެންނަމަވެސް މިވަގުތަށް އަޅުގަނޑުމެން ހަމަ މި ކުޑަ ވަގުތުކޮޅަކަށް ފަހުގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ މެދުކަނޑާލާނަން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. އެކަމްލަ ހާދަ ރީތިވެގެން. ދެން ހިނގާ ބާ އަވަހަށް ދާން. މިފަހަރުވެސް ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ވާނެ ހިޔާލުތައް މަށާއެކީ. ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. ފޮރުވިފަ. އަޅޭ އިންޓަރނެޓްގަވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާތަ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. އަދި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމުން ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. އިނގޭތަ؟ އަހްމަދުވެސް މިހާރު މިއުޅެނީ މާލެ ބަދަލުވާން. ކޮންއިރަކުން؟ ބައްޕަ ބުނީ ގްރޭޑް 7 ނިންމާލާފަ ފޮނުވާނަމޭ. ކީއްވެ ގްރޭޑް 7 ނިންމާލާފަ؟ ކޮއްކޯ، އެ ދައްކަނީ ސެކަންޑްރީ ސްކޫލް އެކްސްޕެންސަސް ޕްލޭންގެ ވާހަކަ. މި ޕްލޭންއިން 13 އަހަރުން 18 އަހަރު ވަންދެން އަހްމަދުގެ ސްކޫލް އެކްސްޕެންސްތައްވެސް ކަވަރ ކޮށްދޭނެ. އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ، ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. އާދެ، ގައުމީ ދުވަހުގެ ޚާއްޞަ ކޮންޓިނިއުޓީ ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުންދާ ކޮންޓިނިއުޓީ ޝޯއަކީ މީ އަޅުމެންގެ އުފާވެރި އަދި ފަޚުރުވެރި ޤައުމީ ދުވަހާ ގުޅިގެން އަޅުމެން ގެނެސްދޭ ޝޯއެއް. މި ޝޯގެ ތެރެއިން ޤައުމީ ދުވަހާ ގުޅިގެން ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ކުރިއަށްދާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާނަން. މިގޮތުން އެންމެ ފުރަތަމަ މިއަދު ހެނދުނު 7 ޖެހިއިރު ހަމަ މާލެއެކޭ އެއްގޮތަށް އަތޮޅު ތެރޭގެ ހުރިހާ ރަށެއްގެ ވެސް ހަމަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންގޮސްފައިވާއިރު އަޅުމެން މިހާތަނަށް އައިއިރު ތިބޭފުޅުންނަށް ޝޯގެ ތެރެއިން މާލެއާ އަދި ހަމައެކީގަ މިފަހަރު ޤައުމީ ދުވަސް އެންމެ ކުލަގަދަކޮށް އަދި ޤައުމީ ފެންވަރުގަ ފާހަގަކުރުމަށް ހަމަޖެހިފައިވާ ހާއަލިފު އުތީމުގަ ކުރިއަށް ދިޔަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް މިވަނީ ގެނެސްދީފަ. މިއަދު 9:30 އައިރު ރައީސުލްޖުމްހޫރިއްޔާ ހާއަލިފު އުތީމަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މިފަހަރުގެ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާ ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ އުތީމުގަ. މި ރަސްމީ ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން ހަމައެއާއެކީގަ ފުރަތަމަ ފަހަރަށް ސަރުކާރުން މިވަނީ އުތީމުގެ ރައްޔިތުން ޤައުމީ ފެންވަރުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތެއް ގޮތުގަ މި އުތީމު ގަނޑުވަރާ އަދި ހަމައެކީގަ ޤައުމީ މި އާސާރުތައް ދެމެހެއްޓުމަށްޓަކާ އުތީމުގެ ރައްޔިތުން މި ކުރެއްވި ބުރަ މަސައްކަތް އަދި އެތައް ޒަމާނެއް ވަންދެން ކުރަމުން ގެންދަވާ ބުރަ މަސައްކަތް ފާހަގަކުރައްވާ އެކަމުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން ސަރުކާރުން މިވަނީ ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އުތީމު ރައްޔިތުންނަށް ޚާއްޞަ ޝަރަފެއް އެރުވުމަށް ނިންމަވާފަ. މި ޝަރަފްވެސް ހަމަ މިއަދު ކުރިއަށް ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާގެ ތެރޭގަ އުތީމު ރައްޔިތުންނަށް އެރުވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމައެއާއެކީގަ ޤައުމީ ދުވަހު ދެއްވާ ޚާއްޞަ އިނާމު، ދިވެހި ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތްކުރުމުގެ ސަބަބުން މި ދެއްވާ ޚާއްޞަ އިނާމު ފުރަތަމަ ފަހަރަށް މާލެއިން ބޭރުން ބޭއްވުމަށް ހަމަޖެހިފައިވާއިރު، މި ޖަލްސާގެ ތެރޭގަ މި އިނާމުތައް ދެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ޤައުމީ ދުވަހުގެ ޖަލްސާގެ ތެރޭގަ މި އިނާމުތައް ދެވުމަށް ހަމަޖެހިފައިވާއިރު، މި ދިވެހި ދައުލަތަށް އެކި ގޮތްގޮތުން އެކި ދިގު މުއްދަތަކަށް ޚިދުމަތް ކުރައްވާފައިވާ އެކި އެކި ބޭފުޅުންނަށް މި ދުވަހު ހަމަ މީގެ ތެރެއިން ޖަލްސާގެ ތެރެއިން ޝަރަފު ނުވަތަ އިނާމު ދެވިގެންދާނެކަން ފާހަގަކޮށްލެވޭ. އުތީމު މި ދުވަހަށް ތައްޔާރުވެފަ މިވަނީ އިއްޔެއަކު ނޫން. މީގެ މަހެއްހާ ދުވަސް ކުރިން ފެށިގެން ވެސް އެރަށުގެ ރައްޔިތުން މިދަނީ ޤައުމީ ދުވަސް މިއަދު ކުލަގަދަކޮށް އެރަށުގަ ފާހަގަކުރުމަށްޓަކާ ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ރަށުގެ ކުދިބޮޑު އެންމެން މި މަސައްކަތުގަ ބައިވެރިވަމުން ދާއިރު، ރަށަށް ޒިޔާރަތްކުރާ އެކި އެކި މި އިއްޒަތްތެރިންނާ އަދި ހަމައެކީގަ މެހުމާނުންނަށް މެހުމާންދާރީ އަދާކުރުމަށްޓަކާ ހަމަ ރަށުގެ ހުރިހާ އެންމެން އެއްގަލަކަށް އަރާ އެ ފަހުރު ލިބިގަތުމަށްޓަކާ އަދި މި ވަރަށް މި މެހުމާންދާރީ ރަނގަޅު ރަށެއް ގޮތުގަ އުތީމު ފާހަގަކުރެވިފައިވާއިރު، މިކަން ދެމެހެއްޓުމަށްޓަކާ ވެސް ހަމަ ގިނަ ހަރަކާތްތަކެއް ކުރަމުން ދާކަން ހަމަ މި ވަރަށް ފާހަގަކޮށްލެވޭ. ދެން ހަމައެކީގަ ޤައުމީ ދުވަސް ހަމަ އުތީމުގަ ފާހަގަކުރަނީކީއެއް މިއަދު ޤައުމީ ފެންވަރުގެ ރަށުގަ ފާހަގަކުރާތީއެއް ނޫން. ޤައުމީ ދުވަސް އުތީމުގަ ބޮޑުތަކުރުފާނު އެ ރަށަކަށް ނިސްބަތް ވަޑައިގަންނަވާ ރަށެއް ވުމާއެކީގަ އުތީމުގަ ހަމަ އަބަދުވެސް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަމުންދޭ. މިގޮތުން ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ އެ ރަށުގަ ހާއްސަ ލަވައެއް ކައުންސިލްގެ ފަރާތުން މި ދުވަހާ ގުޅިގެން މި ލޯންޗް ކުރަމުން ދާއިރު، އަޅުމެން ހަމަ ފާހަގަކުރެވޭ މި ދިވެހިންގެ ދިވެހި ވަންތަކަމާ އަދި ސަޤާފަތާ އާދަކާދަތަކުގެ ތެރެއިން އުތީމަށް މި ނިސްބަތްވާ މިފަދަ އާސާރުތައް ދެމެހެއްޓުމަށްޓަކާ ހަމަ ރަށުގެ ރައްޔިތުން ހަމަ ވަރަށް ބުރަ މަސައްކަތް ކުރަމުންދާކަން. އެހެން. ގައުމީ ދުވަސް ފާހަގަކުރެވެނީ ހަމަ އުތީމަށް އީދެއްގެ ގޮތުގަ. އެއީ އުތީމަށް ވަރަށް ޚާއްޞަ ދުވަހެއްގެ ގޮތުގަ މި ދުވަސް ވެގެން މިދަނީ. އެއީ މުޅި ރާއްޖެ ފާހަގަ މި ކުރަނީ އުތީމުގެ ތިން ބޭން މި ކުރެއްވި މަތިވެރި ޖިހާދު. އެހެންކަމުން މި ދިވެހިން ކޮންމެ ރަށެއްގަ ތިބި ކަމުގަ ވީނަމަވެސް މިއަދު ދެކެވޭނެ އެންމެ ބޮޑު ވާހަކަޔަކީ އުތީމުގެ ރައްޔިތުންގެ ވާހަކަތައް، އުތީމުގެ ތިން ބޭންގެ ވާހަކަ. މި ޤައުމު އެންމެ ފަޚުރުވެރިވާ ބަޠަލުންގެ ތެރޭގަ މި ހިމެނިވަޑައިގަންނަވާ ބޮޑުތަކުރުފާނަކީވެސް އުތީމަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންކަމުން މި އުތީމު ވަރަށް ބޮޑަށް، ވަރަށް ފަޚުރުވެރިވާ ކަމެއް މި. އެހެންކަމުން މި އުތީމުން މި ކަންތައްތައް ފާހަގަކުރަމުން ދަނީ އުތީމަށް ލިބިގެން ދާ މި އީދެއްގެ ގޮތުގަ. މި އެ ފެންވަރުގަ ހަމަ ވަރަށް ކުރީއްސުރެން އުތީމުން އަންނަނީ މި ދުވަސް ފާހަގަކުރަމުން. އަދި ޤައުމީ ފެންވަރުގަ މި ދުވަސް އުތީމުގަ ފާހަގަކުރެވިގެން ދިޔުމަކީ އެ ރަށަށް ލިބިގެން ދާ ވަރަށް ބޮޑު ޝަރަފެއްގެ ގޮތުގަ ހަމަ ރަށުގެ ރައްޔިތުން ވެސް ސިފަކުރަނީ. އެގޮތުން މި ފުރަތަމަ ފަހަރަށް ވަފާ ދެންމެ ދެންނެވި ގޮތަށް ފުރަތަމަ ފަހަރަށް މާލެން ބޭރުގަ މި ޤައުމީ ދުވަހުގެ ޖަލްސާއެއްގަ މި ދޭ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ވެސް އުތީމުގަ މިފަހަރު ބާއްވަން ނިންމާފަ އޮތުމާ އަދި މީގެ އިތުރުން މި ޤައުމަށް ޚިދުމަތްކުރުމުގެ ޚާއްޞަ ޝަރަފު މި އުތީމުގެ ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވުމަކީ ވެސް އެ ރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދާ ވަރަށް ބޮޑު ފަޚުރެއް އަދި ޝަރަފެއްގެ ގޮތުގަ ރަށުގެ ރައްޔިތުން ވެސް ސިފަކުރަނީ. ދެން އުތީމުގެ ތިން ބެއިން މި ދެއްކެވި ނަމޫނާއެއް ބަލާކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ނަމޫނާއެއް ނަގަން ޖެހޭ ފިލާވަޅަކީ ޤައުމުގެ ހައްގުގަ ނުކުންނަން ޖެހިއްޖެ ހާލަތެއްގަ މި އެހެން މީހަކު އެ މަސައްކަތް ކުރުމަށް ނޫނީ ހަމަ އެހެން މީހަކު އިސްކަން ނަގާނެ ކަމަށް ވިސްނުމުގެ ބަދަލުގަ ތިމާ އަމިއްލައަށް އެކަމުގަ އިސްކަން ނަގަން ޖެހޭކަން. އެހެންކަމުން މި މިސާލުތަކުން މި ނަމޫނާ ލިބިގެން އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރަން ވެސް މި ޖެހެނީ، މި ގައުމުގެ ދިފާއުގަ، ދީނުގެ ދިފާއުގަ މި ކުރެއްވި މަތިވެރި ޖިހާދަކީ، މިއަދު އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކު ވެސް ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އަދި އެކަމުން ނަމޫނާ ލިބިގެން މި އެ ކަންތައްތައް އަޅުގަނޑުމެންގެ ދަރިންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. މި ގައުމުގެ އަމިއްލަ ވަންތަ ކަމަކީ ކޮންމެ އެއް ބަޔަކު ވެސް އެ ކަމެއްގެ މި އެކަމަކަށް ފަޚުރުވެރިވާ ކަމެއް، އެކަމުގެ ދިފާއުގަ ނުކުންނަން ޖެހޭ ކަމެއް. ރާއްޖޭގެ މި އަމިއްލަ ވަންތަ ކަމުގެ ތެރޭގަ ރާއްޖޭގެ ސަގާފަތާ ދިވެހި ބަހަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް. އެ ކަންތައްތަކުގެ ދިފާއުގަ އަދި އިސްލާމް ދީނުގެ ދިފާއުގަ މި ބޮޑުތަކުރުފާނު ނުކުންނެވީ ލަޝްކަރާއެކުގަ. އެހެންކަމުން އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަކުރާއިރުގަ އަޅުގަނޑުމެން އެ ވާހަކަތައް ދިރުވާ އާލާކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ. އަދި ކުރިއަށް އޮތް ޖީލުތަކަށް މި ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ޤައުމީ ދުވަސް އެންމެ އިހުން ފަށައިގެން ވެސް އުތީމުގަ ރަށު ފެންވަރާ އަތޮޅު ފެންވަރުގަ ފާހަގަކުރަމުން އާދޭ. އެންމެ ފުރަތަމަ ޤައުމީ ފެންވަރުގަ އުތީމުގަ ޤައުމީ ދުވަސް ފާހަގަކުރީ 1 ރަބީޢުލް އައްވަލް 1371ގަ. އެއީ މީލާދީ 1951 ވަނަ އަހަރު ބޮޑުވަޒީރު އަލްއަމީރު މުޙައްމަދު އަމީންގެ ވެރިކަމުގަ. އުތީމުގަ ދެވަނައަށް ޤައުމީ ދުވަސް ޤައުމީ ފެންވަރުގަ ފާހަގަކުރީ ރައީސް މައުމޫންގެ ވެރިކަމުގަ 1980 ވަނަ އަހަރު. އެއީ މިހާތަނަށް އުތީމުގަ އެންމެ ކުލަގަދަކޮށް ޤައުމީ ދުވަސް ފާހަގަކުރި ފަހަރު. އުތީމުގަ ފެންނަން ހުރި ތަކުރުފާނުންނާ ގުޅޭ ބިނާތައް ސަރުކާރުގެ ބެލުމުގެ ދަށުން ރަސްމީކޮށް ބެލެހެއްޓުމުގެ މަސައްކަތް ފަށާފަނީ، އުތީމު ބޮޑުތަކުރުފާނު ހަނދާނީ މަރުކަޒު ތަރައްޤީކުރުމާއެކު 1986 ވަނަ އަހަރުން ފަށައިގެން. އުތީމު ޢަބްދުލް ވާހިދު ޙަސަނަކީ އެ ދުވަސްވަރުން ފެށިގެން ބީއެމްސީގެ މުދީރުގެ ބަދަލުގަ އެހީތެރިޔާގެ ގޮތުގަ މަރުކަޒުގަ މަސައްކަތްކުރެއްވި ބޭފުޅެއް. އަދި 2000 ވަނަ އަހަރުން ފެށިގެން 2016 ވަނަ އަހަރާ ހަމަޔަށް އުތީމު ބޮޑުތަކުރުފާނު ހަނދާނީ މަރުކަޒުގެ މުދީރުކަން ކުރައްވާފައި. ޕީއެސްއެމްއަށް ދެއްވި އިންޓަވިއުއެއްގަ ޢަބްދުލް ވާހިދު ޙަސަން ވިދާޅުވީ، 1980 ވަނަ އަހަރު އުތީމުގަ ރައީސް މައުމޫންގެ ދައުރުގަ ފާހަގަކުރި ޤައުމީ ދުވަހަކީ، އުތީމުގަ އެންމެ ބޮޑުކޮށް މިހާތަނަށް ފާހަގަކުރި ޤައުމީ ދުވަސް ކަމަށް. ރަސްމީ ޖަލްސާއާ ސަޤާފީ ކުޅިވަރުތަކާއެކު އެތައް ސަތޭކަ ބަޔަކު އެ އަހަރު ޤައުމީގަ އުތީމަށް އަރާފަވޭ. އަދި މި ހަރަކާތްތަކުގަ އަތޮޅުގެ ރަށްތަކާ މާލެއިން އެތައް ބަޔަކު ބައިވެރިވި. އަދި ރަށް ޒީނަތްތެރިކުރުމުގެ މަސައްކަތަކީވެސް އެކި އަތޮޅުތަކުން ސާމާނު ގެނެސް، އެކި ރަށްރަށު މީހުން ބައިވެރިވެގެން ކުރެވުނު ވަރަށް ބޮޑު މަސައްކަތެއް ކަމަށް ވިދާޅުވި. މިތަނުގަ އެސްޓީއޯ ފިހާރަތަކާ އެއްޗެއް ހެދި. ގާތްގަނޑަކަށް މީހުން ވެސް އެރީ ހާހެއްހާ މީހުން. 400 މީހުންނަށް ހުސްއެކަނި އަޅުގަނޑު ކައްކާ ކާންދިނީ. މިތަނުގަ ހަތަރު ގެ އަތޮޅު ހުރިހާ ރަށްރަށުގެ މުވައްޒިފުންނާ މީހުން އައިސްގެން ރަށްރަށުން ދަނޑިޔާ ފަނާ އެއްޗެހި ގެނެސްގެން ބޮޑު ސިންގާ ހަތަރު ގެ އެޅި މީހުން ބައިތިއްބާ މެސްރޫމަށާ އެސްޓީއޯ ފިހާރައަށާ ދެން އެ ހަމަ އެއްވެސް ވަރަކަށް ހަރަދަކަށް ބެލުމެއް ނެތިހެން ކުރި ގައުމީއެއް އެއީ. ރަށްރަށުން އުތީމަށް ކޭން ގެނައުމަކީވެސް އޭރުގެ ސަޤާފަތުގެ ގޮތުން ކުރަމުން އައި ކަމެއް. އެ ފަހަރު ކެއްކި ގާތްގަނޑަކަށް 200 ކޭން. ދިއްދޫން ގެނައި 100 ކޭން. ދެން ރަށު ކެއްކި 100 ކޭން. އެހެންވީމަ އެ މުޅި ރަށު، މުޅި އަތޮޅު މީހުން އެއީ އެންމެ ބޮޑުކޮށް ބޭއްވި ގައުމީ. އޭގެ ފަހުން އަތޮޅާ ރަށު ފެންވަރުގަ މި ދުވަސް އުތީމުގަ ކުލަގަދަކޮށް ފާހަގަކުރަމުން އާދޭ. ނަމަވެސް ފަހުން ސަރުކާރުގެ ދައުރުތަކުގަ އުތީމުގަ ކޮންމެ ދައުރަކު އެއްފަހަރު ޤައުމީ ފެންވަރުގަ މި ދުވަސް ފާހަގަކުރޭ. ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ޖެހިޖެހިގެން ދެ ފަހަރު އުތީމުގަ ރަސްމީ ފެންވަރުގަ މިފަހަރު ޤައުމީ ދުވަސް ފާހަގަކުރައްވަން ނިންމަވާފަ. އެގޮތުން މިފަހަރު ޤައުމީ ދުވަހުގެ ރަސްމީ ޖަލްސާއާއެކު ޤައުމީ އިނާމް ދިނުން ވެސް އޮންނާނީ އުތީމުގަ. މިއީ ފަހުގެ ތާރީހެއްގަ އެންމެ ކުލަގަދަކޮށް ފާހަގަކުރާ ޤައުމީ ދުވަސް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ރިޕޯޓަކީ މި ރާއްޖޭގެ މި ފަޚުރުވެރި ޤައުމީ ދުވަހާ އުތީމާ ހުރި ގުޅުން އަދި ހަމައެކީގަ އުތީމުގެ ތާރީހީ ގޮތުން މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ މީގެ ކުރިއަށް ވެފަވާ މުހިންމު މަސައްކަތްތަކުގެ މައުލޫމާތު ހަމަ މީގެ ތެރެއިން މި ގެނެސްދިނީ. އަޅުމެން ހަމަ އުތީމުގަ މިވަގުތުވެސް ހަމަ ކުރިއަށް މިއޮތް ޤައުމީ ދުވަހުގެ ހާއްސަ ހަރަކާތްތަކަށްޓަކާ އުތީމުގަ ގިނަ މަސައްކަތްތަކެއް ނުވަތަ ތައްޔާރީތަކެއް ވަމުން ދާތީ. އަޅުމެން މިހާ ހިސާބުން އެ މައުލޫމާތު ތިބޭފުޅުންނަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން އެކޮޅުގަ ހުރި އަޅުމެންގެ ޕްރެޒެންޓާ އަދި ޖަރނަލިސްޓް ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ހަމަ މިފަދަ ދުވަހެއް ފާހަގަކުރަމުން ދާއިރު، އުތީމު ހަމަ ވަރަށް ކުލަގަދަކޮށް އެބަ ތައްޔާރުވަމުންދޭ، ރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް ފާހަގަ ކުރުމަށްޓަކާ، މި ދުވަސް މި ނިސްބަތްވެވަޑައިގަންނަވަނީ މި ފަހުރުވެރި ބޮޑު ތަކުރުފާނަށް. އަޅުމެންގެ ހަމަ އުތީމު ތިން ބެއިން މި ނިސްބަތް ވަނީ އުތީމަށް. މި އެހެންކަމަށް ވުމާއެކު އުތީމުގަ ވަރަށް ކުލަގަދަކޮށް އަބަދުވެސް މި ދުވަސް ފާހަގަކުރަމުން ދާއިރު، ރާއްޖޭގެ ޤައުމީ ފެންވަރުގަ އެކި މުނާސަބަތު ނުވަތަ އެކި ދުވަސްވަރު މި ދުވަސް އެކި ރަށްރަށުގަ ފާހަގަކުރަމުން ދާއިރު، އާއްމު ގޮތެއްގަ ޤައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަ ޤައުމީ ފެންވަރުގަ ކުރަނީ މާލޭގަ. އެހެންނު؟ އެހެންނަމަވެސް މި ފަހަރު ފުރަތަމަ ފަހަރަށް އުތީމުގަ މި ދުވަސް ފާހަގަކުރަމުން ދާއިރު، އުތީމު ހަމަ މި ވޭތުވެދިޔަ މަހެއްހާ ދުވަހުގެ ތެރޭގަ މި ދުވަސް އެ ރަށުގަ ފާހަގަކުރުމަށްޓަކާ ގިނަ މެހުމާނުންތަކެއް ރަށަށް ޒިޔާރަތް ކުރާނެ ކަމަށް ބަލާ، އަދި ވަރަށް ކުލަގަދަކޮށް މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ގިނަ ތައްޔާރީތަކެއް ވެފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން އަޅުމެންނަށް ހަމަ ފާހަގަވެގެން ދިޔަ އާސާރީ އެކި ތައްޔާރީތައް މި އާސާރު މި ކުރިއެރުމާ އަދި ހަމައެކަނި ކުލަލުމާ، ދަވާދުލުމާ، މިފަދަ އެކި އެކި މަސައްކަތްތަކުގަ ހަމަ ކުދި ބޮޑު އެންމެން ހަރަކާތްތެރިވެފަ ވާއިރު، މި ދުވަހުގެ އެކި އެކި މި ސަގާފީ އައިޓަމްތަކާ ކުޅިވަރުތައް ހަމަ ކުރިއަށް ގެނެސްދިނުމަށްޓަކާ ޒުވާނުންނާ ކުޑަ ކުދިން ހަމަ ހަރަކާތްތެރިވަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް އެ ތައްޔާރީތަކުގަ އުޅެމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. މީގެ އިތުރުން ރަށުގެ މި ފަރާތްތަކާ އަދި ހަމައެކީގަ އެކި އެކި މި ދުވަސްތަކަށް މި ތައްޔާރީތަކުގަ މަސައްކަތްކުރި ފަރާތްތަކަށްޓަކާ ވެސް ހަމަ މި ބޭއްވި ސައިތަކާ އަދި ހަމައެކީގަ އަޅުމެންގެ ސަގާފީ ކާބޯތަކެތީގެ ތެރޭގަ އެބަ ހިމެނޭ އަޅުމެންގެ ތެރޭގަ ވަރަށް ފާހަގަކޮށްލެވޭ. އުތީމަށް ހަމަ ހާއްސަ ކާތަކެތި ވެސް އެބަ ހުރޭ. މިގޮތުން އުތީމު މެޓާގަނޑު މީ ހަމަ ޝާޒިޔާ ވަރަށް ނަން ކުރާ އެއްޗެއް. އަދި އަޅުމެންނަށް ހަމަ ޝާޒިޔާއެކީގަ މަސައްކަތް ކުރުމުގަ މި ފުރުސަތު ލިބުމާއެކީގަ އަޅުމެންނަށް ތަފާތު އެކި މުނާސަބަތުތައް ލިބިފަވާ އެއްޗެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. ހަމަ މި ފުރުސަތުގަ ހަމަ އުތީމުގެ ރައްޔިތުން ޤައުމީ ފެންވަރުގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކަށް ހަމަ ޕީއެސްއެމް ޓީމްގެ ފަރާތުން ވެސް އެކަމަށް ފާހަގަކޮށްލަން. މި އަޅުމެން ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ޝާޒިޔާ މެދުވެރިކޮށް، މިވަގުތު އުތީމު މި ވަމުންދާ ތައްޔާރީތައް ގެނެސްދިނުމުންދާނަން. އަދި މިވަގުތު ޝާޒިޔާ ތައްޔާރަށް ހުރުމާއެކީގަ އަޅުމެން މިހާ ހިސާބުން ޝާޒިޔާ ހަވާލުކޮށްލާނަން މި ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އާލިފް، އުތީމުގަ ޤައުމީ ދުވަހުގެ ހަރަކާތްތައް ފަށާފަ މިވަނީ މިއަދު ހެނދުނު މި ކުރިއަށް ގެންދިޔަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކީގަ. މި ރަށް ހަމަ މި ދުވަހަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން ފާހަގަކުރެވޭ. ފުރަތަމަ ފެށުމުގެ ކުރިން އަޅުގަނޑުގެ ފަރާތުން ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ޤައުމީ ދުވަހުގެ ތަހުނިޔާ އަރިސްކޮށްލަން. އަޅުގަނޑު މިވަގުތު މިހުރީ އުތީމު ބަނދަރު ސަރަހައްދުގަ. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތުމަށް މި ހަމަޖެހިފަނީ 9 ޖަހާކަން ހާއިރުގަ. މި ވަގުތު ހަމަ މި ސަރަހައްދު ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވި، އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަވާކަން ފާހަގަކުރެވޭ. މި ދުވަހުގެ ހަރަކާތްތައް ކުރިއަށް ދާނެ ގޮތާ އަދި ހަމަ މި ރަށުގަ މި ބާއްވާ ޤައުމީ ދުވަހުގެ ހާއްސަ ޖަލްސާއާ ގުޅޭ ބައެއް މުހިންމު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލަނީ ތަރިކައާ ބެހޭ ވުޒާރާގެ ޑީޖީ އާތިކާ. ކިހިނެއްތޯ މި އެންމެ ފަހުގެ ތައްޔާރީތަކަށް ބަލަންޏާ ކިހާވަރަކަށް ތައްޔާރުވެފަތޯ މިވަނީ؟ ޚާއްޞަކޮށް ރަސްމީ ޖަލްސާ ބޭއްވުމާ އަދި ވަރަށް މުހިންމު ކަންތައްތަކެއް ޖަލްސާގެ ތެރެއިން ކުރިއަށް ދޭ. ހަމަ ކިހިނެއްތޯ އެ ތައްޔާރީތައް ހުރީ؟ އާދެ، މިހާރު ފެނިވަޑައިގަންނަވާނެ ފަދައިން އަނެއް އުތީމުގެ ރައްޔިތުން މިވަނީ މި ޖަލްސާއަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ވަރަށް ފުރިހަމަ ތައްޔާރުވެފަ އިނގޭތޯ. މި އެގޮތުން އަނެއް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމާ، ދެން މިހާރު އަނެއް މި ހާއްސަ މެހެމާނުންނާ އަދި އިނާމު ލިބިވަޑައިގަންނަވާ ބޭފުޅުން ވެސް މިހާރު ދަތުރު ކުރައްވަނީ. އެ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަށް ހަމަ އުތީމުގެ ހުރިހާ ރައްޔިތުން މިހާރު ތިބީ ތައްޔާރަށް އިނގޭތޯ. މި ކިހިނެއްތޯ ޖަލްސާގަ ޚާއްޞަ ކަންތަކީ ކޮބާތޯ އަދި ހަމަ ޖަލްސާ ބޭއްވުމަށްޓަކާ ކިހާވަރަކަށް ތައްޔާރުވެފަތޯ މިވަނީ؟ އާދެ، ޖަލްސާގަ އަޅުގަނޑު އަނެއް ދެން ފާހަގަކޮށްލެއްވި ގޮތަށް، ފާހަގަކުރި ގޮތަށް އުތީމުގަ މި ބޭއްވޭ ޖަލްސާގަ މި ގައުމީ އިނާމް ލިބިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އިނާމް ދިނުމުގެ ހާއްސަ ހަރަކާތެއް އެބަ ކުރިއަށްދޭ. އޭގެ އިތުރަށް ޖަލްސާގަ ހަމަ ހާއްސަ ބޭފުޅުންގެ ވާހަކަފުޅު ދެއްކެވުމަށް ދެން ރިޕޯޓްތަކާ އެއްކޮށް މަނެ ފެނިގެން ދާނެ އިނގޭތޯ. މި ކިހިނެއްތޯ ފާހަގަކުރާނީ މި ރަށުގެ ރައްޔިތުންގެ މި ތައްޔާރީތަކާ އަދި ހަމަ މި ފޯރި ކިހާވަރަކަށް ރަށުގަ އޮތްތަންތޯ މި ފެނިގެންދަނީ؟ ވުޒާރާއިން މި ބޭނުންވާ މިންވަރަށް މަސައްކަތް ކުރުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން ކޮށްފާ މަސައްކަތް ކިހިނެއްތޯ ފާހަގަކުރާނީ؟ އާދެ، ވަރަށް ހާއްސަކޮށް ފާހަގަކޮށްލަން މި ރަށުގެ ރައްޔިތުންނަކީ ވަރަށް އެކުވެރި އަދި ހަމަ މި އަޅުގަނޑު މި ރަށަށް އައިފަހުން ވެސް މި ފެނުނު މުއްދަތު ތެރޭގަ ހަމަ ރަށު ރައްޔިތުން ނުނިދާ ތިބެ އިނގޭތޯ މި ރަށުގެ ތައްޔާރީތައް ކުރިއަށް ގެންދެވި. އެގޮތުން އަނެއް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ރަށުގެ ތައްޔާރީތައް ކުރިއަށް ދިޔައިރުގަ ރަށުގެ މި ބޭފުޅުންނަށް މަނެ ސައި ހެދުމާ ކޭންބުއިމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ ރަށުގެ ރައްޔިތުން ވަރަށް ފުރިހަމައަށް ކުރިއަށް ގެންގޮސްދެއްވި އިނގޭތޯ. މި އުތީމުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ މާލޭގަ ވެސް ކޮންމެސް ވަރަކަށް ހަމަ ގައުމީ ދުވަހުގެ ހާއްސަ ހަރަކާތްތަކެއް އެބަ ހިނގާ. ކިހިނެއްތޯ މި ރަށާ އަދި ހަމަ މާލޭގަ އިތުރަށް ޖަލްސާގެ އިތުރަށް ކޮންކޮން ހަރަކާތްތަކެއްތޯ ކުރިއަށް ދާނީ؟ އާދެ، މިއަދު އަނެއް ރާއްޖޭގަ ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވެސް ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ކުރިއަށް މިދިޔައީ. އެގޮތުން މާލޭގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގެންނެވި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަށް. ދެން އެގޮތުން އަދި މިއަދު ހަވީރު 4:30ގަ މާލޭގަ ކުރިއަށް ދާނެ ޕެރޭޑް. ދެން މި އުތީމުގަ ވެސް ވަރަށް ގިނަ ހަރަކާތްތަކެއް މިހާރު ތައްޔާރީތައް އެބަ ކުރިއަށްދޭ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ފަހު މިކޮޅުގަ މަނެ ޣާޒީ ބަންޑާރައިންގެ އަސަރުތައް ހިމާޔަތް ކުރުމުގެ ޕްރޮޖެކްޓްގެ ދަށުން މި ހާއްސަ ކަންތައްތަކެއް ކުރިއަށް ގެންދުމަށް ވަނީ ހަމަޖެހިފަ. ދެން އެއަށްފަހު ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ކުރިން އެބަދޭ. ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަށް ފަހު މި ރަށު ރައްޔިތުން ތައްޔާރުކޮށްދެއްވާފަ ވަރަށް ހާއްސަ ޖާފަތެއް ވެސް ވަޑައިން އުޅުއްވާ ބޭފުޅުންނަށް ތައްޔާރުކުރެވިފަވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އުތީމު އަޅުމެންނަށް މި ފެނިގެންދަނީ ހަމަ މި ދުވަހަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާތަން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ޝަރަފްވެރިން ރަށަށް ވަޑައިގަންނަވަން ފައްޓަވާނެ. އެގޮތުން ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ އުއްތަމަ ފަނޑިޔާރާ، އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަށަށް ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގަތުމަށް މި ހަމަޖެހިފަ ވަނީ 9 ޖަހާ އެހާކަން ހާއިރުގަ. ހަމަ މި ވަގުތު އަޅުމެން ބަނދަރު ސަރަހައްދު ތަންކޮޅެއް ހުސްކޮށް ފެނުނު ނަމަވެސް، ހަމަ ރަށުގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވަމުންދާކަން ފާހަގަކުރެވޭ. އަދި ހަމަ ވަގުތު ކައިރިވާ ވަރަކަށް މި ސަރަހައްދަށް ރައްޔިތުން ޖަމާވެ މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. މި ވަގުތު އަޅުމެން ބަލާލާއިރުގަވެސް ބަނދަރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ކުރިން މި ވަޑައިންނަވާ އިއްޒަތްތެރިންނަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް ގެންދާނެ. އެގޮތުން އަޅުން ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ މި ރައީސާ އުއްތަމަ ފަނޑިޔާރާ ނާއިބް ރައީސް އަދި ހަމަ މީގަ އިތުރަށް ވަރަށް ގިނަ އަދަދެއްގެ އެކި ޤައުމުތަކުން ރާއްޖެ ކަނޑައަޅުއްވާފަ ސަފީރުން ވެސް މި ޖަލްސާގަ އެބަ ބައިވެރިވަޑައިންނަވާ. މީގެ އިތުރަށް ވަރަށް ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މިފަހަރުގެ ޖަލްސާގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ ދިވެހިރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޤައުމީ އިނާމް އަތޮޅުތަކުގެ ރަށެއްގަ ދެވޭ އެ ޝަރަފް މިރަށަށް އެބަ ލިބިގެންދޭ. މި ޖަލްސާގެ ތެރެއިން ހަމަ ދައުލަތުން ޚާއްޞަ އިނާމް މިއަރުވާ ބޭފުޅުންނަށް އިނާމް އެރުވުން ކުރިއަށްދާނެ. ހާލިފް، އުތީމަށް އަޅުމެން ބަލާލާއިރުގަ އެންމެ ޚާއްޞަ އަދި ހަމަ މިރަށުގެ މި ރައްޔިތުން އެންމެ އުފާވާނެ ކަމެއްގެ ގޮތުގަ މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ މި ނިންމެވި އެ ނިންމެވުން. ރައްޔިތުންގެ ޝުޢޫރުތަކަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް އުފާވެރި. އެމީހުން މިހާތަނަށް ކުރަމުން މިއައި މަސައްކަތް މިރަށުގަ މިހުރި އާސާރުތައް ބެލެހެއްޓުމާ، ރައްކާތެރިކޮށް ހިމާޔަތްކުރުމާ، އެތަންތަނުގެ އާބާތުރަ ފިލުވުމާ، އަދި ހަމަ އެ ގޮތުގަ މިހާ ހިސާބަށް ގެނައުމަށްޓަކާ މިކުރި މަސައްކަތްތަކުގެ އަގު ވަޒަންކުރައްވާ މިރަށުގެ ރައްޔިތުންނަށް ޝަރަފުގެ އިނާމު އެރުވުމަށް މި ނިންމެވި ނިންމެވުމާމެދު ރަށުގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު އުފަލެއް އޮތްކަން ފާހަގަ ކޮށްލެވޭ. އަދި މި ބަނދަރު ސަރަހައްދަށް ބަލާލާއިރުގަ މި ސަރަހައްދު ވެސް މިވަނީ ހަމަ ދުވަހަށްޓަކާ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަ. އެގޮތުން ހަމަ ބަނދަރުގެ އިތުރަށް މުޅި ރަށުގަވެސް ދިދަތައް ޖެހުމާ، އެކި އެކި ޝުޢޫރުތައް އެކި ސަރަހައްދުތަކުގަ ބެހެއްޓުމާ، މި ގިޑިގެތައް ޖެހުމާ، މިގޮތުން ހަމަ މުޅި ރަށް ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަ މިވަނީ. ދެން އަދި ހަމަ އޭގެ އިތުރަށް މި ރަށުގަ ފުރަތަމަ ފަހަރަށް ރަށުގެ ނަން ޖަހާފަ މޮނިއުމަންޓެއް ވެސް ބަނދަރުގަ ބަހައްޓާފަ. އެހެންވެ މި ހަމަ ހާއްސަ ކަންތައްތަކުގެ ގޮތުގަ އަޅުމެންނަށް އެބަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެންދޭ. ދެން މި ރަށުގަ ހަމަ ހާއްސަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. މިރަށަށް އަރާ ފަރާތްތަކުގެ އެންމެ ބޮޑަށް ޝައުގުވެރިކަން ހުއްޓޭ ކަމެއް މިރަށުގަ ބަނދަރުގަ މި ހަދާފަވާ ކަޅުއޮށްފުންމީގެ މި މޮނިއުމަންޓަކީ. މި 2015 ވަނަ އަހަރު ފުރަތަމަ ބީއެމްއެލްއާ އަދި ހަމަ އެމްއެންޑީއެފްގެ އެހީތެރިކަމާ އެކީގަ މިރަށު ބަނދަރު ސަރަހައްދުގަ ބަހައްޓާފަވާ މޮނިއުމަންޓެއް. އޭގަ ގާތްގަނޑަކަށް 10 އަހަރު ފަހުން މި މޮނިއުމަންޓް އަލުން މިވަނީ ވަރަށް ބޮޑަށް މަރާމާތު ކުރެވި ޒީނަތްތެރި ކުރެވިފަ. އަދި މިފަހަރު މި ގެނައި ބަދަލުތަކުގެ ތެރޭގަ ކަޅުއޮށްފުންމި އޭރު މި ބެންނެވި ގޮތާ ގުޅޭގޮތުން ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވި، އޭރުގެ މި ކުރެހުންތަކާ ނުވަތަ މި ސިފަކޮށްދެވުންތަކާ އެއްގޮތަށް މި ކަޅުއޮށްފުންމިއަށް ބަދަލު ގެނައުމުގެ މަސައްކަތް މިފަހަރުގެ ގައުމީ ދުވަހާ ގުޅުވައިގެން މިވަނީ ކޮށްފަ. އަދި މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ މިރަށުގަ ފޯރި އިތުރު ކުރުމަށްޓަކާ ހަމަ ޤައުމީ ދުވަހަށް ހާއްސަކޮށްގެން ރަށުގެ ކައުންސިލުން މި ލަވައެއް ތައްޔާރުކުރުމާ އަދި މި މަސައްކަތްތައް ކުރިއަށްދާ ސަރަހައްދުތަކުގައި ލަވަ ޖަހާ ވަރަށް ބޮޑަށް ފޯރި މިރަށު ތެރޭގަ ގަދަކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާކަން. މި 10 ޖަހާއިރުގަ މިރަށުގަ ރަސްމީ ޖަލްސާ ބޭއްވުމަށް މި ހަމަޖެހިފަވަނީ. އެއަށްފަހުގަ ރަށުގެ ރައްޔިތުން މިރަށަށް ވަޑައިންނަވާ ޝަރަފްވެރިންނަށް މި އަރުވާ ހާއްސަ ކޭން ކުރިއަށް ދާނެ. މި ކޭމަށް ތައްޔާރުވުމަށް ބަލާލާއިރުގަވެސް އުތީމާ އަދި ހަމަ އޭގެ އިތުރަށް އަތޮޅުގެ ބައެއް ރަށްރަށުން މިރަށަށް އެބަ ކޭން ގެނޭ. މިއަދު ހަވީރު ކުރިއަށްދާނެ ހަރަކާތްތަކަކީ މިރަށު ކަނދުވަލު މިސްކިތު ސަރަހައްދުގަ މީ ވެސް ހަމަ މިރަށުގަ ހުރި އާސާރީ ބިނާއެއް. ތަކުރުފާނު ނަމާދު ކުރެއްވި ކަމަށް މި ބުނެވޭ މިސްކިތް މި ހުރި ސަރަހައްދުގަ މި ހަމަ ގަސް އިންދުމުގެ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން 300 ކަނދު ގަސް އެ ސަރަހައްދުގަ އިންދުން ހަވީރު ކުރިއަށްދާނެ. އަދި މިރޭ އޮންނާނީ ސަގާފީ އެކި އެކި ހަރަކާތްތައް. އެގޮތުން މި ރަށުން ހުށަހަޅާ ހުށަހެޅުންތަކާ އަދި މި އަތޮޅުގެ އެކި ރަށްރަށުން ބައިވެރިވާ ގޮތަށް މި ހުށަހަޅާ ސަގާފީ ކުޅިވަރުތައް ކުރިއަށްދާނެ. މިއަދުގެ ހަރަކާތްތައް ނިންމާލުމަށް މި ހަމަޖެހިފަނީ ހަމަ ހަވާ އެރުވުމުގެ ކުޅިވަރުތަކާ އެކީގަ. މި އަޅުމެންނަށް ހަމަ މިރަށު ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި ދައްކާލާ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ކުރިއަށް މިހުރި ވަގުތުތަކުގަވެސް މި މައުލޫމާތުތައް މިރަށުގަ ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އާދެ، ހަމަ ޝާޒިޔާ މެދުވެރިކޮށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ މިއަދު ފާހަގަކުރުމަށްޓަކާ މި އުތީމުގަ ވަމުން އަންނަ ތައްޔާރީތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް. އުތީމުގަ މިއަދު މި ގައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާ ބޭއްވުމަށް ހަމަޖެހިފަ ވާއިރުގަ، ރަސްމީ ޖަލްސާ ބޭއްވުމަށް ހަމަޖެހިފަ ވާއިރުގަ މި ޖަލްސާއަށް ބައިވެރިވެވަޑައިގަންނަވާ މެހެމާނުންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި އުތީމު އޮތީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ކަން ހަމަ މި ޝާޒިޔާ ވެސް ދެންމެ ފާހަގަކޮށްފި. ކޮށްފަ. އޭގެ އިތުރުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވާއިރުގަ މިހާރު ހަމަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އުތީމަށް ކުރައްވާ ދަތުރުފުޅުގަ ފުރާވަޑައިގެންފަ. ހަމަ މި އެއަށްފަހުގަ ދެން ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގެންނެވުމާއެކު އުތީމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައް ކުރިއަށް ދާނެ. އަދި ހަމަ މީގެ އިތުރު ހަމަ މި ޖަލްސާއަށް ވަޑައިގެންނެވުމަށްޓަކާ އަދި އުތީމުގަ މި ކުރިއަށްދާ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެރަށަށް ވަޑައިގަންނަވާ އިއްޒަތްތެރީންނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނަން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އުތީމުގަ މި ދުވަސް ފާހަގަކުރަން މި ޖެހެނީ، މި ދުވަހެއް މި ފާހަގަ ކުރެވެނީ ވެސް އުތީމުގެ ރައްޔިތެއްގެ ސަބަބުން ކަމަށްވާތީވެ، ބޮޑުތަކުރުފާނަކީ އުތީމަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް. އަދި އޭގެ އިތުރުން ހަމަ މި އަލި ތަކުރުފާނާ ހަސަން ތަކުރުފާނަކީ ވެސް ހަމަ އުތީމަށް މި ނިސްބަތްވެވަޑައިގަންނަވާ ދެ ބޭފުޅުން. ހަސަން ތަކުރުފާން، މި މުޙައްމަދު ތަކުރުފާން ނުވަތަ ބޮޑުތަކުރުފާން އިސްކޮށް ހުންނަވައިގެން މި ކުރެއްވި އެ މަތިވެރި ޖިހާދުގެ ސަބަބުން ދިވެހި ޤައުމު ޕޯޗުގީޒުންގެ އަތްދަށުން ސަލާމަތްވެގެން މި ދިޔައީ. ޕޯޗުގީޒުންގެ އަތްދަށުގަ މި އޮތް ދުވަސްވަރަކީ މީ ރާއްޖެ ދެކުނު އެންމެ ހިތްދަތި، އެންމެ މި އަނދިރި ދުވަސްތައް ގޮތުގަ މި ތާރީޚު ދިރާސާ ކުރާ ފަރާތްތަކުން ވެސް ފާހަގަކުރަނީ. އެ ދުވަސްތަކުގަ ދިވެހިން އެ ކުރި މި ހިތްދަތި ތަޖުރިބާ ދުވަހަކުވެސް ދިވެހިން އިތުރަށް ކުރަން ބޭނުން ނުވާކަން މި ހަމަ މި ތާރީޚުގެ އެކި އެކި ފޮތްތަކުން ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެގޮތަށް މި މިހާތަނަށް ވެސް ހަމަ ދިވެހިންގެ މިނިވަންކަމަށް އެ އަސަރެއް ކޮށްފާނެ ފަދަ އެއްވެސް ކަމެއް މި ކުރިމަތިވެއްޖެ ހާލަތެއްގަ ދިވެހިން އަމިއްލައަށް ނުކުމެ އެ ކަމެއްގެ ދިފާއުގަ ދިވެހި ޤައުމާ މި ދިވެހި ޤައުމާ އަދި މީގެ އިތުރުން ދީނުގެ ދިފާއުގަ މި ނުކުންނަނީ. ދިވެހިން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މިފަދަ ކޮންމެ ހާލަތެއްގަ ވެސް ހަމަ މި ޤައުމުގެ ދިފާއުގަ އަދި މި އިސްލާމް ދީނުގެ ދިފާއުގަ އެއްބައިވަންތަކަމާއެކު ނުކުންނަކަން. އަޅުގަނޑުމެން ތިބޭކަށް ނުޖެހޭކަށް މި ވަކި ބަޔަކު އެ މަސައްކަތެއް ކުރޭތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރެވޭ ކަމުގަ ވާނަމަ، އެކަމުގެ ގާބިލިއްޔަތުކަން ހުރި ކަމުގަ ވާނަމަ، އެކަމަކަށް އިސްނަގައިގެން އަޅުގަނޑުމެން އެ މަސައްކަތްތައް ކުރަންޖެހޭ. އުތީމުގެ ރައްޔިތުންގެ ފަރާތުން ވެސް މިއަދު ތާރީޚު މި ބެލެހެއްޓުމުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މި މަންޒަރުތައް. އަޅުގަނޑުމެން ހަމަ މި ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯގަ މި އުތީމުގަ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ ތަފާތު އެކި މަންޒަރުތައް ވެސް ހަމަ ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by Ooredoo Maldives. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. ކަމްލަ ހާދަ ރީތިވެގެން. ދެން ހިނގާ ބާ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. އަޅޭ، އިންޓަރނެޓްގަ ވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާތަ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. އަދި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމަށް ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. މަމީ، ކޮއްކޮ ބޭނުން ބޮޑުވެގެން ޑޮކްޓަރަކަށް ވާން. އެކަމަކު މަމީ، ޑޮކްޓަރަކަށް ވާން ވަރަށް ބައިވަރު ލާރި ބޭނުންވާނެ ދޯ؟ ކޮއްކޮ، ކޮއްކޮ ބޭނުމިއްޔާ ޑޮކްޓަރަކަށް ވެސް ވެވިދާނެ. އުފަންވާ ދުވަހުން ފެށިގެން 8 އަހަރު ވަންދެން ޗައިލްޑް އެޑިއުކޭޝަން ޕްލޭން ނެގިދާނެ. އޭރުން 18 އަހަރު ވީމަ ދާންވީ ޑޮކްޓަރަކަށް ވެސް ވާން. އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރްޙަބާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އުރީދޫ ލިވް އަންލިމިޓެޑް. 1000 ރުފިޔާއިން މަތީގެ ސުޕަނެޓް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ހޯމް އެސެޓްސް އިންޝުއަރެންސް މުޅިން ހިލޭ. އަދި ކޮންމެ ސުޕަނެޓް ކަސްޓަމަރަކަށް ވެސް ސްމާޓް ހޯމް ޑިވައިސް ބަންޑްލް ހެޔޮ އަގުގަ ނެގުމުގެ ފުރުސަތު ވެސް. ބަންޑްލް ތެރޭގަ ސެކިއުރިޓީ ކެމެރާ، ސްމާޓް ޑޯބެލް އަދި ކްލައުޑް ސްޓޯރޭޖާއެކު ޒަރޫރީ ސްމާޓް ހޯމް ޑިވައިސްތައް ހިމެނޭނެ. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ގޭގެ ސާމާން އިންޝުއަރެންސް ވެސް ވީ، އަދި ޒަމާނީ ޑިވައިސްތަކާއެކު އަޕްގްރޭޑް ވެސް ވީ. 20 years together. Life's good. އުރީދޫ. ޤައުމާ މަގޭ ދީނާ މަގޭ އަމްނާ ނުކުޅެއްޗޭ. ތާރީޚު ބަލާ އެނގި ތިބެ ޣައްދާރު ނުވައްޗޭ. ޤައުމާ މަގޭ ދީނާ މަގޭ އަމްނާ ނުކުޅެއްޗޭ. ތާރީޚު ބަލާ އެނގި ތިބެ ޣައްދާރު ނުވައްޗޭ. ދޭނެ ދިވެހިން ޖާން ވާނެ ކެރި ޤުރުބާން. އީމާން ކަންމަތީ، އީމާން ކަންމަތީ. ޤައުމާ މަގޭ ދީނާ މަގޭ އަމްނާ ނުކުޅެއްޗޭ. ތަކްބީރުގެ އަޑު ފަނޑު ނުވެ ހުންނާނެ ގޮވާލާ. ތަޢުރީފު އިވޭނެ ގޮތުގަ ނަން ފަތުރާލާ. ދޭނެ ދިވެހިން ޖާން ވާނެ ކެރި ޤުރުބާން. އީމާން ކަންމަތީ، އީމާން ކަންމަތީ. ޤައުމާ މަގޭ ދީނާ މަގޭ އަމްނާ ނުކުޅެއްޗޭ. ތާރީޚު ބަލާ އެނގި ތިބެ ޣައްދާރު ނުވައްޗޭ. އާދެ، ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކޮންޓިނިއުޓީ ޝޯ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ އަޅުމެންގެ ފަޚުރުވެރި ޤައުމީ ދުވަހާ ގުޅިގެން އަޅުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ކޮންޓިނިއުޓީ ޝޯއެއް. ރާއްޖޭގެ ސަރަހައްދުތަކުގަ ހިނގަމުންދާ މި ދުވަހާ ގުޅިގެން ކުރިއަށްދާ އެކި ހަރަކާތްތަކާ ހާއްސަކޮށް އުތީމުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުމެން މި ކޮންޓިނިއުޓީ ޝޯގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. މިއަދު އަޅުމެން ހަމަ ޕީއެސްއެމް ނިއުސްގެ އެކި އެކި ގަޑިތަކުގަ ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ވެސް މި ދުވަހާ ގުޅުން ހުރި މުހިންމު ބައިތަކެއް ހިމެނޭއިރު އަޅުމެންގެ ޝޯގަ މި ނުވަތަ އަޅުމެންގެ ދުވަހުގެ އެހެންޏާ މި އޮންނަ އެކި އެކި ޕްރޮގްރާމްތައް ވެސް މިއަދު ހާއްސަ ކުރެވިފަ މި ވަނީ ޤައުމީ ދުވަހަށް. އަޅުމެންގެ ހަމަ ޓީމްގެ މި ފަޚުރުވެރި ބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދަވަނީ ވީހާވެސް ބޮޑަށް ޤައުމީ ދުވަހުގެ ކުލަ ތިބޭފުޅުންނާ ހަމައިން އެ ވާހަކަތައް ހަމަ އެންމެ ތާޒާ ކަމާއެކީ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކައި. ހަމަ ކުރިއަށް އަޅުމެންގެ ޕްރޮގްރާމްގަ ދެން މިއޮތީ ފަށަން މި ކޮންޓިނިއުޓީ ޝޯ އަޅުމެން ކުޑަ އިރުކޮޅަކަށް މެދުކަނޑާލާނީ މި ޝޯ ގެނެސްދިނުމަށްޓަކާ. އެހެންނަމަވެސް އެއަށްފަހު އަޅުމެން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ ބައްދަލު ކުރާނަން މި ޝޯގެ މި ތެރެއިން އުތީމުގަ މި ކުރިއަށް ގެންދާ ހާއްސަ ބައިތައް ގެނެސްދިނުމަށްޓަކާ. އެހެންނޫންތޯ؟ އާދެ، ހަމަ އުތީމުގަ މި ކުރިއަށްދާ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭ އިރުގަ، މި އުތީމުގަ މިއަދު މި ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާ ބޭއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަދި މި ޖަލްސާ އިތުރަށް ޚާއްޞަވެގެންދާ ދެ ސަބަބެއް އެބައޮތް. އެއީ މި ގައުމަށް ޚިދުމަތް ކުރުމުގެ ޝަރަފު މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އުތީމުގެ ރައްޔިތުންނަށް ދެއްވުމަށް ނިންމަވާފަ. މި ޝަރަފު ދެއްވާނީ މި ޖަލްސާގެ ތެރެއިން. މީގެ އިތުރުން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޤައުމީ ދުވަހުގަ މި ދެއްވާ ޚާއްޞަ އިނާމު މި މާލެއިން ބޭރުގެ އެހެން ރަށެއްގަ ފުރަތަމަ ފަހަރަށް ދިނުމަށް ވެސް ނިންމާފަ މިވަނީ މި ޖަލްސާގެ ތެރެއިން. އެހެންކަމުން އުތީމުގަ މި ކުރިއަށްދާ ޖަލްސާ ވަރަށް މި ތަފާތު ވެގެން އެބަދޭ ދެ ގޮތަކުން. އެހެންނު؟ ދެން މި ސަރަހައްދު މި ދުވަހަށް ބަލާކަމުގަ ވާނަމަ، މި ދުވަސް ޚާއްޞަވެގެން މިދަނީވެސް އުތީމުގެ ބޭފުޅުންނަށް. އެހެންވީމަ އުތީމުގަ މި ބޮޑުތަކުރުފާނު މި ކުރެއްވި މަތިވެރި ޖިހާދު، އެ ކަމަށް ފަޚުރުވެރިވާކަން މިއަދު ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދިން މަންޒަރުތަކުން ވެސް ހަމަ ފެނިގެން ދިޔަ. މިއަދުގެ މި ހަރަކާތްތައް ފެށިގެން މި ކުރިއަށް ދިޔައީ ހެނދުނު ދިދަނެގުމުގެ ރަސްމިއްޔާތުން. 6 ޖެހިއިރުގަ މި ދިދަނެގުމުގެ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން. އަދި ހަމަ މި ދައުލަތުގެ އިސް ބޭފުޅުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ ވާއިރުގަ ގައުމީ ދުވަހުގެ ޚާއްޞަ ދުޢާ ވެސް މިވަނީ މި ރަސްމިއްޔާތުގެ ތެރޭގަ ކޮށްފަ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ހަމަ ގައުމީ ދުވަސް ފެށުމުގެ ގޮތުން މި ހަރަކާތް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ދެން މި އެއަށް ފަހުގަ ތަފާތު އެކި ހަރަކާތްތައް އެކި ރަށްރަށުގަ ތަފާތު އެކި ގޮތްތަކަށް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ބޮޑަށް ހަމަ މި ދުވަހުގެ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތާ ދުވަހުގަ މިހާތަނަށް މި އެކި އެކި ފޮތްތަކުން، ތާރީޚީ ފޮތްތަކުން ފޮތްތަކުން އެނގެން އޮތް ގޮތުގަ ދުވަހުގެ މި ކަންކަން ހިނގާދިޔަ ގޮތްތައް އާ ޖީލުތަކަށް ކިޔާދިނުމަށްޓަކާ ތަފާތު އެކި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން މި ޕީއެސްއެމް ނިއުސުން ވެސް މަސައްކަތް ކުރަމުންދަނީ ތިބޭފުޅުންނާ ހިސާބަށް މި ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ އަދި ކުރިން ނޭނގޭ އެތައް ވާހަކަތަކެއް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ހަމަ މިރޭ އަޅުގަނޑުމެން ގައުމީ ދުވަހާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ޑޮކިއުމެންޓްރީ ވެސް ގެނެސްދޭނަން. މި ޑޮކިއުމެންޓްރީއަށް ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ޕީއެސްއެމް ނިއުސްގެ ޓީމުން ކޮށްފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގަ މި ގައުމީ ދުވަހާ ގުޅޭގޮތުން، ބޮޑުތަކުރުފާނާ ގުޅޭގޮތުން އުތީމާ މި ގައުމީ ދުވަހާ މި ގުޅުމާ ގުޅޭގޮތުން މީގެ ކުރިން ނޭނގޭ ގިނަ ވާހަކަތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ އެދުމެއް މި ޑޮކިއުމެންޓްރީ ބެލުމަށް އިންތިޒާރު ކުރެވުމަކީ ވެސް ހަމަ ގައުމުގެ ތާރީޚު ދެނެގަތުމަށް ބޭނުންވާ ފަރާތްތަކަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މި ޑޮކިއުމެންޓްރީގެ ޒަރީއާއިން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. އަދި ކުޑަކުދިންނަށް ވެސް މި އާ ޖީލުތަކަށް ވެސް މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ މި ވަރަށް މުހިއްމު ވަސީލަތެއްގެ ގޮތުގަ މި ޑޮކިއުމެންޓްރީ ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. ދެން ޤައުމީ ދުވަހަށް ބަލާއިރު، އެ ދުވަސް ފާހަގަކުރަން މި ދުވަހުގެ ޖަލްސާ ވަރަށް ހާއްސަ އެބަ ވެގެންދޭ. ޤައުމީ ދުވަސް ކުލަގަދަކޮށް އުތީމުގަ ފާހަގަކުރުމަށް މަސައްކަތް ކުރަމުން ދާއިރު، މި ޖަލްސާގަ ނުވަތަ މި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ޓަކާ ދިވެހިރާއްޖޭގެ ތިން ބާރުގެ ވެރިން މިވަގުތު ހަމަ އުތީމަށް ވަޑައިގަތުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅު ފައްޓަވާފައިވާއިރު، އަނެއް ދެ ބާރުގެ ވެރިން މިވަގުތު ވަނީ އެރަށަށް ވަޑައިގަތުމަށްޓަކާ ހަމަ އެބޭފުޅުން މަސައްކަތް ކުރައްވާ. މިގޮތުން އުއްތަމަ ފަނޑިޔާރާ އަދި ހަމައެކީގަ ރާއްޖޭގެ ދިވެހި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ވެސް ވަޑައިގަތުމަށްޓަކާ މި ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ މީގެ އިރުގަނޑެއް ކުރިން މިވަނީ އެމަނިކުފާނު އުތީމުގަ މި ބާއްވާ ހާއްސަ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ދަތުރުފުޅު ފައްޓަވާފަ. އެހެންކަމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތު ގެނެސްދެމުން ދާނަން. އަދި ހަމައެކީގަ ކުރިއަށް މިއޮތް އަޅުމެންގެ ފަށަން ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ޤައުމީ ދުވަހުގެ ހާއްސަ މައުލޫމާތުތަކެއް އަދި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދޭނެ ކަމަށް އުއްމީދުގަ މިހާހިސާބުން މި ކޮންޓިނިއުޓީ ޝޯ މިވަގުތަށް މެދުކަނޑާލާފަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ވަގުތުކޮޅަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ ބްރޯޓް ޓު ޔޫ.